और किसी को? एनीवन? ओके सर, थैंक यू। इंग्लिश और हिंदी, यस मैम, इंग्लिश और हिंदी। इंग्लिश और हिंदी। ओके मैम, तो हम ऐसा काम करेंगे आज, थोड़ा हिंदी में और थोड़ा तेलुगु में। अगर तेलुगु लोग चाहिए तो तेलुगु में, अदरवाइज हिंदी में हम कंटिन्यू करेंगे। ठीक है, ओके। तो आज का एक कॉन्शियस गैदरिंग का सेशन शुरू करने से पहले सभी लोग हाथ जोड़ लीजिए और टेक ए लॉन्ग एंड डीप ब्रेथ। हम परसेप्शन ब्रीथिंग से शुरू करेंगे और डिवाइन का और कार्तिक सर का ब्लेसिंग्स लेके कनेक्ट होके हम ब्लेसिंग्स लेके शुरू करेंगे। टेक ए लॉन्ग एंड डीप ब्रेथ। स्माइल ऑन योर फेस। मनी मन में आई एम सॉरी, प्लीज फॉरगिव मी, थैंक यू, आई लव यू। एक बार बोलने के बाद ब्रीथिंग करिए 3 टाइम्स। ब्रीथ इन बाय नॉस्टिल, ब्रीथ आउट बाय माउथ। थैंक यू। हो गया सभी का? धन्यवाद, थैंक यू मैम। आई एम सीइंग रेखा मैम, उन्होंने कैमरा ओपन किया, थैंक यू। ठीक है, क्योंकि मैं इसलिए पूछ रही थी, जो मैं जिससे बात कर रही हूँ तो के आई ऑल्सो सी देयर फेसेस, राइट? तो आपको समझ में आ रहा है या नहीं आ रहा है, आपकी फेस से एक्सप्रेशन से थोड़ा मैं बहुत समझ सकती हूँ। ठीक है, थैंक यू मैम वंस अगेन। तो आज हम एक स्टोरी से शुरू करेंगे। ठीक है, एक जेन मास्टर रहता है, तो ही इज वेरी फेमस। ओके, उस जो एरिया में ही इज वेरी फेमस। तो वैसे ही हम लोग सुनते हैं ना, इसके मतलब ही इज वेरी फेमस मास्टर, वहां पे जाएंगे यहाँ जाएंगे बोल के। तो उन्होंने भी ऐसा जेन मास्टर के बारे में सुना है। ठीक है, और सुनने के बाद वो वहां पे गया है उनको मिलने के लिए। जैसा हम जाते हैं ना अभी, परसेप्शनल हीलिंग क्या है, ठीक है, या सर रेमेडीज डालते हैं मेटाफिजिकल या एस्ट्रो का। सो उसको देख के हमें लगेगा क्योंकि हमको भी ज्वाइन करनी है, व्हाट इज परसेप्शनल हीलिंग, राइट, व्हाट इज एस्ट्रो मेडिसन। लाइक वैसा ही वो बंदे ने भी गया उस प्रांत पे। ठीक है, वो वहां पे एक कुटीर था, बहुत सिंपल सीधा साधा था वो प्लेस। तो वो गया, जाने के बाद उसने वहां पे कोई नहीं थे, बस वेरी सुनसान, बहुत ही पीसफुल भी था वहां पे। तो गए वो, जाने के बाद वहां पे एक माली काम करते हुए मिलता है उसे। तो उसके पास जाता है, जाकर ही फील्स दैट, उनको लगेगा इतना जेन मास्टर के बारे में मैंने इतना सारा सुना है तो उनके लिए बहुत भीड़ होगा, ये होगा, पूरा उनका माइंड में परसेप्शन लेके ही चला जाता है, राइट? तो वो जाके माली से पूछता है, मुझे ना यहाँ का जो मास्टर है उनसे मिलना है। तो माली कहता है, सर आप जाके वो कुटीर में बैठिए, थोड़ी देर में आ जाएंगे। चलो वो बोल के ये सोचेगा और वे सोचेगा, या तो कुछ भीड़ भी नहीं है, कोई लोग भी नहीं है, मैं मुझे ये क्या सिखाएगा, मैंने सोचा इतना बड़ा एनलाइटेंड मास्टर है तो लोग भीड़ रहेंगे, इतना लोग ये रहेंगे, ये तो बहुत सिंपल सा है। तो उसका माइंड में ऐसी ही थॉट्स आते रहते हैं। लाइक बिफोर हम जब परसेप्शन हीलिंग जब सुनने का चाहते हैं, सुनना चाहते हैं, तो हम महसूस करेंगे ना, ये कार्तिक सर कौन है, ये परसेप्शन हीलिंग क्या है, वी डोंट नो एनीथिंग, राइट? उससे ये परसेप्शन हीलिंग से ना हमारा कैसा मतलब रोगों को ठीक कर सकते, और फैमिली को कैसा संभाल सकते, अपना फियर्स को हम कैसा रिमूव कर सकते, लाइक वो भी वहां जाके बैठकर वैसा सोचता ही रहता है, राइट? जैसा हम अभी ऑनलाइन में देख रहे हैं, राइट? ये मैडम अभी क्या बोलेगी, इसमें क्या रहेगा, तो ये सब कुछ चलता रहता है सभी को। तो थोड़ी देर के बाद एक मास्टर, एक आदमी आता है, आदमी आके वहां पे सीट पर बैठता है, बैठते हैं, पूछता है, अच्छा बताइए, आप नमस्ते, आप कहाँ से आए? तो बोलता है, आप? मैंने बोला आपको नहीं, मतलब ही इज ए माली, जो उनसे मिले थे माली, वो ही आके वहां स्थान पे बैठ। तो उसने पूछता है, मैं मास्टर से मिलना चाहती हूँ।
तो उन्होंने कहा नहीं मैं ही मास्टर हूँ, आपका कौन क्वेश्चन, कौन सा क्वेश्चन है आप मुझे पूछ सकते हो। तो मालिक कहता है, मतलब वो आदमी कहता है, मैंने सोचा आपके बारे में, आपने तो इतना एनलाइटेंड पर्सन हो, ये हो वो हो बोल के, आप तो गार्डनिंग कर रहे हो, आप गड्ढे खोद रहे हो, मट्टी को इधर उधर डाल रहे हो, पौधा आपको प्लांट कर रहे हो, आप ये सब कुछ क्यों क्यों कर रहे हो। तो आप, मुझे एक शंका आ रहा है, आप एनलाइटेंड पहले आप क्या करते थे और एनलाइटेंड के बाद आप क्या कर रहे हो। तो वो मास्टर बोलता है, मैं एनलाइटेंड पहले, अब बहुत गौर से सुनिए, मैं एनलाइटेंड पहले मैं ऐसा करता था, मतलब खाना खाता था, सुबह उठता था, अपना पूरा कार्यक्रम करता था, ओके, मैं खाना खाता था और जाके मैं थोड़ा नेचर में स्पेंड करता था और मैं यही मालिक का काम करता था। और आफ्टर मैं इसके बाद एनलाइटनमेंट के बाद भी मैं वही सेम करता हूँ, खाना उठता हूँ, खाना खाता हूँ, वॉक करता हूँ नेचर में और मालिक का भी काम करता हूँ। तो उसने कहा, इसमें कोई बड़ी बात क्या है, फिर पहले भी आप वही करते थे, अभी भी आप वही कर रहे हो। ओके मैम, నేను తెలుగులో కూడా మీకు ఎక్స్ప్లెయిన్ చేస్తాను. वो वही कर रहे हो आप, तो क्या फर्क है इसमें और उसमें। तो वो मास्टर कहता है, इससे पहले मैं विदाउट अवेयरनेस, विदाउट कॉन्शियस से करती थी, उसके बाद मैं आई एम विद कॉन्शियस, मैं क्या कर रही हूँ कॉन्शियस के साथ, अवेयरनेस के साथ कर रही हूँ, कर रहा हूँ बोल के वो मास्टर उसको सजेस्ट करता है। सेम थिंग, हम भी परसेप्शन हीलिंग में आने से पहले हमारा लाइफ कैसा था, हमारे मतलब दिमाग में कितना नेगेटिव्स आते थे और कितना हम फेस करते थे फैमिली के इश्यूज या हेल्थ के इश्यूज या खुद के कॉन्फ्लिक्ट का इश्यूज, क्योंकि दिमाग एक जगह पे टिकता नहीं है और उसमें नेगेटिव थॉट्स ही आता है। तो हमको भी लगता है ना, ये क्यों सुनना चाहिए, ये क्यों करना चाहिए, उससे मुझे क्या मिलेगा। तो आज हम इसके बारे में चर्चा करेंगे, ठीक है। सभी को समझ में आया ये स्टोरी, चैट यस, वी विल गो नेक्स्ट, हम करेंगे। किसी लोगों को तेलुगु में चाहिए, हेलो ఎవరికైనా తెలుగులో చెప్పమంటారా అండి? ఓకే, థ్యాంక్ యూ మ్యామ్, రైట్. ఓకే, ఆజ్ కౌన్ వాలంటీర్ బన్నా చాతే, మత్లబ్ కుచ్ కుచ్. ఓకే సార్, వెంకట్ సార్ నేను చెప్తాను మళ్ళీ. ఏంటంటే, ఒక ఆయన ఒక మాస్టర్ గురించి వింటాడు సార్, ఆయన పేరు జెన్ మాస్టర్. ఓకే, వింటారు, విన్న తర్వాత ఏంటి అని అంటే, ఆయన అనుకుంటాడు ఆ పర్సన్, నేను వెళ్ళి ఆ మాస్టర్ని కలవాలి, సో నా లైఫ్లో ఇవి ఇవి ఉన్నాయి, నేను ఇవి అచీవ్ చేయాలి అని అనేసి వెళ్తాడు. వెళ్ళి ఆ ప్లేస్కి వెళ్ళి అడుగుతాడు, అడిగి ఇక్కడ ఆ ప్లేస్కి వెళ్తాడు. వెళ్తే అది చాలా సింపుల్గా, చాలా ఇదిగా ఉంటుంది, ఒక కుటీరం ఉంటుంది, ఎవరు క్రౌడ్ ఉండదు. ఆయన ఆలోచిస్తాడు, ఎన్లైటెన్ మాస్టర్ అంటే ఎంతో క్రౌడ్ ఉండొచ్చు, చాలా మంది ఉండొచ్చు అని అనేసి. థ్యాంక్ యూ మ్యామ్, చాలా ఇది ఉండొచ్చు అని అనేసి అనుకుంటాడు. అయితే ఆ మనిషి వెళ్తాడు, అక్కడ వెళ్ళి అయితే అక్కడ ఎవ్వరూ ఉండరు, ఏంటి ఇక్కడ ఎవ్వరూ లేదు, నేను కరెక్ట్ ప్లేస్కే వచ్చానా, కరెక్ట్ దానికి నేను ఇదవుతున్నానా అని ఆయన ఫీల్ అవుతాడు. అక్కడే ఒక ఆయన తోటమాలి పని చేస్తుంటాడు, ఆయన దగ్గరికి వెళ్ళి ఇది ఈ జన్మాస్టర్ దేనా అని అంటే, అవునండి అని అంటారు. ఆయన ఎక్కడ ఉన్నాడు, ఆయన కలవాలి అని అంటారు. అంటే ఆయన లోపల ఉన్నాడు సార్, మీరు వెళ్ళి కూర్చోండి అని చెప్తారు. వెళ్ళి కూర్చుంటాడు. కూర్చున్న తర్వాత ఆయన ఏమేమి ఆలోచిస్తుంటారంటే, మనం బిఫోర్ పర్సెప్షన్ హీలింగ్ స్టార్ట్ అవ్వకముందు, ఫర్ ఎగ్జాంపుల్ నేనే ఉన్నాను సార్, పర్సెప్షన్ హీలింగ్స్ నుంచి ఇలా హెల్త్ బాగవుతుంది, రిలేషన్స్ బాగవుతుంది, ప్రాస్పెరిటీ పెరుగుతుంది అంటే, నేను ఆ జల్దీపంతోనా, ఈ పర్సెప్షన్ హీలింగ్తోనా ఎక్కడా వెళ్ళేది, దట్టు కార్తిక్ గుప్తా అని ఉంది పేరు, డాక్టర్ కార్తిక్ గుప్తా, ఇదేంటి, ఇది ఎప్పుడూ వెళ్ళేది, ఎక్కడా ఇది చేయలేదు, ఇవన్నీ ఎలా పాసిబుల్ అవుతాయి, ఒక్క దీపంతోనా, ఒక ఈ హీలింగ్తోనా చేస్తే అందరూ అదే ఫాలో అయ్యేవాళ్ళు కదా. ఇక్కడ చూస్తేనేమో మన సార్ కూడా ఎలా ఉంటాడు, వెరీ సింపుల్ గా ఉంటాడు, ఎప్పుడు స్మైలింగ్ లో ఉంటాడు సార్. ఒక లెవెల్ అంటే అలా మెయింటైన్ చేయాలి అలా అన్నది ఏది ఉండదు, హీ సో సింపుల్. సార్ని చూడగానే ఫస్ట్ ఈయననా అని అనిపించింది నాకు, బట్ దెన్ మనం అక్కడ కూర్చొని వెళ్ళిన తర్వాత మనకు అర్థం అవుతుంది కదా,
ओके मैम वी विल कंटिन्यू अने अड़े तरह आये अड़ता लपल्ली कुटीर में कुर्ची अच्छा कसेप तरह ईनने एवरते मशि तोट माली तो माटाड़ता आये वो चीर कुर्चुटा गुरुगार चीर कुर्चनी चपंडी मेकाली अंत आये अड़ता नीन मिम्मल मास्टर ने अड़का तोट माली कदा आस्टर नैने అన్నడం వల్ల అవునా మీరేంటి మరి ఇంత సింపుల్ గా ఇక్కడ ఎవరు ప్రౌడ్ లేరు ఏమీ లేదు ఓకే మీరు ఏం చేస్తున్నారు మరి అంటే బిఫోర్ ఎన్లైటెండ్ కి నేను మీ గురించి చాలా గొప్ప గొప్పలు విన్నాను మీ దగ్గర నేను ఏదైనా నేర్చుకుందామని వచ్చాను అని అంటే చెప్పండి అంట సో మీ దగ్గర నేను ఏం నేర్చుకోవాలి అనుకుంటున్నాను అంటే దానికంటే ముందు నేను మిమ్మల్ని అడుగుతాను మీరు ముందు ఏం చేసేవారు తర్వాత ఏం చేస్తున్నారు ఆయన చెప్తా నేను మార్నింగ్ లేస్తాను మార్నింగ్ లేచి నేను నా కాలే కుర్తాలన్నీ తీసుకొని వాక్ చేసి వెళ్ళి నేను ఇదవుతాను అని చెప్పి నేను గార్డెనింగ్ కూడా చేస్తాను ఎన్లైటైన్మెంట్ తర్వాత ఏం చేశారు అని అంటే ఎన్లైటైన్మెంట్ తర్వాత కూడా నేను లేస్తాను సేమ్ నా కాలకృత్యాలు తీసుకుంటాను నేచర్లో స్పెండ్ చేస్తాను నేను తోటమాలి పనిచేస్తాను అంటే ఆయన అడుగుతాడు దీనికి మరి బిఫోర్కి ఆఫ్టర్కి డిఫరెన్స్ ఏంటి అని అడుగుతాడు అడిగితే అప్పుడు ఆయన చెప్తాడు మాస్టర్ బిఫోర్ నేను అంత అవేర్నెస్ తో అంత అంటారు ఇరుకతో నేను చేయలేదు పనులు బట్ ఇప్పుడు నేను అవేర్నెస్ తో నా కాన్షియస్ తో అన్ని వర్క్స్ చేస్తున్నాను లైక్ ఇప్పుడు మనము పర్సెప్షనల్ హీలింగ్ లో కూడా మనము ఈ పర్సెప్షనల్ హీలింగ్స్ నుంచి ఈ మెథడ్స్ నుంచి సక్రెడ్ మెడిసిన్ ఏ కానీ పర్సెప్షనల్ హీలింగే కానీ డిఫరెంట్ డిఫరెంట్ థెరపీస్ ఫ్లవర్ థెరపీ ఉంది వీటిని నేర్చుకోవడం వల్ల మనకి ఏంటంటే లైఫ్ ని మనం ఎంత బెటర్మెంట్ గా ముందుకు తీసుకెళ్లొచ్చు మన లైఫ్ లో ఏది వచ్చినా కూడా మనం దాన్ని ఎలా డీల్ చేయగలుగుతామో అన్నది మనం దీని నుంచి నేర్చుకుంటాం రైట్ సార్ ఓకే సో ఆజ్ కా కౌన్ బనేగా కరోడ్పతి నై ఆజ్ కా కౌన్ బనేగా వాలంటీర్ జల్దీ సే ఫటాఫట్ yes కహియే हेलो रेखा मैम यस मैम या मैं नया पार्टिसिपेंट्स को मैं आपको पहली बार शायद मैं पहली बार देख रही हूँ तो या फॉर द फर्स्ट टाइम ओके मैम थैंक यू मैम आपने वॉलंटियर बनने का साहस किया ओके राइट ओके आपका माइक ओपन करिए और आप कहाँ से हैं आपको कैसा पता चला ठीक है और आप क्या जानते हैं इसके बारे में परसेप्शन हीलिंग के बारे में या कैसे आपको पता चला आपका म्यूट हो गया मैम फिर से रेखा मैम आपका म्यूट हो गया सॉरी I don't know much about perceptual healing, but yes. I am in the Karthik sir's group on Telegram. Okay. And I'm from Bombay. Okay. Bombay. What else you want to know? कैसा जानते हैं मैं मतलब perceptual healing के बारे में आप कैसा जानते हो कैसा contact में आए? मैं like I know that much that your thought makes lot of action on your like whatever you think it gives direction to the action okay so in which direction you are thinking that vibration helps you or guide you or change your mode of thinking your action that much only ma'am okay so aap aapka ma'am aap kya karti ho aapka matlab occupation yeah so basically I am an acupuncturist and a neurotherapist oh great ma'am great thank you and yeah. a mother oh yeah yes mother hone ke baad hi humko na ye sara cheez mein bahut interest aata true because mera bachcha hone ke baad bhi mujhe na health ke bare mein ya kya khana khilane se kya hota hai
उसका हेल्थ को ठीक कैसा किया। और सच में कहूँ आफ्टर 23 इयर्स आई मेट कार्तिक, मतलब अभी मेरे बच्चे को 23 इयर्स है, तो मैं 3 साल से हूँ कार्तिक सर के ग्रुप में। 20 इयर्स इट वॉज लाइक फॉर मी इट्स ए सर्चिंग, क्योंकि मुझे मेडिसिन लेना पसंद नहीं रहता था ज्यादा मेडिसिन, और मैं नेचुरल वे से जाना चाहती थी। मगर मुझे मतलब ठीक है, मैं मेडिटेशन थेरेपिस्ट हूँ, ठीक है, मेडिटेशन से सब कुछ तो ठीक नहीं होता, राइट? तो खाने के बारे में वो क्लास अटेंड करो, ये क्लास अटेंड करो, क्योंकि बच्चे के लिए हेल्थ के लिए क्या अच्छा है, ये सब हम ढूंढते रहते, राइट? ओके मैम, सेम थिंग गोज विद यू, लाइक आई हैव आल्सो 23 ईयर ओल्ड सन. Okay. And my journey started because of him only, because he was autistic. His speech and all milestones were delayed. So basically, okay, I don't wanted to give him a single medicine, and okay, I don't wanted to make him zombie by giving the allopathy medicine. So yes, I turned into this stream. So I always say thank you to him, because of him, I'm yeah, in a like I can say it's a divine. Any therapy I can say which is not going on the medicine path and something which naturally you can heal yourself. Yes. So I always say blessed to him, and because of him I'm in this process. Yes ma'am, absolutely you are true. And मैं ये कह सकती हूँ बिल्कुल मतलब अच्छी धावा से, आप सही जगह पे है, सही जगह पे है, सही मानने में ना, ये कोर्स को सीखना और उसको फॉलो करना बहुत ही मतलब पता नहीं हमका किस जन्म का ये पुण्य मिल रहा है। वी आर कनेक्टिंग टू हिम एंड हिज मेथड्स, परसेप्शन हीलिंग मेथड्स, ये सब कुछ तो सर तो कभी वही कहते हैं, डिवाइन इज सेंडिंग, यस डिवाइन सेंड फॉर हिम फॉर अस, सर को कनेक्ट किया है, ट्रू, यस मैम, राइट। तो आपने मतलब फर्स्ट लेवल का या किस लेवल का क्लासेस किया है मैम? फॉर परसेप्शनल हीलिंग? हाँ जी। नो, आई हैव नॉट डन एनीथिंग, दिस इज फॉर द फर्स्ट टाइम आई एम अटेंडिंग। ओके ओके मैम, नो प्रॉब्लम, रिकॉर्डिंग्स भी मिलेगा शायद नेक्स्ट ये मंथ में, और ये मंथ में भी रहेगा, तो आपको रिकॉर्डिंग्स में भी भेज सकते हो, आप सुन सकते हो रिकॉर्डिंग को, और जो भी क्वेश्चन है आप उस, ठीक है मैम? यस ओके, थैंक यू मैम, तो थैंक यू मैम, थैंक यू, बट यू आर नॉट लुकिंग एज इफ यू आर 23 इयर्स ओल्ड किड मदर। आई एम क्लोज टू 50 नाउ। ओह, इसे संतूर से भी ज्यादा है मैम, संतूर लग सब कुछ दे सकते हैं ऐड आपके लिए। नो मैम, नो, इट्स बिकॉज़ वी आर अवे फ्रॉम द मेडिसिंस, सो वी आर लाइक दिस। यस मैम, एंड यू आर इन राइट ट्रैक। Yes. We all are right, right. Okay, ma'am? Yes, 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 ma'am. Thank you, ma'am. Yeah, yeah. Thank you so much. Sabhi log Rekha ma'am ke liye dhanyavad dijiye. Say thanks to Rekha ma'am. Aur koi aaj ka volunteer banna chahte hai? Naya logon ke liye hai ye. Hello. वेंकट लक्ष्मी मैम, थैंक यू सर, थैंक यू पल्लवी मैम, हेलो, रमीजा मैम, रमीजा आई डोंट नो, आप में से किसी लोग वॉलंटियर बनना चाहते हो? మీలో ఎవరైనా వాలంటీర్ గా జాయిన్ అవ్వాలనుకుంటున్నారా అండి? గుడ్ ఈవినింగ్ మ్యామ్, మీది ఆఫ్ ఉంది, మీ మైక్ ఆఫ్ ఉంది రమాదేవి మ్యామ్. ఓకే, హాయ్ మేడం, గుడ్ ఈవినింగ్ మ్యామ్, గుడ్ ఈవినింగ్, ఎలా ఉన్నారు? సూపర్ సూపర్ సూపర్, అంటే గురువు ఆశీర్వాదం ఉంటే బాగుంటాం కదా. Yes, yes, ma'am. Ma'am, కిసి కో హిందీ తెలుగు సమజ్ మే నహీ ఆయా తో ఐ విల్ ఎక్స్ప్లెయిన్ హిందీ ఆల్సో. ఓకే, యా, yes ma'am, ఐ కెన్ అండర్స్టాండ్ ఆల్ త్రీ లాంగ్వేజెస్. మీకు, మీరు ఆల్ రౌండర్ మ్యామ్,
ఓకే మనం వెళ్ళిపోదాం హిందీలో కూడా వెళ్ళిపోదాం సో యు ఆర్ రెడీ టు వాలంటీర్ మ్యామ్ టుడే దేనికి మాట్లాడాలి చెప్పండి హా మీకు పర్సెప్షనల్ హీలింగ్ నుంచి ఆప్కు పర్సెప్షనల్ హీలింగ్ సే ఆప్ కిత్నే సాల్ సే హో ఆర్ క్యా క్యా ఫైదా మిలా హై ఆప్కో ఉస్కె బారే మే ఫస్ట్ లెవెల్ పే క్యా క్యా రహతా హై వి విల్ మత్లబ్ బహుత్ షార్ట్లీ బ్రీఫ్లీ హమ్ యే ఎక్స్ప్లెయిన్ కరెంగే आप कितने साल से हो कहाँ से हो ठीक है आपसे इससे क्या फायदा मिला है ओके माय नेम इज रमा देवी चलसानी आई थिंक इट इज अराउंड कोविड टाइम 3 इयर्स अवर्चु नाकु प्रतिभा मैडम ना परिचय चेसिंदी बिकॉज शी तन के एला तेलुसो तेलियदु नाकु टेलीग्राम तेलियदु सो तन परिचय चेसि मी बाबुल की अवसरम अन्नारु कदा माय ग्रैंड चिल्ड्रन ऑटिज्म So she told, "Oh, this is a good help for you." Atla nin din lo kochano. Asal perception ante emna kadam oledu. Second ante I was ante anni mundugar stories chadutunnanu. Aa stories valla konni chaala ardhamaini. Then I got into all the trainings because guru leni vidya guddu vidya. Andukani si I wanted to know everything clearly because nen 73 years. So kani inta asal em teliyadu kada. I had to accept that self, I don't know anything appudu nechukogalamu less I don't know anything purely anduvalla nenu chustunna naaku access avale saru etla elaga tirutharu ko teliyaledu naaku but then I understood something there is something cue field meditation there is perception healing adi ardham chesukodam kuda chaala kashtam ayindi endukante I used to tap tarvata you know I used to get a lot of sweating kuda vachedi something undedi maybe ne correct cheyaled anukundani but anyway I got through that process I took all the trainings first training second time astro flora class so everything iskunna so I'm also correcting my sugar levels ee process lo most anitikante ekku entante indulo chaala peacefulness undi ante manam evariki haani cheyamo andari em teeskomo Even divine is only blessing us, and even the Kartis are also blessing us. Everyone is blessing soul. Even you all blessing me. So that's how I got into this classes. One time peacefulness achindi, naaku sugarless control achindi, and trouble time lo Shashi madam helped me so much. She is like a I don't know whether daughter naalo, either guru naalo, friend naalo, telidu. Amma laga amma matlaade varu. Lepothe I would not even naaku. కార్తీక్ సార్ కూడా యాక్సెస్ అయ్యేవారు కాదు వితౌట్ హర్ ఐ వుంట్ అవుట్ ఆన్ ఎనీథింగ్ సో ఐ థింక్ మై ఫస్ట్ ప్రణామ్స్ టు ఈవెన్ శశి మేడం దెన్ ఐ డెంట్ లీవ్ ఎనీ ఛాన్స్ టు మీట్ సార్ చిన్న గ్యాదరింగ్ అయినా సరే అన్ని క్లాసులు పక్కన పెట్టేసి వచ్చేదాన్ని యాక్చువల్లీ నాకు మార్నింగ్ 4 o'clock నుంచి ఈవినింగ్ 9 o'clock 24 hours బిజీ అనే నేను కౌన్సిలింగ్ చేస్తూ ఉంటాను ఇంకేదో చేస్తుంటాను న్యూట్రిషన్ వే హెల్ప్ చేస్తా అన్నమాట లోకల్ లెవెల్లో మెంటల్ లెవెల్లో కాదు సో దిస్ వన్ హెల్ప్ మీ 65% మెంటల్ పర్సెప్షన్ వల్ల ఆయన చెప్పిన విధానంలో నాకు తేడా ది వే ఐ స్టార్ట్ లుకింగ్ అట్ థింగ్స్ ఇస్ డిఫరెంట్ అన్నమాట సో లాట్ ఆఫ్ పీస్ఫుల్నెస్ అండ్ ఐ కుడ్ అట్లీస్ట్ ప్యూ ఫీల్ టు మై డాటర్ తను కూడా ఇప్పుడు ప్రొడక్ట్స్ వాడుతున్నారు షీ గెటింగ్ రిజల్ట్స్ ఐ కుడ్ సెండ్ మై సన్ ఆల్సో మై గ్రాండ్ సన్ ఆల్సో సమ్ You know some remedies. So I'm praying that it will help him. And every class I'm into it because knowledge kosam cheyaranu. Plus I am using myself personally all the things. I believe in using and experiencing. Then try to direct some people. Adi kuda itla ante nenu gift iste ganaka nenu sari medicines e okato rendu ista. Super. Avara istanu. Adi like vaalla gift anamata. అమ్మని భయపడుతున్నారు కదా సార్ దిస్ ఇస్ ది గిఫ్ట్ సో అది డొనేషన్ అనుకోవచ్చు ఇంకేదైనా అనుకోవచ్చు అంటే మెయిన్లీ థింగ్ ఫీల్ ఫెల్ ఫార్ములా నచ్చింది చాలా ప్రొడక్ట్స్ వాడాను అంటే కర్మ హీలింగ్ వాడాను ఈవిల్ డెడ్ వాడాను ప్రాస్పర్టీను అది కూడా అందుకట్ వాంట్ టు సీ అండర్స్టాండ్ హౌ ఇట్ వర్క్స్ అభయ వాడాను మా గ్రాండ్ సన్ కి ఇచ్చాను సూపర్ లెర్నింగ్ రెమెడీను అభయ ఇచ్చాను సో లైక్ దట్ ఐ స్టార్ట్ గివ్ మై మదర్ ఐ గేవ్ And everyone has got some benefit, you know. But okay. I am not a person who can diagnose will kide ivalani. Even though every day, at least weekly, 4 days,
సార్ క్లాసెస్ 9 టు 11 నేను దాంట్లోనే ఉంటా మ్యామ్ మీరు హిందీలో మాట్లాడగలుగుతారు కదా కెన్ యు హా సో కెన్ ఐ స్పీక్ ఇన్ హిందీ yes so main isme 3 saal se hu and yeah. Ma'am meeku perception sorry meeku perception healing first level lo okay meeku ela experience anpichindi and any methods unnai oka manam oka 1 minute lo idi close cheskoni malli next daniki veldam okay ma'am Personal the healing lo I know the tapping methods too, then Q field methods too, then the eight walking and breathing pattern levels ante cheppalenu gaane I do all together okay ante first level lo जो बाकी लोग हैं वो लोग आप लोग चैट कर मतलब चैट में फर्स्ट लेवल पे क्या क्या मेथड्स हम फॉलो करते हैं यू कैन चैट एवरीवन आप लोग चैट में चैट कर सकते हो मैसेज कर सकते हो जल्दी पम तो रोज लगाती हूँ जल्दी पम इज फर्स्ट थिंग ओके जल्दी पम एंड क्यू फील मेडिटेशन सेकेंड वन इज ओके देन फ्लावर मेरे रेमेडीज यूज चेस्तुन्नार फ्लावर रेमेडीज राइट okay yeah. Personal breathing okay time is tapping time is tapping I thought in the tapping methods only it said okay okay fine structure water structure water is also into okay I use it regularly yes but indulo cheppalani ardham avaledu okay okay so first level lo manam basic ga 6 methods ni hum log first level pe 6 methods ko follow karte right मैम आई एम आस्किंग यू अबाउट अभया एक्सपीरियंस क्या है आप किस किस को देते हो अभया तो अभया के बारे में बात अभया के अभया मेरे लिए फर्स्ट व्हाट टू से ने संतंगा आई मीन माय सेल्फ आई डोंट डिस्क्लोज टू एनीबॉडी अनलेस इफ इट इज अ प्लेजर आई डिस्क्लोज इफ आई गॉट सम प्रॉब्लम आई नेवर टॉक टू एनीबॉडी बिकॉज I want to avoid that problem. Yes. So, andukani this Abhaya made me strength to speak out if I need to speak out. So, okay. First I used it, and that has got lot of sir gave a lot of information for exams, so for you know facing people, different things. So, that 20 things I sent to different people also in my office. One or two people I give Abhaya. That is, she is also facing to talk people. Okay. So my experience is when I use it, I'm very confident. I can talk to anybody, any level. Okay. Very good, ma'am. अबे मैं use करने के बाद ही दिया. जो भी even karma healing I use किया किसी को देने से ऐसा काम होता है बोल के देते. अगर मैं use नहीं करने से मैं कुछ बता नहीं सकते. Yes, ma'am. Are you? I'm use experience करो फिर experience दो. हाँ. मम्मी को use किया मेरे लिए use किया फिर I started using. Even Serrato, Larch, Hornbeam, everything I use. Mostly I use. Okay. Regularly I'm using now so that I understand better. Okay, ma'am. So Abhaya, thank you, ma'am. Thank you so much. सभी लोग रामा मैम को thanks दीजिए. उन्होंने अपना कीमती वक्त निकाला और she shared everything with us about pH methods and Abhaya pills and different pills. ओके उन मैडम 73 मैम आपका एज यस यस ओके 73 इयर्स एज में भी मैम का इतना लर्निंग मतलब सीख नया चीज सीखने को बहुत ही इंटरेस्ट कर रही है मैम राइट शी इज ए मेरे ख्याल से शी इज ए डाइटिशियन इज इट मैम न्यूट्रिशन थेरेपिस्ट आई एम अ काउंसलर आई एम नॉट अ प्रोफेशनल डाइटिशियन बट आई गैदर इंफॉर्मेशन लाइक द वे सर सेज ना समझेगा सीखेगा यूज करेगा किसी को मदद करेगा आई एम ओनली यू नो वॉइस से आयुष करते वॉइस से आयुष करता मतलब आपसे मैं सीखेगा उसको आयुष देते वॉइस से आयुष देते दैट्स इट जी जी मैम दैट्स व्हाई आई कैनॉट मिस सर का वन क्लास भी हम छोड़ नहीं सकते आप लोग से मुलाकात हमको भगवान का कृपा है यस मैम वो तो मतलब शायद मैं अगर कुछ मिस किया
मोस्टली मैं मिस तो नहीं करती हूँ, अगर मैंने मिस किया तो कुकिंग करते समय या तो मैं सोने से पहले ओके या तो मैं कभी भी घर में कौन सा भी काम कर रही हूँ या नहीं कर रही हूँ ओके मुझे अभी भी ना अजीब सा लग रहा है, आई एम फीलिंग लाइक मेरा नेगेटिव थॉट्स बढ़ रही है, आई विल इमीडिएटली स्टार्ट सर का कुछ भी क्लास मैं ऑन करती हूँ, कौन सा भी मतलब ठीक है, मैं ऑन करके मैं वो सुनती रहती हूँ, उससे मुझे ना इतना मतलब पॉजिटिव वाइब्रेशंस और मेरा माइंड का ना इमीडिएटली वो शिफ्ट हो जाता है, राइट। तो ये एक्सपीरियंस मेरा एक का नहीं है, सभी लोगों का एक्सपीरियंस है ओके। अभी मैं अवैया के पील के बारे में बात करेंगे, थैंक यू रमादेव मैम वंस अगेन। अवैया पील के बारे में बात करेंगे, अवैया ऐसा मतलब फ्लावर रेमेडी है, उसमें सर ने मतलब कॉम्बिनेशन किया है फियर्स के बारे में। अभी हम देख लीजिए, मुझे आज मुझे लाइक बाहर जाना है राइट, इससे पहले मैं कभी भी बाहर जा रही हूँ या कुछ लगेज पैक करनी है तो आई यूज टू एजिटेट, लास्ट मोमेंट तक मैं उसको पोस्टपोन, हाँ ये करना है बोल के माइंड में है मगर एंडिंग तक मैं ऐसी ही हाँ मुझे करना है वो कंप्लीट नहीं करती राइट। और फियर ऑफ एग्जाम्स के लिए यूज कर सकते हम, और इंटरव्यू के लिए या बाइक राइडिंग के लिए, कार राइडिंग या जॉब इंटरव्यूज के लिए कुछ भी नहीं, मगर कुछ लोग सोचेंगे मैं अभी तो हाउसवाइफ ही हूँ राइट, तो मुझे कुछ लोगों को लगेगा मैं हाउसवाइफ हूँ मुझे तो कुछ जरूरत नहीं है, मगर फिर भी ना हमको ये लगेगा मन में कुछ भी फियर है ठीक है, उस फियर को निकालने के लिए हम अभया यूज कर सकते। लाइक सर ने आज पोस्ट भी किया था मेटाफिजिकल ग्रुप में, जो नया शादी करते हैं राइट, गर्ल या बॉय हो मगर वाइफ कैसा मतलब ससुराल कैसा रहता है ओके, फिर वहां पे माहौल में एडजस्ट कर पा सकती हूँ या नहीं कर सकती हूँ, उसके लिए भी यूज कर सकते हैं। और इसमें पूरा जो भी फियर्स है, फियर्स मतलब अभया ही इसमें ही आपको समझ में आ जाता है उस नाम से ही, भय को निर्भय करना अभया राइट, जो भी फियर्स है हम लोग अभया को यूज कर सकते ठीक है मैम। थैंक यू रमादेव मैम, थैंक यू मच। नमस्ते मैम। नमस्ते अंडी। అప్పుడు అభయ అంటే ఇప్పుడు మా పాపకి చేసే పనే చేస్తూ ఉంటది అనమాట, కొన్ని కొన్ని వెళ్ళాలంటే రెండు అడుగులు వేస్తుంది మళ్ళీ వేస్తుంది అట్లాగా ఆగి ఆగి పనులు చేస్తూ ఉంటది, అలాంటి వాళ్ళకి అభయ పని చేస్తుందా? కరెక్ట్ క్వశ్చన్ మ్యామ్, మ్యామ్ మీరు ఎక్కడ నుంచి మాట్లాడుతున్నారు తెలుసుకోవచ్చా? విజయవాడ విజయవాడ మ్యామ్. విజయవాడ హేమలత మ్యామ్. అవును. ఓకే, ఎన్ని మంత్స్ మ్యామ్ పాపకి? పాప అంటే పెద్దవాళ్ళు అండి, 28 ఇయర్స్, 29. ఓకే ఓకే ఫైన్, 29 ఇయర్స్ ఓకే మ్యామ్. నిర్భయంగా వాడచ్చండి, నిర్భయంగా వాడుకోవచ్చు. బేబీ ఉంది, బ్రెత్ మిల్క్ ఇస్తుంది అన్నమాట, మిల్క్ ఇస్తుంది బాబుకి. ఓకే ఓకే, అయితే మీరు ఒక పని చేయండి మ్యామ్, మీరు ఐదర్ అక్కడ మీరు విజయవాడ అని అంటే మన వెంకట్ సార్ ఉన్నారు, వెంకట్ సార్ అక్కడే ఉంటారు అదే ఏరియాలో, లేదా మన గ్రూప్ లో ఇప్పుడు మీరు సార్ ఉన్నారు, లేదా మీ క్వశ్చన్ ఏదన్నా ఉంటే మీరు గ్రూప్ లో కూడా మీరు పిన్ చేయొచ్చు మ్యామ్, మీ క్వశ్చన్ అడగచ్చు ఓకే, ఐదర్ మీరు వాయిస్ రికార్డ్ తో కానీ లేకపోతే ఏ లాంగ్వేజ్ లో అయినా అడిగితే మీకు సార్ రిప్లై ఇస్తారు. అంటే ఇప్పుడు ఆ పాపకి బ్రెస్ట్ మిల్క్ ఇస్తుంది కదా, అందుకని చెప్పి వాడచ్చా లేదని మా డౌట్. అదే మ్యామ్, అంటారు నాకు తెలిసి ఏమంటారు, మనం ఒకసారి సార్ ని ఇది చేసుకోవడం బెటర్ మ్యామ్. యాక్చువల్ గా ఏంటంటే పుట్టిన పిల్లల నుంచి కూడా ఈ పిల్స్ అనేవి వాడచ్చు ఓకే, అదే మళ్ళీ కూడా ఒకసారి సార్ ని గ్రూప్ లో అడిగి, లేదా వెంకట్ సార్ ఉన్నారు, లేదా కార్తిక్ సార్, లేదా శశికళ మేడం ని, మీరు ఎవరినైనా అడగచ్చు. హేమలత మ్యామ్, మీరు ఎలా తెలుసు మ్యామ్ మీకు ఇది పర్సెప్షనల్ హీలింగ్ గురించి, వీటి గురించి తెలుసుకోవచ్చా? ఓకే, వస్తే అప్పుడు వెంకటేశ్వర క్లాసులు పెడతా కదా, అంటే నాకు కొంచెం ఇంకా ప్రాబ్లమ్స్ అన్ని కంటిన్యూగా అయితే జాయిన్ అవ్వట్లేదు, ఉన్నప్పుడు కుదిరినప్పుడు జాయిన్ అవుతున్నా తెలుసుకుంటున్నా. నేను రుమటైడ్ ఆర్థరైటిస్ నాకు, ఓకే, దానివల్ల నేను ఇంట్లో నడవలేను, స్టిక్ తో చాలా ఇబ్బంది. ఓకే మ్యామ్, కాదు నేను ఇంకా ఈ మందు ఇంకా ప్రాసెస్ అయితే నేను
కంటిన్యూ బాగా చేయట్లే కొంచెం ఇంట్లో ప్రాబ్లమ్స్ తో అది నా కుటుంబంలో క్లాసెస్ వింటారన్నమాట సార్ అర్థమవుతుంది కదా తెలుసుకుందామని ఓకే మ్యామ్ ఓకే సో మీరు ఎప్పుడైనా సార్ది క్లాస్ విన్నారా మేడం అంటే ఫోన్ లో వింటమే డైరెక్ట్ గా అయితే ఏం వెళ్ళలేదు అది అంటే ఫోన్ లో కానీ మీరు అంటే ఫస్ట్ లెవెల్ ది కంప్లీట్ గా ఎప్పుడైనా వినగలిగారా విన్నారా అని అని అప్పుడప్పుడు వింటాను మేడం నేను డైలీ విన్ను అందుకే జలదీపం తెలుసు అవి కొన్నిసార్లు పెడతా జలదీపం నేను కంటిన్యూ గా పెట్టట్లేదండి ఓకే మీకు ఒక సింపుల్ దీంట్లో థ్యాంక్ యూ మ్యామ్ మీరు షేర్ చేసినందుకు ఇప్పుడు నన్ను కొంచెం గైడ్ అంటే చెప్పమంటారా నన్ను చెప్పండి మ్యామ్ అందుకే ఓకే థ్యాంక్ యూ మ్యామ్ ఇప్పుడు మీరు జలదీపం అన్నారు సో జలదీపం పెట్టిన తర్వాత ఏవైతే వాటర్ వస్తాయి మ్యామ్ మీకు ఎక్కడైతే పెయిన్ ఉందో మీరు ఆర్థరైటిస్ అన్నారు కదా ఎక్కడైతే పెయిన్ ఉందో ఫస్ట్ మీరు ఇమ్మీడియట్ గా మీరు ఇంట్లో నుంచే ఫస్ట్ ఏమంటారు మనకు చెప్తారు కదా ఏమంటారు దాన్ని ఫస్ట్ ఎయిడ్ కిట్ అంటారు కదా ఏమైనా దెబ్బ తగిలింది అనుకోండి అలా ఫస్ట్ ఎయిడ్ కిట్ లాగా మీరు జలదీపం వాటర్ ని అప్లై చేయొచ్చు ఓకే జలదీపం వాటర్ అప్లై చేసినా అప్లై చేసుకుంటూ మోకాళ్ళ పైన మీకు ఎక్కడెక్కడ పెయిన్ ఉందో అక్కడ అప్లై చేసి మీరు హలో ఎస్ మ్యామ్ హలో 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 వినిపిస్తుందా అండి హలో మ్యామ్ మీ వాయిస్ రావట్లేదు బ్రేక్ అవుతుంది హలో హలో వినపడుతుంది మేడం హలో వినపడుతుంది ఓకే హలో మేడం మీకు వినిపిస్తుంది కదండి హేమలత మేడం అయితే మీరు జలదీపం పెట్టుకుని ఆ ఫస్ట్ ఆ వాటర్ ని అప్లై చేయొచ్చు మ్యామ్ తర్వాత ఇప్పుడు మనము ఈ ఫోన్ వచ్చి డిస్కనెక్ట్ అయింది అందుకే ఓకే ఓకే మ్యామ్ నో ప్రాబ్లం నేను ఏమంటున్నానంటే ఇప్పుడు మీరు జలదీపం పెడతారు కదా ఏదైతే జలదీపము దీపం ఇదైన తర్వాత వాటర్ మిగులుతాయి కదా దాన్ని ఫిల్టర్ చేసుకొని ఆ వాటర్ ని మీరు ఎక్కడైతే పెయిన్ ఉందో అక్కడ మీరు డైరెక్ట్ గా అప్లై చేయొచ్చు ఓకే మ్యామ్ అది ఎలా అంటే ఒక పెయిన్ కిల్లర్ లాగా వర్క్ చేస్తుంది ఓకే మీకు ఏమంటారు స్నానంలో కానీ వేసుకోవచ్చు ఇప్పుడు మీరు బకెట్ లో నీళ్ళు నింపుకుంటారు కదా స్నానంలో వేసుకోవచ్చు ఓకే అలా మీరు చేస్తూ ఉంటే చాలా మీకు ఇమీడియట్ రిలీఫ్ ఉంటుంది ఇంకొకటి ఏంటంటే మీరు ఫస్ట్ ఒకసారి క్లాస్ ని ఒకసారి అరగంట అయినా సరే మార్నింగ్ అరగంట ఈవినింగ్ ఒక అరగంట పెట్టుకొని ఆ క్లాస్ ని వినండి విన్న తర్వాత మీకు ఇది అర్థం అవుతుంది మ్యామ్ అంటే ఎందుకు వాడాలి ఏం చెయ్యాలి ఇప్పుడు సారు దీంట్లో నిన్న మార్నింగ్ కూడా పోస్ట్ చేశారు విటమిన్ డి డెఫిషియన్సీ వల్ల కూడా మనకు మోకాళ్ళ నొప్పులు వస్తాయి ఓకే సో అవి మనకు పిల్స్ కూడా దొరుకుతాయి విటమిన్ ఫైటో డి త్రీ అని పిల్స్ దొరుకుతాయి ఓకే ఆర్థరైటిస్ వి రొమటైటిస్ వి అలా డిఫరెంట్ డిఫరెంట్ మీ ప్రాబ్లమ్ ని బట్టి మీరు సార్ ని కాంటాక్ట్ అయ్యారు అనుకోండి మీ ప్రాబ్లమ్ ఏదేది ఉంది ఒకసారి తెప్పించుకున్నా కానీ నేను ఇంకా శాంత కంటిన్యూ అవ్వలేదు అందుకని అంటే వేరే మెడిసిన్స్ వాడుతున్నా కదా అందుకని చెప్పి కుదరలేదు అక్కడే తీసుకోబోతాడు ఓకే మ్యామ్ అయితే మీరు శశికళ మేడం మీరు ఈ గ్రూప్ లో ఏ గ్రూప్ లో ఉన్నారు మేడం నేను పిహెచ్ మేడం వాట్సాప్ గ్రూప్ లో ఉన్నాను ఓకే సో మీ ఎవరైతే ఆ వాట్సాప్ గ్రూప్ లో మిమ్మల్ని యాడ్ చేశారో లేదా ఇప్పుడు ఇక్కడ మేడం నంబర్ షేర్ చేస్తారు సో ఆ నంబర్ కి మీరు కాంటాక్ట్ అవ్వండి మీరు కాల్ చేయండి ఓకే మ్యామ్ అయితే మీరు డైరెక్ట్ అంటే ఇవి వాడి మీరు ఏంటంటే మేడం ఏదైనా కూడా మనకి ఒక 3 మంత్స్ to 6 మంత్స్ రెగ్యులర్ గా వాడితే మనకు రిజల్ట్ కనిపిస్తుంది కదా ఓకే సో మీరు మెల్లమెల్లగా ఇది ఒక అరగంటను లేకపోతే ఒక 10 మినిట్స్ అన్న మార్నింగ్ ఒక 10 మినిట్స్ ఓకే ఆఫ్టర్నూన్ ఒక 10 మినిట్స్ పెట్టుకొని సార్ తెలుగులో కూడా ఉంది క్లాస్ ఓకే అది వినండి ఎందుకు వస్తాయి మనం ఎలా ఏం చెయ్యాలి ఓకే దీ చేయడం వల్ల ఏమవుతుంది మీరు జలదీపము ఏ టైంలో పెడుతున్నారండి నైట్ టైం పెడతాను పెట్టినప్పుడు
నైట్ టైం మీకు బెడ్రూమ్ లో పెట్టుకుంటున్నారా లేకపోతే మామూలుగా రూమ్ లో నా పక్కనే పెడతాను ఓకే వెరీ గుడ్ మ్యామ్ సో మీకు హీలింగ్ ప్రాసెస్ మీరు స్టార్ట్ చేసుకున్నారు మీ అంతకు మీరు గాడ్ గ్రేస్ గా మీరు స్టార్ట్ చేశారు సో దాన్ని కంటిన్యూ చేయండి ఇప్పుడు ఏ నూనెతో పెడుతున్నారండి నేను నువ్వుల నూనె పెడతానండి ఓకే నువ్వుల నూనె వెరీ గుడ్ మ్యామ్ నువ్వుల నూనె వచ్చేసి మనకు ఏమంటారు వర్షాకాలము చలికాలంలో పెట్టుకోవాలి ఇప్పుడు మనకు వేడిగా ఉంటది కదా ఇప్పుడు మనకు కొబ్బరి నూనె వాడాలి మనం ఓకే కొబ్బరి గానుగ నూనె తెప్పించుకోవాలండి మామూలు బయట బాటిల్స్ ఎస్ మ్యామ్ మీరు గానుగ నూనె తెప్పించుకుంటే మనకు ఆయిల్ ఎంత ప్యూర్ గా ఉంటదో మనకు రిజల్ట్ కూడా అంత ఇదిగా వస్తుంది మ్యామ్ ఓకే ఓకే సో మీరు ఏ నూనె వాడినా నువ్వుల నూనె వాడినా ఏది వాడినా ప్యూర్ నూనె తెప్పిస్తున్నారు అనుకోండి గానుగది సో రిజల్ట్ మనకి ఇంకా ఫాస్ట్ గా ఉంటుంది ఓకే మ్యామ్ ఓకే మ్యామ్ ఓకే థాంక్యూ మ్యామ్ థాంక్యూ మ్యామ్ థాంక్యూ సో హేమలత మేడం కి అందరూ ఒకసారి థాంక్స్ పరంగా మనం గ్రాటిట్యూడ్ తెలియజేసుకుందాం హేమలత మేడం కి హేమలత మ్యామ్ కా క్వశ్చన్ ఏ థా ఉన్కి ఉన్కా బేటీ కో పావ్ మే దర్ద్ హై నీ కా ప్రాబ్లమ్ హై అండ్ షీ ఇస్ ఏ ఫీడింగ్ మదర్ తో ఉన్కో అభయా దే సక్తే క్యా ఉన్కా క్వశ్చన్ ఏ థా తో షీ కెన్ కాంటాక్ట్ సర్ యా వెంకట్ సర్ యా శశికళ మేడం కో షీ కెన్ కాంటాక్ట్ కర్ సక్తి హై మేరే ఖ్యాల్ సే నా అభయా పిల్స్ నే కౌన్ సా భీ పిల్స్ హై వో హార్మ్ నహీ కర్తా ఇట్స్ ఏ జీ మతలబ్ ఉస్సే ఆప్కో సైడ్ ఎఫెక్ట్ జీరో భీ నహీ హై జీరో భీ నహీ లగేగా ఇవన్నీ చేయాలి థ్యాంక్ యూ సార్ సో ఇంకా క్వశ్చన్ ఏ థా తో హమ్ కభీ భీ నా సైడ్ ఎఫెక్ట్స్ బిల్కుల్ హీ నహీ రహతా ఆర్ అప్నా జో మైండ్ మే జో భీ దర్ద్ హై యా నెగటివ్ కాన్ఫ్లిక్ట్స్ జో భీ హై నా ఇస్ పిల్ సే హమ్ బహుత్ మన్ కో నా బహుత్ హమ్ యే కహ సక్తే హై బహుత్ లైట్ సా ఫీల్ మహసూస్ కర్ సక్తే नींद भी बहुत अच्छा आएगा और यू कैन फील वेरी लाइट ठीक है और कोई आज का वॉलंटियर बनना चाहते है मैं ये आर्थराइटिस के बारे में और एक अपना शेयर करना चाहती हूँ मेरी एक फ्रेंड मतलब मेरी ओनर है ठीक है उनका नाम लक्ष्मी मैम है उन्होंने उनका बहुत ये लगता था पाँव में दर्द होता था नहीं तो अननेसेसरली बॉडी में कुछ कुछ जगह पे पेन रहता राइट तो वो मैम भी यूज करती है मतलब परसेप्शन हीलिंग में है वो जीत भी लगाती है उन्होंने ये अर्थो ड्रॉप्स मंगवाए ठीक है और शी स्टार्टेड यूजिंग मेरे ख्याल से एक 3-4 दिन हुआ है मॉर्निंग में मैम से बात कर रही थी तो उन्होंने शेयर किया मेरे बॉडी में तो अभी इतना सुकून से मैं सो रही हूँ एक भी दर्द नहीं महसूस कर रही इससे पहले मेरे हाथों में जकड़ रहता था और अननेसेसरली मैं हमेशा ना थोड़ा थोड़ा बॉडी में ना पेन्स को महसूस कर रही थी एंड आई एम फीलिंग वेरी गुड बहुत ही अच्छा लग रहा है ठीक है ये अपना हम लोग यहाँ पे क्योंकि हम लोगों को ना ये विटामिन डी की डेफिशिएंसी की वजह से हमको ये सब कुछ होता है ठीक है और ये हमको मिलेगा फाइटो डी3 ड्रॉप्स मिलेगा यहाँ पे उससे हमको ना 100+ डिसीजेस के ऊपर काम कर सकते हैं विटामिन डी से ये हमको मिलेगा विटामिन डी सनलाइट में बैठे के तो मिलेगा और अपने पास ना सर के पास ये भी है आर्थो ड्रॉप्स है राइट विटामिन D3 का है फाइटो D3 है ऐसा डिफरेंट हिसाब से मेडिसिन मिलेगा और नेक्स्ट और कोई शेयर करना चाहते हैं अपना हेलो मैम बीपल कैल्शियम कोड़ा इंदलो डैग टाप पीस नहीं मैम ఏంటండి సారీ మ్యామ్ బీట్వల్ కాల్షియం ఓకే వాటి కూడా పిల్స్ ఉంటాయా సార్ దగ్గర ఉంటాయి మేడం బీట్వల్ కూడా ఉంటుంది
అంటే మనకు ఈ మెడిసిన్స్ ఇప్పుడు చూడండి మ్యామ్, బయట మనము ఏ మెడిసిన్ వాడినా, ఫర్ ఎగ్జాంపుల్ క్రోసిన్ వాడినా కూడా దానికి మనకి సైడ్ ఎఫెక్ట్ ఉంటుంది కదా. బట్ ఏంటంటే మనకు అది ఎమర్జెన్సీలో అవసరం ఉంటే, ఇప్పుడు ఏదైనా దెబ్బ తగిలింది అనుకోండి ఫర్ ఎగ్జాంపుల్, ఓకే ఇప్పుడు ఎవరన్నా ఇప్పుడు కింద పడ్డారు, ఓకే ఆ టైంలో మనం అలోపతికి వెళ్ళాల్సిందే తప్పదు, ఓకే. బట్ చిన్న చిన్న ఏవైతే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ డయాబెటీ అనుకోండి, లేకపోతే బీపీయో షుగరో, లేకపోతే థైరాయిడ్ ఎనీ డిసీజ్ కైనా, భయాలకి కూడా మనకు దీంట్లో రెమెడీస్ ఉన్నాయండి. అంటే మనకు నాట్ ఓన్లీ రెమెడీ, దీని నుంచి మనము పూర్తిగా మనం బయటపడచ్చు. ఓకే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ చెప్పాలంటే, ఇప్పుడు అలోపతి ఉందనుకోండి, ఇప్పుడు నాకు ఒకవేళ షుగర్ డయాగ్నోజ్ అయింది అనుకోండి, నేను ఒక్కసారి అలోపతి స్టార్ట్ చేసా అనుకోండి, కంటిన్యూస్ గా వాడుతూనే ఉండాలి, రైట్? బట్ మన పిహెచ్ మెథడ్ లో ఏంటంటే, మీరు ఫస్ట్ లెవెల్ క్లాస్ వింటే మీకు దాంట్లో ఏంటంటే మనకు డయాబెటిక్ వల్ల ఏవైతే ఆర్గన్స్ కానీ ఏవైతే మనకు ఇష్యూస్ ఉన్నాయో, మనం ఇప్పుడు క్యూ ఫీల్డ్ ఉంది దీంట్లో మెడిటేషన్, ఆ మెడిటేషన్ వల్ల మనకు ఇంట్లో మీరు అన్నారు ఇంట్లో కొద్దిగా చిరాకుగా ఉంది నేను వినలేకపోతున్నా అని, సో వాటిని మనం ఎలా తగ్గించుకోవచ్చు, దాంట్లో నుంచి ఎలా కంప్లీట్ గా బయటపడచ్చు, ఓకే అది చేయొచ్చు. తర్వాత ఇప్పుడు మీ నొప్పులు ఉన్నాయి, నొప్పులు అని అంటే మనకి ఏదో హెల్త్ ఇష్యూ లేకపోతే భయాలు ఉంటాయి. ఇప్పుడు ఎవరు ఏదైనా చెప్పినా, ఇప్పుడు మీరు విటమిన్ B12 అంటున్నారు, ఇంకొక మనము యూట్యూబ్ లో చూస్తాం వాళ్ళు ఇంకొకరు ఇంకొకరు చెప్తారు కదా, అది కూడా ఫాలో అవుదామా అని ఫాలో అవుతాం. ఎందుకు అని అంటే ఏది వాడితే మనకి ఏది సెట్ అవుతుందో తెలియదు కాబట్టి మనం ఆలోచిస్తూ ఉంటాం కదా మేడం. సో అలాంటప్పుడు మనము ఇవన్నీ ఒక్కొక్క మెథడ్ ఉన్నాయి, ఇప్పుడు 6 మెథడ్స్ ఉన్నాయి, ఆ 6 మెథడ్ లో మీరు ఒకటొకటి రోజు ఒకసారి విన్న తర్వాత ఈ రోజు నేను క్యూ ఫిల్ చేస్తాను అని ఒకటి అట్లా మీకు మీరు అది చెక్ చేస్తాను, ఓకే. ఒకటి పర్సెప్షనల్ హీలింగ్ ఉంది, తర్వాత ట్యాపింగ్ ఉంది, ఓకే దాని తర్వాత స్ట్రక్చర్ వాటర్ ఉంది, ఇట్లా 6 మెథడ్స్ ఉన్నాయి, ఓకే. అవి ఇప్పుడు మీరు ఎందుకు మనం ఎండలో కూర్చోవాలి, ఎండలో కూర్చోవడం వల్ల మనకు అందరికీ తెలుసు ఇండియాలో మనకు ఇక్కడ ఉన్నంత విటమిన్ D3 ఇంకెక్కడా ఉండకపోవచ్చు, ఓకే. అందరు మనకు ఇప్పుడు గోవా కానీ ఇంకేదైనా ప్లేసెస్కి కానీ మహాబలిపురం అట్లా కానీ ఫారినర్స్ వస్తారు, ఎందుకు అని అంటే మన దగ్గర ఉన్న విటమిన్ D లెవెల్స్ ఎక్కడ వాళ్ళ దగ్గర ఉండదు, వాళ్ళకి ఎందుకంటే స్నో ఉంటుంది, మంచు కురుస్తుంది, లేదా ఎక్కువ ఎండలు ఉంటాయి, బయటికి రాలేనంత ఎండలు ఉంటాయి కాబట్టి వాళ్ళు మన ప్లేసెస్కి వచ్చి సన్ బాత్ చేస్తూ ఉంటారు. అంటే మనం సినిమాలలో దానిలలో చూస్తాం కదా మేడం, ఇలా చేస్తూ ఉంటారు. సో మనము ఒక అరగంట మార్నింగ్ కానీ మీరు ఈవినింగ్ కానీ, ఈవినింగ్ సాయంత్రం సూర్యాస్తమం అవుతుంది కదా, ఆ టైంలో మీరు పైకి వెళ్ళి ఓకే కూర్చొని కూరగాయలు తరుక్కోవడం ఏదో చేస్తే మీకు ఆ విధంగా కూడా బెనిఫిట్ అవుతుంది. ఓకే మ్యామ్, థ్యాంక్ యూ మ్యామ్, థ్యాంక్ యూ, థ్యాంక్ యూ, థ్యాంక్ యూ అండి. ఈ ఆర్థరైటిస్ ఇవాళ ఇంకొకటి, ఫస్ట్ ఏం మనము ఇది చేసామండి, ఇవాళ ఫ్లవర్ రెమెడీస్లలో ఫస్ట్ మనము ఏం కవర్ చేసాము, ఏ పిల్స్ గురించి కవర్ చేసాము, టెక్స్ట్ చేయండి. హలో రమా మేడం చెప్పారు ఏదో ఒక పిల్లి గురించి, వెరీ గుడ్ మ్యామ్, థ్యాంక్ యూ మ్యామ్. నెక్స్ట్ మనం ఇంకోటి ఏం కవర్ చేసాం, నెక్స్ట్ వచ్చేసి మనం క్యూ ఫీల్డ్ పర్సెప్షన్ ఫస్ట్ లెవెల్లో మనము ఏమేమి మెథడ్స్ ఉన్నాయి, వాటి యొక్క ఉపయోగాలు ఏంటి, రైట్? థ్యాంక్ యూ గౌరవ్ సార్, సెకండ్ అది కవర్ చేసాం. థర్డ్ వచ్చేసి విటమిన్ D3, ఓకే. విటమిన్ D3 లోపం వల్ల మనకి ఏమేమి ప్రాబ్లమ్స్ వస్తాయి, ఓకే. ఈవెన్ మనకు విటమిన్ D3 వల్ల కిడ్నీ మనకు బాడీలో మన ఆటోమేటిక్గా సన్ నుంచి వస్తుంది, ప్లస్ మన కిడ్నీ కూడా స్టోరేజ్ చేసుకుంటుంది, అదేవిధంగా సేమ్ లివర్ కూడా స్టోరేజ్ చేసుకుంటుంది. ఇది మనకు క్లియర్ గా సార్ మనకు సక్రెడ్ మెడిసిన్ అని కొత్తది సార్ కోర్స్ చేశారు, డిజైన్ చేశారు. సో అందులో కూడా చాలా క్లియర్ గా చెప్పారండి. ఆ కోర్స్ చేసిన తర్వాత జనరల్ గా చెప్పాలి అంటే అసలు ఇంకా అది
ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇప్పుడు డయాబెటిక్ ఎందుకు వస్తుంది? ఓకే, మనకి ఒక ఈ పిల్స్ వాడుతున్నాము, కొందరికి అనిపిస్తుంది ఈ పిల్స్ ని నేను ఎన్ని రోజులు వాడాలి, అసలు రూట్ కాజ్ ఏంది, ఎందుకు వాడాలి. ఓకే, ఆ సాక్రెడ్ మెడిసిన్ సైన్స్ లో సార్ కంప్లీట్ గా రూట్ కాజ్ నుంచి మనం ఎలా డిసీజెస్ ని తీసేయచ్చు అన్నది నేర్పిస్తాను, విత్ ఎవిడెన్స్ తో సహా ఉందన్నమాట. అది ప్రూవన్ కోర్స్. ఓకే, ఫర్ ఎగ్జాంపుల్ చెప్పాలి అంటే నాకు సార్ డిసెంబర్ లో మే, ఇప్పుడు టెన్త్ హిందీలో చెప్తానండి, మేడం కా క్వశ్చన్ ఇయే థా మత్లబ్ ఆర్థరైటిస్ కే బారే మే యా పెయిన్స్ కే బారే మే. సో మత్లబ్ పర్సెప్షన్ హీలింగ్ కే సాత్ భీ హమ్ లోగ్ ఆజ్ నే కవర్ కియా హై ఏక్ అభయా ఔర్ విటమిన్ డి3, రైట్? తో విటమిన్ డి3 మత్లబ్ విటమిన్ కా డెఫిషియన్సీ జో హై హమ్కో ధూప్ సే మిల్తా హై ఔర్ యే జో పిల్స్ హై అప్నే పాస్ ఉస్సే భీ మిల్తా హై, రైట్? इसके बाद हमको लगेगा ये पिल्स कितना देर मुझे, मतलब कितने साल यूज करना पड़ेगा, उसका रीजन क्या है. मैं ऐसा सोचती थी, मैं अभी यूज कर रही हूँ, जो विदाउट मेडिसिन मैं कुछ कर सकती हूँ क्या, ऐसा कुछ कोर्स मिलेगा क्या, कोई बताए, कोर्स भी नहीं, कोई कौन बताएगा बोल के मेरा एक सर्च रहता था हमेशा. मे बी 23 ईयर्स से, 20 ईयर्स से, क्योंकि मैं 3 साल से मैं कार्तिक सर से जुड़ी हूँ. और जो ये सैक्रेड मेडिसिन साइंस है, जब ये जनवरी में स्टार्ट हुआ है, राइट, इसको ज्वाइन करने के बाद मुझे, फरवरी में स्टार्ट हुआ है, इसको ज्वाइन करने के बाद मेरे दिमाग से तो वो वाला कंप्लीटली हट गया. मतलब हमको बीमारियां आते हैं कैसा और उसको कैसा निकालनी है, मतलब रूट कॉज क्या है, इसमें सर वेरी डिटेल से हमको सिखाते. मैंने जब दिसंबर में हैदराबाद में कॉन्शियस गैदरिंग हुआ था अनिता मैडम के घर में, तो मैंने सर से पूछा, सर मेरा नेक के अराउंड पे ऐसा वार्ट्स हो रहा है, इसके मैं क्या करूं? तो वार्ट्स भी हो रहा था, वाइट वो टैग्स भी हो रहा. तो सर ने देखकर हंसे और मुझे बताए, आप ना किसी के ऊपर बहुत गुस्से से हो, पहला उसका ना कारण ढूंढी, ठीक है? तो मैंने, मुझे लगा ये गुस्से का और ये वार्ड्स का लिंक कैसा होता, क्योंकि वार्ड्स तो हम सोचते हैं वो रप्चर करने से आता है या तो कुछ टॉक्सिन्स की वजह से आता है, मगर इसका इसका कनेक्शन क्या है बोल के मुझे समझ भी नहीं आया. सर ने फिर से बोला, सर इसका कनेक्शन क्या है बोल के मैंने फिर से पूछा. तो सर ने पूछा, बोला मुझे, आप ना किसी व्यक्ति के या प्रतिक्रिया किसी की, मतलब एक सिचुएशन को लेके आप बहुत हेट कर रहे हो या किसी को ना, तो आप हेट भेज रहे हो, उसका पहला कारण चेक करिए. तो दिसंबर में ये था, तो ये जनवरी में सर ने ये कोर्स अनाउंस किया, राइट? तो उसके बाद मैंने ना ये कोर्स ज्वाइन किया और आज मैं कह सकती हूँ, मतलब ये कोर्स ज्वाइन करने के बाद मिनिमम मेरा नेक पे, नेक अराउंड पे एक 10 to 12 छोटे छोटे थे वार्ड्स, राइट? आज मैं कह सकती हूँ मेरा 3 वार्ड्स है बस, क्योंकि नॉर्मली जो हमारा गुस्सा होता है यूजुअली ना हस्बैंड के ऊपर रहता है, कुछ बोल नहीं सकते, कुछ कर नहीं सकते, ओके? या सासू माँ के प्रति, या किसी और के प्रति, बॉस के प्रति, या बच्चों के प्रति, अपना मन ही मन में हम लोग ना इस नेगेटिव थॉट्स के अंदर ही रहते हैं. तो मैंने ऑब्जर्व किया एंड आई वाज रियली शॉक. मुझे लगा, अरे ये क्या हो रहा है, क्योंकि सर ने जिस जिस पे लेवल पे एक एक वीडियो हमको सैक्रेड मेडिसिन का वो मैसेज कर रहे या हमको क्लास ले रहे ना, उससे हमारी एक एक को ना वो फीलिंग वेरी लाइट. जो भी काम मेरा पेंडिंग था, मतलब 2015 से लेकर 23rd तक जो मेरा एक बुक का पेंडिंग था, उसको भी हमने रीच कर लिया. मतलब इंटेंशन से नहीं, क्योंकि ये कॉन्शियस लेवल पे हम लोगों का ना इतना अच्छा कॉन्फिडेंस और इतना मतलब वेस पूरा खुल जाता है, ठीक है? और किसी ने एक्सपीरियंस शेयर करना चाहते हो, एनीवन? हेलो गौरव सर, वेंकट सर, शशिकला मैडम,
హలో ఎనీ వన్ నన్ను చెప్పమంటారా మేడం? ఎస్ మ్యామ్. వెంకట్ సార్ మీరు కూడా షేర్ చేస్తున్నారా సార్? గో హెడ్ మ్యామ్. నాగలక్ష్మి మ్యామ్ కెమెరా ముందుకు వస్తే ఇంకా బాగుంటుంది మ్యామ్. కెమెరా లేదు కానీ నేను పర్సెప్షన్ తో ఎట్లా మంది ఉంటుంది అనేది నా ఎక్స్పీరియన్స్ చెప్దాం అనుకుంటున్నాను అండి. మ్యామ్ విల్ కంటిన్యూ ఇన్ హిందీ. ఎస్ ఎస్. కార్తిక్ సార్ బోల్తే యద్భావం తద్భవతి అండ్ వీ షుడ్ ఆల్వేస్ హ్యావ్ గుడ్ థింగ్స్ ఇన్ ద పర్సెప్షన్ ఇన్ అవర్ మైండ్. హమారా సోచ్ కి హిసాబ్ సే హమారా బాహర్ కా స్థితి బదల్తీ హై. వైసే వో సున్నే మే థోడా లగ్తా హై కి అరే కైసే విశ్వాస్ కరు. అభి మే మన్ మే సోచుంగి కి వో అచ్చా హై తో కైసే బురా ఆద్మీ అచ్చా బన్ జాయేగా. యే పెహలే దువిధా రహతీ థీ ముజే క్యోంకి అభి మే ముజే పతా హై వో అచ్చా ఆద్మీ నహీ హై, అచ్చా ఇన్సాన్ నహీ హై. ఔర్ మే అందర్ సే సోచ్ రహా హూం కి యే అచ్చా హై, బహుత్ అచ్చా హై, బహుత్ అచ్చా హై. ఐసా మే సోచ్నే సే అగర్ వో బదల్ లేంగి తో మే పూరా దునియా కో ఐసే బదల్ సక్తీ. यही रोज बोलते जाऊंगी कि ये अच्छा है वो अच्छा है तो फिर कुछ बुरा ही नहीं है मेरे सामने. ये मेरे दुविधा रहती थी. लेकिन मेरा कोरोना, जब कोरोना वायरस आया था पूरा हर जगह पे कोरोना कोरोना. ठीक है, हम मैंने भी वैक्सीन लिया. मेरे हस्बैंड डायबिटिक है, बीपी है, उन्होंने भी वैक्सीन लिया. फिर मेरे हस्बैंड को कोरोना गया, ही वाज टेस्ट, वो उनका कोरोना पॉजिटिव हो गया. तो घर में हम दो ही थे और मैंने कुछ भी प्रिकॉशन नहीं लिया. मतलब लोग बोलते हैं कि थाली को धोने का है, मास्क लगाने का, सैनिटाइजर. मैंने कुछ भी नहीं किया, सिर्फ मन में यही सोचते थे कि जैसा कार्तिक सर बोलते वैसे कोरोना वायरस मेरे दोस्त है. yes, वो yes. अंदर होगा मेरे बॉडी के अंदर, क्योंकि वो तो बट नेचुरल की साइंस के हिसाब से मैं इतना भी जानती हूँ कि मैं सामने उनके पास जा रही हूँ, मेरे हस्बैंड के पास खाना दे रही हूँ, चाय दे रही हूँ, मास्क नहीं, कुछ भी नहीं है. तो वायरस हवा में आएगा, हवा से मेरे अंदर तो जाएगा. लेकिन मैंने ये सोच रख लिया कि वो मेरा दोस्त है तो मेरे अंदर होगी वो. ठीक है, वो अपना काम, वो मुझसे उसका भी कुछ फायदा होगा, मुझसे भी उसको कुछ फायदा होगा, ये मान के मैंने चल लिया. मेरा हस्बैंड को भी कोरोना हो गया, दूर में है मेरा बेटा को भी कोरोना हो गया, फॉरेन में है मेरे बेटी को भी कोरोना हो गया, लेकिन मुझे कोरोना नहीं हुआ. ये एकदम एग्जाम्पल है कि परसेप्शन से मुझे एक बार भी थोड़ा सा भी नहीं लगा कि अरे नहीं कोरोना हो सकता है और वो बुरा करे. और मेरा भावना यही रह रही थी कि अरे मेरे हस्बैंड को तो नहीं लगता है कि कोरोना उसका दोस्त है, बेटा को भी नहीं लगता है, बेटी को भी नहीं लगता है, इसीलिए उनके पास ऐसे आया और मैं दोस्त समझती हूँ, इसीलिए वो मुझे कुछ नहीं किया. यही मेरा भावना है. तो ये जीता जागता एग्जाम्पल है जिसने कार्तिक सर ने बताया कि आप मन में ये भावना रखने से आपका बदलता है. क्योंकि मैं पूरा दिन मेरे हस्बैंड के साथ ही थी, 10 दिन सिर्फ वो नाम का एक कमरे में रहते थे, मैं उसी कमरे में जाके चाय देती थी, थाली देती थी और उसी का बर्तन वर्तन सब भी मैंने धो लिया, कुछ प्रिकॉशंस नहीं लिया, बेडशीट्स तक लेके कपड़ा तक जैसा है घर में वैसे. सिर्फ बाहर के लोग नहीं आते थे, वो लोग वहां टांग के जाते थे जो भी चाहिए बस. Oh, great, ma'am, great. Thank you for sharing your experience. Ma'am. Thank you. सभी लोग लागलक्ष्मी मैम के लिए एक थैंक्स तो बन सकता है. ओके. तो हाँ, नेक्स्ट मतलब कौन शेयरिंग करेगा आपका एक्सपीरियंस? क्योंकि इवन मैं भी इस कोरोना का ही, क्योंकि मेरे सिस्टर को, सभी को भी हुआ था और मैं भी थी, मेरे भाभी को हुआ था. आई वाज इन माय ब्रदर्स हाउस. ओके, उनको ब्रीथिंग का कुछ कॉम्प्लिकेशन था तो वो डोर लॉक नहीं कर सकती थी तो मैंने सर को ऐसा मैसेज किया, सर ऐसा है मुझे थोड़ा सा डर लग रहा है. तो हम सेकेंड लेवल पे ना सर हमको जलयज्ञ बोल के सिखाते हैं, तो सर ने जलयज्ञ करने के लिए और जलदीप लगाने के लिए सजेस्ट किया और सर ने एक ही बोला, ट्रीट कोरोना वायरस को आप, मतलब आप बिल्कुल मत डरिए कि उसको आप समझिए जैसा खांसी होता है या
होल्ड होता है, ठीक है। हम तो मतलब आप जितना रेसिस्ट करोगे वो उतना परसिस्ट हो जाए, मुझे नहीं चाहिए तो वही वापस आ जाए, राइट। सर एक एग्जाम्पल देते हैं, हमारे पास पप्पी, अगर घर में पप्पी आ गई तो शायद हम लोगों को पप्पी का डॉग का कुछ डर है, मेरे पास मत आओ बोल के हम डरेंगे तो वो अपने पास नहीं है, अपना पैर को वो लिक करेगा, अपने गोद में आने के लिए वो कोशिश करेगा। वैसे ही सेम हम लोग, ये वायरस आ गया है, मुझे अभी क्या होगा, मैं हॉस्पिटलाइज हो जाऊंगी या इसके घर में ऐसा हुआ है, तो वैसे ये सब कुछ सोचने से ना वो हमको और तकलीफ दे। जैसे ही हमने उसको फ्रेंड की जैसा इनवाइट किया और उससे क्यू फील्ड किया, मैंने तो हर वक्त में क्यू फील कर रही थी क्योंकि भाभी को खाना दे रही थी, मेरे भाई को भी इफेक्ट हुआ, राइट, मेरे सिस्टर के घर साइड पे ही थी, उन सब लोगों को, मतलब 8 लोग थे सिस्टर के घर में, 8 लोगों को कोरोना हुआ, मैं अकेली एक थी, सबको यहाँ पे 2 मेंबर्स और वहां पे 8 लोग, 10 लोगों को मैं खाना बना रही थी और उनको पार्सल भेज रही, मगर मन ही मन में मेरा ये डर तो चालू ही था। जैसे सर ने कहा था तो मैं सुबह और शाम में ये करती थी, जलयज्ञ करती थी और जलदीप लगाती थी और क्यू फील करती थी, और मन में डर है तो भी मैं स्माइलिंग मोड पे रहने के लिए कोशिश करती थी, राइट, क्योंकि वो कहते हैं ना एक्टिंग, अंदर डर है मगर हमने थोड़ा सा हल्का सा स्माइल किया अपने चेहरे पे तो वो भी भाग जाता है। तो मेरा भी एक्सपीरियंस था, मुझे भी कोरोना नहीं हुआ, थैंक्स टू कार्तिक सर एंड थैंक्स टू डिवाइन एंड थैंक्स टू पीएच मेथड्स। और नेक्स्ट कौन शेयर करेंगे? मैं करूंगा मैं। गौरव सर, यस सर, वेलकम गौरव सर। नमस्ते मैम। थैंक यू नागलक्ष्मी मैम वंस अगेन। यस सर, चप्पन सर। तो रिसेंटली क्यू फील्ड का एक एक्सपीरियंस शेयर करना चाह रहा हूँ मैडम। यस मैम सर। तो यहाँ मैं अभी मेरे गांव से मैं एक 100 किलोमीटर दूर ट्रांसफर हुआ था मैडम रिसेंटली, एक 1 ईयर बैक। तो यहाँ से रेगुलर का यहाँ पे बाइक रखते हैं। और आप कहाँ से बात कर रहे हो वो भी थोड़ा शेयर करिए ना सर। मैं एक्चुअली निजामाबाद नेटिव मैडम। ओके सर, तेलंगाना डिस्ट्रिक्ट, तेलंगाना आरमोर से। Yes. तो मेरा ये जो वर्किंग प्लेस है, मैं यहाँ जहाँ रेंट रह रहा हूँ यहाँ न्यू प्लेस में, वहाँ से एक 20 किलोमीटर रहता है। तो रेगुलरली मैं बाइक पे जाता हूँ, लेकिन थोड़े दिन मैं अपना नेटिव प्लेस में गया तो वहाँ बाइक रख दिया था। तो स्कूल जाने के लिए एक दिन मेरे को कुछ भी नहीं था, एक दिन फ्रेंड का बाइक लेके गया था। तो उस दिन मैं क्या करा बोलतो, अभी मेरा रूट में जितने भी लोग आ जाते, जितने भी व्हीकल आ जाते, वो मेले को तो मालूम नहीं लेकिन डिवाइन को तो मालूम रहेगा ना बोल के सबसे कनेक्ट करके क्यू फील्ड करा। ऑलमोस्ट एक 5 मिनट भी करा कि नहीं क्यों मैडम। उसके बाद एक 10-15 मिनट्स के बाद एक ऑटो आया। जनरली वो कर्नाटक का बॉर्डर है वो, वहाँ कुछ भी व्हीकल्स नहीं जाते, बस एक रहता हूँ, लेकिन वो 10 बजे के टाइम पे रहता, वो मेरे स्कूल टाइम से बहुत लेट हो जाता। तो मिराक्लसली वो एक ऑटो आया, मैं उधर ही जा रहा हूँ बोल के मैं उसमें बैठ के चला गया। मैं तो आपने क्यू फील्ड किया सबसे, मतलब आपने रोड के ऊपर जो भी व्हीकल्स आ रहा है, मतलब जो भी प्लांट्स है और जो भी आदमी पैदल जा रहे हैं उनके सबसे कनेक्ट करके आपने क्यू फील्ड किया, राइट? नहीं मैडम, जो मेरे मेरे ड्यूटी का प्लेस के साइड जो भी कौन कौन जाते कि कौन कौन, मैं यहाँ खड़ा हूँ वो स्टेशन से वो डेस्टिनेशन तक कौन कौन जाते कि वो
सब लोगों से कनेक्ट करा, सब व्हीकल्स से कनेक्ट करा। ओके, वो जो शायद बाइक वाला हो, नहीं तो कोलिग्स हो, नहीं तो ड्राइवर्स हो, ऑटोस हो, कुछ भी रहने दो, वो सब व्हीकल्स, जितने भी व्हीकल जाते सबसे कनेक्ट करा, लकीली एक ऑटो आ गया। ओके, थैंक यू सर, थैंक यू, थैंक्स फॉर योर शेयरिंग। हम सभी जनरली वो रूट में, जनरली वो रूट में ऑटो तो मिलना बहुत मुश्किल है। हाँ, okay, असल जाने के बाद कोलिग्स तो बोले डायरेक्ट ऑटो कैसा मिला सर आपको, बोल के बोले बोलते एटलीस्ट एक ऑटो मिडिल में स्टेशन में उतर के और एक ऑटो में जाना, शेयरिंग ऑटोस लेना पड़ता है। राइट, गौरव सर आपका म्यूट हो गया। हेलो, थैंक यू सर, आपने बहुत अच्छा शेयरिंग किया। तो क्यू फील्ड से हम मतलब हमारा कल का ही एक्सपीरियंस में थोड़ा सा एक मिनट में शेयर करूंगी। हम लोग बच्चे आए थे, हम लोग बाहर गए थे, तो दे वांट टू ईट हलीम, तो हम एक होटल पे गए थे, तो रिटर्न पे आना चाह रहे तो कोई कैब अवेलेबल नहीं, कोई ऑटो अवेलेबल नहीं था। राइट, हम ऐसे कड़े थे तो मैंने स्टार्ट किया क्यू फील्ड। ठीक है, थोड़े देर वहां पे माहौल एंजॉय किया, फिर स्टार्ट किया टोटल। तो सभी लोग वहां आके पूछ रहे थे अफजलगंज से महिंद्रा हिल्स, जो मैं यहाँ पे स्टे करती, तो पूछ रहे थे 300, 350 या 400, 500। 3 से कोई कम नहीं पूछ रहा, मतलब 300 तो वेरी लीस्ट अमाउंट था। और ऑटो वाले पता है ना, वो जोक्स बनाते, 300 नहीं होगा ना, अभी तो लेट है, वो चढ़ाव है, ही इज गिविंग एवरी एक्सक्यूज। तो हमने ऐसे ही किया, मतलब खड़े होके ऐसे ही किया। वैसा थोड़ा वहां से थोड़ा एक मेरे ख्याल से एक 50 फीट्स हमने वॉक किया, फिर उसके बाद आए एक बस स्टॉप था वहां पे, हमने सोचा बस ही लेंगे, फिर उसके आने के बाद स्टेशन से ना मेरे हस्बैंड को कॉल करेंगे, ही विल पिक अप अस। तो वैसे सोच रहे थे, हमने एक ऑटो से ऐसे ही पूछा, हाँ भैया आप आएंगे क्या? तो उन्होंने कहा ठीक है मैम, इधर जाना है। तो हमने एड्रेस पूछा, he will say directly 250। हमने एक भी आंसर भी नहीं पूछा और कुछ भी नहीं पूछा, डायरेक्टली जाकर ऑटो में बैठ गए, क्योंकि इतना मिराकल्स भी कह सकते हैं ना, मिराकल से भी कम नहीं है। आई कैन से इसका ना अलाउद्दीन अद्भुत दीपक, वो अलाउद्दीन का रहता है ना खुलजा सिंह सिंह, वैसा ऐसा ये वाला, मैं हमेशा यही कहती हूँ। तो मुझे यही लगता है अलाउद्दीन अद्भुत दीप जो है वो परसेप्शन हीलिंग सर ने हमें दिया है, और डिवाइन का ग्रेस से ना हम उसको विदाउट एनी इंटेंशन से हमने किया, तो काम अपने आप एक ट्रैक पे आ जाते हैं जो हमको डेस्टिनी पे रीच कर देते हैं। ओके, थैंक यू वंस अगेन गौरव सर। और कोई शेयर करना चाहते हैं इसके मतलब प्रोफाइल्स के बारे में? यस मैम, आई वांट टू शेयर माय एक्सपीरियंस मैम। यस मैम, वेलकम मैम। एक्चुअली हम लोग, कैन आई टॉक इन तेलुगु? या तेलुगु मैम, तेलुगु। మీరు ఇంగ్లీష్ తెలుగు యా హిందీ, యు ఆర్ ఎనీ కంఫర్టబుల్ ఇన్ ఎనీ లాంగ్వేజ్, మీరు ఎక్కడ నుంచి వచ్చారు, ఏం చేస్తారు, ఎలా మీకు ఇది తెలుసు? నేను సికింద్రాబాద్, నేను శంబలాలో సార్ ది ఇనిషియేషన్ తీసుకున్నాను క్యూ ఫీల్డ్, అంతకుముందు పీపుల్స్ ఫాలో అవుతున్నాను, అప్పుడు అంత సీరియస్ గా తీసుకోలేదు జలదీపము అవి పెట్టడం కానీ. సో ఫ్రమ్ 4-5 మంత్స్ నుంచి జలదీపం పెట్టుకోవడం, ట్యాపింగ్ చేయడం, పర్సెప్షనల్ థింక్ చేసుకోవడం, క్యూ ఫీల్ చేయడం చేస్తున్నాను. అయితే నేను ఏదైతే రెండుకుంటానో పక్కన నెక్స్ట్ పోర్షన్ కూడా వాళ్ళదే, ఓనర్స్ సేమ్ ఓనర్స్ అన్నమాట. అయితే అది సేల్కి పెట్టారు ఆ ఇల్లు. నేను రాకముందు నేను ఆల్మోస్ట్ 1 ఇయర్ అయితే వచ్చి అంతకుముందు ఎప్పటి నుంచో సేల్కి పెట్టారు, బట్ నోబడీ వాజ్ బయింగ్ ఇట్. అండ్ దట్ లేడీ గాట్ సెపరేటెడ్ ఫ్రమ్ హస్బెండ్. అండ్ కొంచెం డిప్రెషన్ ఉంటుంది అన్నమాట ఆ లేడీ, ఆ ఇంట్లో ఎవరున్నా కాకపోతే ఆ ఇల్లు ఎంటీ ఉంటుంది. సరే, నేను ఆ పక్కనే నా బెడ్రూమ్, నన్ను జలదీపం పెట్టుకుంటాను కదా, సరే లెట్ మీ ట్రై ఫర్ హర్
ప్లాట్ సేల్ అవ్వడానికి ట్రై చేద్దాం అనక నేను జస్ట్ జల్లీపం పెట్టుకొని క్యూ ఫిల్ చేసుకుంటూ ఆ పోర్షన్ కూడా కనెక్ట్ అయ్యి ఆ లేడీ కూడా కనెక్ట్ అయ్యి క్యూ ఫిల్ చేసుకునేదాన్ని. అయితే వాళ్ళు అంతకుముందే చెప్పారు ఇది పోర్షన్ అమ్ముడిపోతే మీరు ఇల్లు ఖాళీ చేయాలి మేము దీంట్లోకి వస్తామని. అది నాకు లేదు అయింది ఆ ఇల్లు సేల్ అయిపోయింది. వెరీ ఫోన్ వచ్చింది వెరీ గుడ్ ఏమో మ్యామ్ మళ్ళీ నేను గాడ్ నేను వాళ్ళకి మంచి చేస్తాను మళ్ళీ నేను ఇల్లు ఖాళీ చేయాల్సి వచ్చింది కదా మరి ఎలా అనుకుంటున్నాను. ఈయన అన్నారు ఎలా మళ్ళీ ఇప్పుడు సడన్ గా 1 మంత్ టైం కూడా లేదు ఖాళీ చేసి మేము ఆ ఇంట్లో షిఫ్ట్ అవుతున్నాం అన్నారు. సో గాడ్ 4 డేస్ చేస్తేనే ఆమెకు అంత మంచిగా అవుతుంది. ఎవ్రీడే మనం హీలింగ్ చేసుకుంటున్నాం కదా గాడ్ గాట్ సమ్ అదర్ గుడ్ ప్లాన్స్ ఫర్ అస్ అని అనుకున్నాం అనుకున్నాను. వెతకడం స్టార్ట్ చేసిన 2 డేస్ అయిందో లేదో యాక్చువల్లీ నాకు ఒకటి ఉంది వెస్ట్ సైడ్ నాకు వెస్ట్ ఫేసింగ్ వచ్చొస్తుందని ఒకటి ఉంది పర్సెప్షన్. వెస్ట్ కావాలి ఎలా ఈ అపార్ట్మెంట్ కి వెస్ట్ డోర్ వెస్ట్ గేట్ ఉంది సో ఛాన్స్ దొరకదు కదా అనుకుంటూ ఉన్నాను. కరెక్ట్ క్యూ ఫిల్ చేస్తున్నాను. అది కూడా ఎట్లా చేస్తున్నాను అంటే ఐ డోంట్ నో వేర్ ద హౌస్ ఈస్ ఇన్ విచ్ హౌస్ ఐ యామ్ గోయింగ్ టు బట్ నేను కనెక్ట్ అయ్యేసి ఆ ఇంటికి కూడా హీలింగ్ ఇస్తున్నా వేర్ ఎవర్ ఇట్ ఈస్ అని ఇస్తున్నాను. కిందకి 3 డేస్ అనక కింద వాచ్మెన్ చెప్తున్నాడు అమ్మ మీ పై పోర్షన్ ఖాళీ అవుతుంది 26th కి పైన పోర్షన్ ఖాళీ అయిపోతుంది. నాకు సెకండ్ వరకు టైం ఉంది ఆ ఇంట్లోకి షిఫ్ట్ అవ్వడానికి. సో ఎంత షాక్ అయిపోయాను అంటే మా హస్బెండ్ చెప్పాను చూసా ఆ ఎక్స్పీరియన్స్ ఎలా ఉందో. మనం ఒక హెల్ప్ మనం ముందుకు డిఫికల్టీలో పడము మనకు గాడ్ ప్లాన్ అంటే మచ్ బెటర్ హౌస్ ఇచ్చాడు. ఇంకా పైన ఎంత వెంటిలేషన్ అంటే 4 సైడ్స్ నుంచి ఓపెన్ వెంటిలేషన్ సన్ లైట్ మూన్ లైట్ అన్ని మా ఇంట్లోకే డైరెక్ట్ గా. సో ఇట్స్ మిరాకిల్ విత్ ఇన్ 1-2 వీక్స్ లోనే అన్ని అయిపోయినాయి మేడం. క్యూ ఫీల్ మాత్రం చాలా అంటే మనం ఏ ఇంటెన్షన్ లేకుండా జస్ట్ బ్లెస్ దెమ్ అనుకుంటూ మనం క్యూ ఫీల్ చేస్తే కానీ టెరిఫిక్ రిజల్ట్స్ ఉంటున్నాయి. థ్యాంక్ యూ. ఫ్రమ్ 2010 నుంచి నేను ఈ మెడిటేషన్ హీలింగ్స్ లో ఉన్నాను కానీ బట్ దిస్ ఇస్ ఇన్స్టెంట్ రిజల్ట్స్ వచ్చేస్తుంది ఈ క్యూ ఫీల్ తోటి. ఎన్నో అవర్స్ జపం చేసుకుంటూ సాధన చేసుకుంటూ ఏంటి మంత్రాలు చాంటింగ్ చేసుకుంటూ ఎంత కూర్చున్నా కూడా ఎన్ని అవర్స్ కూర్చోండి మీరు దిస్ ఇస్ అల్టిమేట్ మ్యామ్. నేను అందుకే మా వాళ్ళందరికి ఏం చెప్తానంటే అందరికీ నా మీద నమ్మకం అనమాట. ఇది ఇన్ని ఇయర్స్ నుంచి స్పిరిచువాలిటీలో ఉంది కదా అని ఒకళ్ళు చెప్పి సింపుల్ గా మీకు అనిపిస్తుంది కానీ దాని పర్పస్ అసలు మనం చెప్పలేము. హార్డ్లీ 5-10 మినిట్స్ 15 మినిట్స్ స్టార్ట్ చేసుకోండి. మీ నంబరు నా తర్వాత ఇద్దరు ముగ్గురు మా అక్కలు కూడా మా సిస్టర్ ని కూడా తీసుకొచ్చాను. తను కూడా ఆ ఇంట్లో వాళ్ళ అమ్మాయికి ఎంబీబీఎస్ ఎంట్రన్స్ కి జాబ్ ఇస్తున్నారు నీట్ కి. షీ వాజ్ నాట్ అట్ ఆల్ ఇంట్రెస్టెడ్ అనమాట. కానీ జలదీపం పెట్టి పొద్దున్న ఒకటే పక్క ఏం లేదు జలదీపం పెట్టు క్యూ ఫిల్ చేయి ఎంత ఇంట్రెస్టెడ్ అవుతుంది చిట్టి దాన్ని మొత్తం నన్ను ఇంట్లో చిట్టి అంటారు కాన్సన్ట్రేషన్ స్టడీస్ మీద దాని థాట్ ప్రాసెస్ అంతా మారిపోయింది థ్యాంక్స్ అని నాకు చెప్తారు. నేను నాకు కాదు చెప్తాము. ఇంకొకటి మేడం ఇంకోటి ఎక్స్పీరియన్స్ ఒక మేడం ఉన్నారు సమజ మేడం అని తనకి చెవులు 25 ఇయర్స్ నుంచి వస్తుందంట పెయిన్ డెలివరీ అయినప్పటి నుంచి ఆమెకి చెవులో దూది పెట్టుకుని లేదంట. సో ఆమె చల్ల కాళ్ళ తగలంగానే చెవు నొప్పి వచ్చేస్తుందంట. అయితే నేను అక్క జలదీపం పెట్టుకోండి అని వాటర్ వేసుకోండి అక్క క్యూర్ అవుతుంది అంటే అసలు మీరు నమ్ముతారా నెంబరో. నేను చాలా బిజీ ఉన్నా ఆమె ఫోన్ ఎత్తలేదు. ఆమె మాత్రం ఎన్ని బ్లెస్సింగ్స్ ఇచ్చిందో నాకు ఆ జలదీపం పెట్టి ఆ వాటర్ 2 డ్రాప్స్ చెవులో వేసుకుందంట మళ్ళీ ఇప్పటిదాకా పెయిన్ లేదంట. అసలు నేను నమ్మలేను అన్ని బ్లెస్సింగ్స్ ఇచ్చామ్మా నేను నీ గురించి అంటుంది. నాకు కాదు మీరు కార్తిక్ సార్ కి ఇవ్వాలి అన్న అంటే నాకు నీ ద్వారా తెలిసింది కదా అలా అల్టిమేట్ మ్యామ్ అన్ని ఒక్కటే నేను చెప్పలేను. ఎవ్రీడే మిరాకిల్ ఎవ్రీడే మిరాకిల్స్ ఇది ఒక్కటే కాదు చాలా నా లైఫ్ లో ఒక ఆల్మోస్ట్ 4-5 మంత్స్ లో చాలా చాలా మిరాకిల్స్ అండ్ మంచి అనిపిస్తుంది. సార్ వీడియోస్ వింటుంటే కూడా ఒక్కొక్క వర్డ్ ఈజ్ మోర్ మనం కాన్సన్ట్రేట్ చేసి విని అన్ని ముత్యాలు దాంట్లో ఎంతో మనకి ఎంతో మనం తీసుకున్నది ఉంది దాంట్లో అనిపిస్తుంది. కార్తిక్ సార్ కి కాదు ఇవన్నీ నన్ను టైప్ చేయమంటారు విక్రమ్ సార్. సార్ మీకు దండం పెడతా నాకు నేను ఒక్కటి 2 అంటే టైప్ చేస్తాను. నాకు రోజు 10 మిరాకిల్స్ అయితే నేను ఎక్కడి టైప్ చేసుకుంటా కూర్చుంటా నాకు 2కి తీసుకెళ్లారా మీరు అని అడుగుతా. అయితే మీరు సింపుల్ గా ఒకటి చేయొచ్చు మ్యామ్ వెరీ సింపుల్ రెమెడీ ఏంటంటే మీరు టైప్ చేయకండి వాయిస్ రికార్డ్ చేయండి. అవును నేను అడిగిన మా పాప రైషు వాయిస్ రికార్డ్ అది యాప్ డౌన్లోడ్ చేయాలి మమ్మీ
అవసరం లేదు మ్యామ్. ఇప్పుడు మీరు టెలిగ్రామ్ ఉంది కదా, ఓకే, లైక్ వాట్సాప్ లో, ఓకే, వాట్సాప్ లో ఉన్నారు అని అంటే మీరు వాట్సాప్ రైట్, లేదంటే టెలిగ్రామ్ లో లేరా, ఓకే, టెలిగ్రామ్ లో ఉంది కదా మనకు. ఇక్కడ మీరు లైవ్ లో ఉన్నారు, మీతో డిస్కస్ చేసి చెప్తాను. వాట్సాప్ లో నేను వాట్సాప్ ఏం చెప్పాలి, కరెక్ట్ చెప్తానా చెప్పనా, ఎందుకులే ఇన్ని సోషల్ ఒకటేసారి చెప్పాలా అని అవార్డ్ మొన్న మీరు నమ్ముతారా, ఇది కాన్షియస్ గార్డెన్ ఓపెన్ చేసి అది యాప్ లో కాన్షియస్ విజ్డమ్ ఓపెన్ చేసి అన్ని టైప్ చేశాను, అక్కడ నెట్ లేవు. అయితే ఇంటికి వచ్చి తెలుసదు కదా, ఇంట్లో వైఫై ఉంది కదా, ఇంటికి వెళ్ళి అన్ని వెళ్ళిపోతే మెసేజ్ పని, 9 మెసేజ్లు టైప్ చేసాం కష్టపడి. నేను అక్కడ యాప్ క్లోజ్ చేసి ఇంటికి వచ్చి 0 ఉన్నాయి దాంట్లో, అన్ని వెళ్ళిపోయాయి. అదే మ్యామ్, మీరు క్యూ ఫీల్డ్ చేయలేదు మేడం, ముందు క్యూ ఫీల్డ్ చేసి ఉంటే. అదే మ్యామ్, ఎందుకనంటే డివైన్ కూడా మీ వాయిస్ చాలా చక్కగా ఉంది మీకు, అంటే మీకు ఆల్రెడీ దీంట్లో స్పిరిచువలిజం లో ఎక్స్ప్లెయిన్ చేయడంలో మంచి ఎక్స్పీరియన్స్ ఉంది కాబట్టి డివైన్ కూడా మీ వాయిస్ అందరికి అందేలా చేయాలనుకుంటుందేమో, ఆ ప్లాన్ ఉందేమో. ఓకే, వాయిస్ రికార్డ్ చేయండి. ఓకే, ఇప్పుడు మీకు మాతో ఎలా షేర్ చేసుకున్నారో, మీరు మాతోనే షేర్ చేస్తున్నారు అనుకోండి, సో దాని నుంచి ఏంటంటే వేరే వాళ్ళకి ఇన్స్పిరేషన్ దొరుకుతుంది. ఓకే, వాళ్ళు ఎందుకు చేయాలి అన్నది కూడా తెలుస్తుంది. ఇప్పుడు నేను చెప్తున్నాను కదా, నాది ఒక మేడం జ్యోతి మేడం చెప్పారు నాకు, పర్సెప్షనల్ హీలింగ్ నుంచి ప్రాస్పెరిటీ పెరుగుతుంది, హెల్త్ బాగవుతుంది. నాకు అప్పుడు సివియర్ గా నాకు ఏమంటారు బాగా, నేను యాక్సిడెంట్ అయింది నాకు బిఫోర్, సో బాగా సియాటికాతో నేను లోయర్ బ్యాక్ తో సఫర్ అయ్యేదాన్ని. నేను ఆవిడ నాకు షేర్ చేసినప్పుడు అనుకున్నాను, ఏంటి జలదీపం దీపం పెడితే నొప్పులు తగ్గుతాయా, ఈమె మరీ నాకు చెవుల పూలు పెట్టేస్తుంది మేడము అనేసి నేను కూడా ఇలాగే నవ్వుకున్నాను. నవ్వుకొని ఏంటి డిసీజెస్ తగ్గుతాయా, రిలేషన్స్ బాగా అవుతాయా, అసలు దీనికి దానికి నేను కూడా 10 ఇయర్స్ నుంచి ఏమంటారు ఈ ఓషో మెడిటేషన్స్ లో ఉన్నాను, నేను ఎప్పుడూ వినలేదు ఈ మెథడ్స్, ఇదేంటి చిత్రంగా ఉంది అని అనుకున్నాను. దెన్ ఒక 3 మంత్స్ తర్వాత ఒకసారి స్లాట్ బుక్ చేశాను కూడా, మేము బుక్ చేసిన అప్పుడు కుదరలేదు. దెన్ దాని తర్వాత పద్మ మేడం వాళ్ళ ఇంట్లో లేదు వెళ్ళాలి అని ఆ రోజు మా హస్బెండ్ తో గొడవ పెట్టుకొని మరీ వెళ్ళాను అనమాట. మీ హస్బెండ్ కూడా వచ్చారు మీకు అనేసి కదా. మ్యామ్, సో అట్లా ఇది షేర్ చేయడం వల్ల ఏంటంటే చాలా మందికి ఇన్స్పిరేషన్ వస్తుంది. ఓకే, ఇంకొకటి సార్ ఒక మాట అంటారు ఏంటంటే, మనం ఎప్పుడైతే ఇది షేర్ చేస్తామో మేడం, మన ఏమంటారు మన కాన్షియస్నెస్ కూడా ఇంకా పెరుగుతుంది. లైక్ ఇప్పుడు మీరు సెకండ్ లెవెల్లోకి రావాలి అనుకుంటున్నారు కదా, సో మీరు ఎంత మేడం మీరు కూర్చొని ఒక 10 మినిట్స్ లో మీరు చెప్పేస్తారు, 1 ఫీడ్బ్యాక్, 2nd ఫీడ్బ్యాక్, టెస్ట్ మనీ, 3rd టెస్ట్ మనీ, 10 మినిట్స్ హార్డ్లీ. మీరు ఫస్ట్ ఒక రఫ్ చేసుకొని ఒక 1/2 అవర్ టైం తీసుకొని మీరు చేశారనుకోండి, చేసి పోస్ట్ చేస్తే యువర్ ఇన్ నెక్స్ట్ లెవెల్ కదా. సో నెక్స్ట్ లెవెల్లో మీరు ఇంకా డిఫరెంట్ డిఫరెంట్ జల యజ్ఞాలు, డిఫరెంట్ డిఫరెంట్ థెరపీస్ నేర్చుకోవచ్చు. నేర్చుకోవాలని ఉంది అంటే అట్లీస్ట్ మనం అట్లా మనం నేర్చుకుంటే వేరే వాళ్ళు 10 మందిని దారిలోకి తీసుకొని రావచ్చు కదా అని. ఎగ్జాక్ట్లీ ఎగ్జాక్ట్లీ. ఫస్ట్ ఏంటంటే మనం పీస్ఫుల్ గా యాక్టివ్ గా హెల్దీగా ఉన్నాం అనుకోండి, మనం మన ఇంట్లో వాళ్ళని డీల్ చేయొచ్చు, పిల్లల్ని, హస్బెండ్ ని, అందరినీ, వర్క్ లో ఇప్పుడు మీరు చెప్పారు చూడు పక్కలోళ్ళని కూడా మనం ఇన్ఫ్లుయెన్స్ చేయొచ్చు, అంటే వితౌట్ ఎనీ నాలెడ్జ్. ఆ కజిన్ కి వాళ్ళ హస్బెండ్ కూడా కొంచెం డిఫరెన్స్ వచ్చి అది వంట చేస్తే కూడా తినట్లేదు అంట, మీ బావ తినట్లేదు బయట తింటున్నాడు అన్న. నిన్న ఫోన్ చేస్తే బావ వంట చేస్తున్నా నేను టిఫిన్ కట్ వస్తున్నా అంటే తింటున్నాడా, జలదీపం పెడుతున్నా కదా, క్యూ ఫిల్ చేస్తున్నాడా. వెరీ గుడ్ మేడం, వెరీ గుడ్. ఇటువంటి ఎన్నో ఎక్స్పీరియన్స్ నాకు అసలు గుర్తుండవు, నేను వాళ్ళకి అందరికి ఇచ్చుకుంటూ వాళ్ళకి చెప్తూ ఉంటాను, కానీ కొందరిని ఎంత ప్రోత్సహించినా మళ్ళీ వాళ్ళ టైం బాగుండదా తెలియదు, కానీ మా తోటి కోడలికి వాళ్ళకి చెప్పు, ఒక 2 రోజులు పెడితే జలదీపము ట్యాపింగ్ చేసుకోండి, థైరాయిడ్ ఉంది, హెవీ అంటే 100 కేజీస్ వెయిట్ అయిపోయింది. ఈజీ మెథడ్స్, ఎంత సింపుల్ మెథడ్స్, ఎక్కడ పోయి ఎక్సర్సైజ్ చేయక్కర్లేదు. ఒకప్పుడు యోగా సెంటర్కి ఎలా అంటే మ్యామ్ మనం తయారు కావాలి, ఇక్కడ నుంచి అక్కడ పోవాలి, చేయాలి, రావాలి, 2-3 అవర్స్ స్పెండ్ చేయాల్సి వస్తుంది. ఇంట్లో ఒక 15 మినిట్స్ ట్యాపింగ్ చేసుకోండి అంటే కూడా వాళ్ళకి బద్ధకాలు. ఇంకా సరే అంటే ఎవరికి చెప్పగలుగుతామో వాళ్ళు చెప్తుంటాం, కానీ అది అది మంచి మంచి ఎక్స్పీరియన్స్ మ్యామ్, చాలా థ్యాంక్స్ చెప్పాలి. అసలు వీఆర్ లక్కీ టు హ్యావ్ ఏ గురు లైక్ కార్తిక్ గుప్తా సార్. ఎగ్జాక్ట్లీ మేడం, ఎగ్జాక్ట్లీ. మనం కనెక్ట్ అవ్వడం అంటే యూనివర్స్ వాంటెడ్ అస్ ఆల్ ఆఫ్ అస్ టుగెదర్, మేబీ కార్తిక్ సార్ కట్ వచ్చాను. మా మనమడ అయితే మీరు నమ్ముతారా, ఐ హావ్ గాట్ ఏ గ్రాండ్ సన్ 18 మంత్స్,
వాడు మీరు అలా మీ వాయిస్ అలా అనిపించట్లేదు నాకు నిజంగా. లైఫ్ రెమెడీ చూపిస్తే నోరు తెరుస్తాడు అని డబ్బు పెట్టేసుకుంటాడు వాడికి అలవాటు చేసి లైఫ్ రెమెడీ. వాడికి ఒక్కసారి తగ్గాడు అనుకోండి లైఫ్ రెమెడీ వేసేస్తావు రెండు మూడు సార్లు మళ్ళీ తగ్గేట్టు పోతుందో. అయిపోయింది అసలు మా హేయాంష్కి అయితే ఎన్నో మిరాకిల్స్ లైఫ్ లైఫ్ రెమెడీస్ తోటి. వాడికి డైపర్ ర్యాష్ వచ్చింది అనుకోండి లైఫ్ రెమెడీ వాటర్ లో రాయాలి లేకపోతే జలదీపం నీళ్ళు తీసుకొని రాయాలి వాడు అప్లై చేయాలి. వాడు నిద్రలు ఉంటాడు కదా వన్ అవర్ తర్వాత అసలు ఇక్కడ ర్యాష్ వచ్చిందా అనుకోవాలి అంత నీట్ గా అయిపోతుంది స్కిన్. చాలా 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 థ్యాంక్స్ చెప్పాలి. నేను ఇవన్నీ ఏమో సార్ చెప్పలేక సార్కి చాలా దూరం అవుతుందనేమో అనిపిస్తుంది నాకు ఇప్పుడు ఛాన్స్ దొరికింది. ఎగ్జాక్ట్లీ మేడం. ఒకటి మీకు ఒక చిన్న టిప్ చెప్పమంటారా? చెప్పండి. ఓకే, ఏమీ లేదు. మీరు ఈ వీడియో ఏదైతే చేయాలనుకుంటున్నారో దానికి కూడా ఫస్ట్ క్యూ ఫిల్ చేయండి. ఓకే, క్యూ ఫిల్ చేస్తే మీరు సూపర్ గా మీకు ఇంట్రెస్ట్ ఆటోమేటిక్ గా వచ్చేస్తుంది. మీ సిస్టర్ కి కానీ ఇంకెవరికైనా కానీ సార్ ఏమంటారంటే ఇప్పుడు ఏదైనా ఫాలో మా సిస్టర్ ది వాళ్ళ హస్బెండ్ ది రిలేషన్ ఎంత ఈజీగా క్లోజ్ అయిపోయింది చూడండి. ఆయన చాలా స్టబర్న్ పర్సన్ అనమాట యాక్చువల్ గా, తొందరగా ఎవరిని మాట ఒప్పుకోడు ఆయన. అటువంటిది చేస్తున్నాను కదా క్యూ ఫీల్ బాబా వంట నేను వంట చేస్తున్నా తింటున్నాడు అని అనింది. నిన్న తెలిసింది నాకు ఆ విషయం. అమ్మ థ్యాంక్స్, అన్ని సాల్వ్ అయిపోయింది లైఫ్ లో అనుకున్నా. కానీ అస్సలు వదలదు అది క్యూ ఫీల్ చేయడము. ప్రతిరోజు క్యూ ఫీల్ చేస్తుంది, ప్రతిరోజు జలదీపం పొద్దున్న సాయంత్రం కూడా పెట్టేస్తుంది ఇంట్లో. వెరీ గ్రేట్ మేడం. అంటే మీరు వాళ్ళని గ్రూప్స్ లో యాడ్ చేశారా మేడం? ఉంది మ్యామ్, టెలిగ్రామ్ గ్రూప్ లో ఉన్నారు. కానీ వాళ్ళకి ఎంత పెద్ద కాదంటే మళ్ళీ నేనే వెతికి వాళ్ళకి నేనే ఇప్పుడు పర్సెప్షన్ హీలింగ్ లో ఉన్నాను కదా, అవన్నీ మెసేజ్ అన్ని విటమిన్ D3 డ్రాప్స్ వాటి గురించి అన్ని మళ్ళీ ఎవ్రీడే వాళ్ళని మోటివేట్ చేసి నేనే పంపిస్తుంటా, చూడండి అమ్మ చూడండి. ఓకే, వెరీ గుడ్ మ్యామ్, రియల్లీ అప్రిషియేట్ యూ. అండ్ మీరు ఒక మంచి ఏమంటారు మీలో ఆ డైనమిజం ఉంది. ఓకే, యు ఆర్ డూయింగ్ వెరీ గుడ్ సర్వీస్ టు సొసైటీ ఫ్యామిలీ. అండ్ మీ ఆ కేరింగ్ ఆ ఇది ఏదైతే ఉందో దాంతోన బ్లెస్సింగ్స్ అనుకోండి ఇంకేదైనా అనుకోండి పక్క వాళ్ళు ఆ మెథడ్ వాడి వాళ్ళు ఫీల్ అవుతే మనకు ఆ హ్యాపీనెస్ వచ్చేది అది అంతా ఇంత మాటలో చెప్పలేము. అవును, మా షాప్ పక్కన కూడా అమ్మాయికి చెప్పాను పవిత్ర అని జలదీపం పెట్టాము, వాళ్ళ మమ్మీ పడిపోయింది బ్యాక్ పెయిన్ వస్తుంది అంటే బాగా అమ్మమ్మకి అంటే జలదీపం వాటర్ పెట్టు వచ్చి నన్ను అడిగారు. నేను షాప్ లో కూడా పెడతా జలదీపం. ఇది ఏంటా అంటే జలదీపం వాటర్ నానా, ఇది బయోఫోటాన్ క్రియేట్ చేస్తుంది, ఎన్విరాన్మెంట్ పాజిటివ్ గా క్రియేట్ చేస్తుంది, మనకి దొంగతనాలు అటువంటివి కావు, మంచి సేల్స్ అవుతాయి అవన్నీ మోటివేట్ చెప్పాను అమ్మాయికి. ఆంటీ మీరు మాట్లాడుతుంటే మంచి అనిపిస్తుంది ఆంటీ చెప్పండి ఆంటీ అంటుంటది. చెప్తే ఆ వాటర్ తీసుకుని వెళ్తుంది మన ఇంట్లోంచి షాప్ లోంచి తీసుకుని వెళ్ళి వాటర్ రాయంగానే వాళ్ళ అమ్మమ్మ షాక్ అంట. నెక్స్ట్ మళ్ళీ ఆ వాటర్ తేపోవే ఆంటీ దగ్గర రాయి అని నాకు వచ్చి రాయాలి. నేను యూ స్టార్ట్ డూయింగ్ దట్ అని వాళ్ళని మోటివేట్ చేసి మెల్లమెల్లగా వాళ్ళు స్టార్ట్ చేశారు జలదీపం. ఓకే ఓకే, సో హేమలత మేడం కి ఒక టెస్ట్ మనీ దొరికేసింది అంటే నీ పెయిన్స్ కి. ఓకే, తను విజయవాడ నుంచి మాట్లాడారు కదా, సో ఇంకొక టెస్ట్ మనీ దొరికేసింది ఆవిడకి. పనామకి కూడా మ్యామ్, పనామకి నరం పట్టుకుంటే తడడానికి 3 రోజులు రాయించాను. అమ్మ ఇదేం ఇంత తొందరగా పోయింది అంటుంది. మీరు నిజంగా చెప్పాలా, మీరు ఎక్స్పీరియన్స్ షేర్ చేసేటివి. మీరు నెక్స్ట్ సెకండ్ లెవెల్ కాదు, మీరు 3rd లెవెల్ కి వెళ్ళిపోవాలి మేడం. ఇమీడియట్ గా పని స్టార్ట్ చేయండి. థ్యాంక్ యూ, థ్యాంక్స్ అలాట్ మేడం. వండర్ఫుల్ ఎక్స్పీరియన్స్ ఉన్నాయి మీవి. అంటే నిజంగా చెప్పాలంటే మీ దగ్గర చాలా చిట్టా ఉంది. ఓకే, సో ఆ చిట్టాను ఓపెన్ చేయండి, ఓపెన్ చేసి మాకందరికి షేర్ చేయండి. ఓకే, షేర్ చేసి గ్రూప్ లో మీరు ఇచ్చేస్తే కూడా మీరు ఇమీడియట్ గా మీరు ఇదవుతారు. ప్లస్ ఇంపార్టెంట్ పార్టిసిపెంట్స్ 26 చూసి ఎందుకు చెప్తున్నానంటే మళ్ళీ నేను టైప్ చేసే ఛాన్స్ ఉండదు. సార్ కూడా వింటున్నారు, విక్రమ్ సార్ వింటున్నారు, కార్తిక్ సార్ వింటున్నారు, నా పని అయిపోతుంది ఇక్కడ అని నేను చెప్పేది. మీరు మళ్ళీ టైప్ చేయమంటున్నారా? టైప్ అవసరం లేదు మేడం, మీరు వాయిస్ రికార్డ్ పెడతారు, వాయిస్ రికార్డ్ పెట్టేసేయండి. జస్ట్ క్యూ ఫిల్ చేసి వాయిస్ రికార్డ్ చేయండి. ఎవరికి ఏదైనా చెప్పాలనుకున్నా వాయిస్ రికార్డ్ చేసే, అంటే ఫస్ట్ బిఫోర్ మీరు స్టార్ట్ చేసే ముందు క్యూ ఫిల్. ఓకే మ్యామ్, ఈ 5 మినిట్స్ అయినా సరే, 10 మినిట్స్ అయినా సరే, జస్ట్ ఒక 2 మినిట్స్ అయినా సరే, 30 సెకండ్స్ అయినా సరే అంటారు సార్. డెఫినెట్లీ డెఫినెట్లీ మ్యామ్, సో అది చేసి పెట్టేసేయండి. సో వి విల్ మీట్ సెకండ్ లెవెల్. అండ్ మీరు దాని నుంచి ఇంకా ఇంకా ఏమంటారు నెక్స్ట్ ఇన్స్ట్రక్టర్ కోర్స్ ఇంకా చాలా ఉంది మేడం.
చేద్దాం మ్యామ్ అదొక ఏముంది లైఫ్ లో సొసైటీకి ఏమైనా చెయ్యాలి అని ఉంది it's a happy life so I want to do some service to society financially చేయలేకపోతే at least ఈ విధంగానన్నా కార్తిక్ గుప్తా సార్ వీడియోస్ స్ప్రెడ్ చేసన్నా ఆయన గురించి చెప్పన్నా at least in that way I can help others కదా ఇంటి పక్కన నిన్న మొన్న వచ్చాను కొత్తింటికి పక్క ఆమె కూడా చెప్పేశా అమ్మా చెప్పండి టైపింగ్ చేస్తుందా అంటుంది వాళ్ళ వీడియోలో కూడా డౌన్లోడ్ చేసి పంపించేసారు ఫస్ట్ వీడియో వినండి ఫస్ట్ మీరు ఒక్కటి 2 hours ఉంటుంది ఒక పెన్ పేపర్ ప్లీజ్ నా గురించి అని ఒక పెన్ పేపర్ పెట్టుకొని ఆయన చెప్పే ప్రతి ఒక్క పాయింట్ నోట్ చేసుకోండి తర్వాత మీకే ఇంట్రెస్ట్ వస్తుంది అని చెప్పేస్తా వెరీ వెరీ గుడ్ మేడం వెరీ మీ టైం అంతా నేనే తినేస్తున్నాను అయ్యో అయ్యో పర్వాలేదు టైం ఏమి ఇది లేదు చూడండి ఇప్పుడు మీకు మేబీ డివైన్ అలా ఇచ్చేసినట్టుంది మీరు అలా చెప్పట్లేదు కాబట్టి మీకు ఇన్స్పిరేషన్ ఇవ్వడానికి క్లాస్ లో మీకు ఇది ఇచ్చింది అనుకోండి మీరు స్టార్ట్ అయ్యి ఇందాక మీతో మాట్లాడి 5 minutes ముందే నేను లింక్ ఓపెన్ చేసాను మ్యామ్ నాకు తెలియదు ఇట్లా ఉందని కూడా ఓకే ఓకే పర్సెప్షనల్ హీలింగ్ గ్రూప్ లో పంపించారు కదా గ్రూప్ ఎందుకు ఓపెన్ చేయగానే ఇప్పుడు ఉంది కదా అని జాయిన్ అయిపోయాను అంటే మీరు టెలిగ్రామ్ గ్రూప్ లో ఉన్నారా మేడం లేదా నేను టెలిగ్రామ్ గ్రూప్ లో ఉన్నాను మ్యామ్ కానీ ఫోన్ ఎక్కువ టెలిగ్రామ్ ఎందుకు అలవాటు ఓకే కరెక్ట్ కరెక్ట్ సో అంటే అందరికి రిక్వెస్ట్ ఏంటంటే మేడం థ్యాంక్ యూ వన్స్ అగైన్ చాముండేశ్వర్ మ్యామ్ రియలీ వండర్ఫుల్ టెస్టిమోనీస్ ఉన్నాయి మీ దగ్గర మీ చిట్టాను ఓపెన్ చేయండి అందరికి పంచేసేయండి సో దట్ ఇంకొకటి ఏమంటారంటే సార్ ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నేను నాకు ఎప్పుడన్నా డౌన్ గా అనిపించింది అనుకోండి ఫర్ ఎగ్జాంపుల్ ఒక్కోసారి ప్రతిసారి వీడియో వినాలనిపించదు కదా ఒక్కోసారి కొంచెం ఇరిటేటింగ్ గా అనిపిస్తుంది సో కొంచెం కామ్ గా ఉండాలి అనుకోండి అప్పుడు ఏం చేస్తానంటే నేను సింపుల్ గా మొబైల్ ఓపెన్ చేసి టెస్టిమోనీస్ ఏవైతే ఉంటాయో అవన్నీ చదువుకుంటూ కూర్చుంటాను సో ఎవ్రీ టైం మనకు వినాలి అన్నది ఉండదు కదా ఒక్కొక్కసారి ఒక్కొక్కలాగా ఉంటుంది సో ఆ టెస్టిమోనీస్ చదువుతాను సార్ అంటారు అనమాట టెస్టిమోనీస్ చదివితే మనం నిజంగా చెప్పాలంటే మనం ఎక్స్పెరిమెంట్ చేసి చూడొచ్చు అది ఇది విత్ ప్రూవెన్ కదా ఇన్స్టెంట్ ఏదైతే ఉందో ఓకే మ్యాగీ కూడా టైం లేట్ అవుతుందేమో ఒక్కొక్కసారి కానీ మన క్యూఫిల్ మెడల్ అంతకంటే ఇన్స్టెంట్ ఇచ్చే రిజల్ట్ ఇన్స్టెంట్ రిజల్ట్స్ అదైతే వాస్తవం మ్యామ్ మా హస్బెండ్ కి చాలా కోపం ఉంటది అసలు అటువంటిది ఇప్పుడు మీరు నమ్ముతారా మొన్న ఏదో టీవీ చూసుకుంటే 2 hours నేను పడుకోలేదు జలదీపం పెట్టలేదు ఇంక అప్పటికి కంపల్సరీ జలదీపం పెట్టుకుని పడుకుంటాం అనమాట 3 months నుంచి ఆయన అసలు పడుకోలేదు ఎందుకు అంటే జలదీపం లేదు జలదీపం పెట్టి వెళ్ళంగానే పడుకొని గురు కొడుతున్నారు అంత మాకు జలదీపం ఎట్లా అలవాటు అయిపోయింది అంటే ఆ నీళ్ళు తెచ్చి చెట్టు వండర్ఫుల్ మ్యామ్ వండర్ఫుల్ అని చెప్తున్నారు కార్తిక్ గుప్తా సార్ నేను ఎట్లా థ్యాంక్స్ చెప్పాలో నాకు అసలు తెలీదు మీరు సార్ కి థ్యాంక్స్ చెప్పాలంటే టువర్డ్స్ మెసేజెస్ ద్వారా థ్యాంక్స్ చెప్పండి వాయిస్ రికార్డ్ ద్వారా ఓకే మ్యామ్ డెఫినెట్లీ ఓకే మ్యామ్ థ్యాంక్ యూ సో మచ్ థ్యాంక్స్ వన్స్ అగైన్ ఎవ్రీ వన్ అప్రిషియేట్ చాముండేశ్వరి మేడం కి ఒకసారి థ్యాంక్స్ చెప్పుకుందాం ఓకే యా మ్యామ్ మీరు ఏమైనా చాముండేశ్వరి మ్యామ్ మీరు ఏమైనా పిల్స్ వాడారా మ్యామ్ నేను ఇప్పుడు D3 అది విటమిన్ D3 తెప్పించుకున్నాను అది రోజు వాడుతున్నాను మా పాపకి అభయ ఒకటి తీసుకున్నాను హస్బెండ్ లా మా హయాంచి కూడా సార్ తోటి మనం మెడిసిన్ తెప్పించాను మ్యామ్ అదొకటి ఇంకా స్వర్ణ స్పర్శ ఏదో ఇచ్చారు అది కూడా తెప్పించాను మా హస్బెండ్ కూడా డి అడిక్షన్ కూడా తెప్పించాను అది చాలా మిరాకిల్ కాదు నాకు టైం దొరకట్లేదు వేయడానికి అప్పుడప్పుడు అయితే మ్యామ్ మా మేనత్త మా ఇద్దరు చనిపోయారు వాళ్ళ పిల్లలు ఇద్దరు వచ్చారు నా దగ్గరికి ఇద్దరు 40-41 years బట్ దే డోంట్ లుక్ లైక్ దట్ 20 years వాళ్ళ బ్రెయిన్ గానీ వాళ్ళ బాడీ గానీ గాట్ సమ్వేర్ స్టక్ అనమాట అయితే సార్ అపాయింట్మెంట్ తీసుకొని వాళ్ళని చూపించి మొత్తం కన్సల్ట్ చేసి వాళ్ళకి మెడిసిన్ స్టార్ట్ చేద్దాం అనుకుంటున్నా మ్యామ్ నేను సో సార్ ఎప్పుడైనా హైదరాబాద్ వచ్చే ప్లాన్ ఉంటే వాళ్ళని పర్సనల్ గా తీసుకెళ్లి చూపిస్తే గానీ హీ కెన్ అండర్స్టాండ్ ఓకే వెరీ గుడ్ మ్యామ్ అంటే సార్ ఒక చిన్నది నేను చెప్పొచ్చా మ్యామ్ ఇక్కడ ఇప్పుడు సార్ వీడియో కన్సల్టేషన్ కూడా తీసుకుంటున్నారు వీడియో నేను వీడియో ఓకే నేను అదే విక్రమ్ సార్ లింక్ పంపించారు వీడియోకి పేమెంట్ చేయండి అని అయితే కాకపోతే సార్ ఇక్కడికి వస్తే ఇఫ్ యు సీ దెం పర్సనల్ యూనో ఓకే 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 ఫైన్ మ్యామ్ నో ప్రాబ్లమ్ సో క్యూ ఫిల్ చేయండి మేము మొత్తం స్కాన్ అయిపోతారు వాళ్ళు
సార్ వాళ్ళకి ఈ ప్రాబ్లం ఆ ప్రాబ్లం అని చెప్పక్కర్లేదు సార్, కళ్ళం పడ్డారంటే స్కాన్ అయిపోతారు అని అది. సార్ ఇప్పుడు హైదరాబాద్ వచ్చే ఛాన్స్ ఉందంటే నేను అలాగే అపాయింట్మెంట్ తీసుకుంటా. దానికి కూడా ఒక చిన్న టిప్ ఏంటంటే దానికి కూడా క్యూ ఫిల్ చేయండి. చాలా హైదరాబాద్ వస్తున్నట్టు, ఓకే జస్ట్ కనెక్ట్ అవ్వండి. అంటే హైదరాబాద్ అని కాదు, మీకు ఆ ఇంటెన్షన్ ఉంది, ఓకే డివైన్ కి మీ ఇంటెన్షన్ తెలుసు, ఫైన్, ఓకే జస్ట్ అది అనుకోని కనెక్ట్ అయ్యి క్యూ ఫిల్ చేయండి. ఓకే మ్యామ్, సో థ్యాంక్ యూ మ్యామ్, థ్యాంక్ యూ వన్స్ అగైన్. మీరు ఇప్పుడు అభయ చెప్పారు, విటమిన్ D3 చెప్పారు, లైఫ్ రెమెడీ కూడా చెప్పారు. సో లైఫ్ రెమెడీ గురించి ఇంకెవరికైనా ఏమైనా ఎక్స్పీరియన్స్ షేర్ చేస్తారా? అంటే ఇంతవరకు షేర్ చేయని వాళ్ళు. నేను కాదా మ్యామ్? మీ చేశాను, మీ చేయండి మ్యామ్, వెల్కమ్. మా డాటర్ కి వాళ్ళ అత్తగారి ఇంట్లో 1 వీక్ నుంచి మమ్మీ చాలా అబ్డమన్ పెయిన్ వస్తుంది అని చెప్పింది. అయితే స్కానింగ్ చేయించుకో, యూరిన్ ఇన్ఫెక్షన్, ఏం అర్థం కాలేదు తనకి. 1 వీక్ పెయిన్ సఫర్ అయింది మ్యామ్, ఎగ్జాక్ట్లీ చాలా సఫర్ అయింది. డాక్టర్ దగ్గర పోలేదు, కానీ ఆ రోజు ఎందుకో మన నైట్ లో మన ఇంటికి వచ్చింది. ఫస్ట్ ఇంటికి రాగానే దానికి లైఫ్ రెమెడీ వేసేసాను. మీరు నమ్ముతారా, మార్నింగ్ వరకు అసలు అన్కాన్షియస్ లో పడుకుంది, మళ్ళీ ఇప్పుడు దాకా పెయిన్ గురించి దానికి గుర్తు కూడా లేదు. మిరాకిల్ అంటే 1 వీక్ ఆ డాక్టర్ దగ్గరికి వెళ్ళి ఆ మందులు ఈ మందులు మింగకుండా అలాగే పెయిన్ సఫర్ అయ్యి మన ఇంటికి వచ్చి లైఫ్ రెమెడీ వేసుకుంది, మార్నింగ్ కల్లా రిఫ్రెష్ అయిపోయింది దాని బాడీ అంతా. అసలు అసలు మర్చిపోయింది అసలు, నేను గుర్తు చేసేదాకా అవును మమ్మీ పెయిన్ లేదు అని. అన్కాన్షియస్ అవుతుంది మ్యామ్ అది, మేబీ షీ నీడ్ సో మచ్ ఆఫ్ రెస్ట్ అనుకుంటా. లైఫ్ రెమెడీ ఇంట్లో కాల్ పెట్టగానే వేసేసారు లైఫ్ రెమెడీ. రెమెడీ అయితే మీరు నాకు జలదీపం చుట్టూ నాకు లైఫ్ రెమెడీలే ఉంటాయి, లైఫ్ రెమెడీలు అన్ని జలదీపం చుట్టూ ఉంటాయి, ఎవరైనా చూస్తే రావాలి. అలాంటి పిక్చర్స్ కూడా షేర్ చేయండి మ్యామ్. చూడండి ఇప్పుడు కొత్తది వచ్చింది కదా, సరే సార్ చెప్తారు ఏది ఏవైనా మెడిసిన్స్ పెట్టండి అని. ఆర్సో మెడిసిన్ తీసుకున్నాను, కానీ నేను ఆల్మోస్ట్ 1 ఇయర్ అవుతుంది, 8 మంత్స్ అయింది, అదెందుకు యూజ్ చేయలేకపోతున్నా మ్యామ్ ఆర్సో మెడిసిన్ నేను. అప్పటికి పెట్టాను జలదీపం దగ్గర చూసినప్పుడు. అయితే ఆస్ట్రో మెడిసిన్ డ్రాబ్యాక్ ఏంటంటే అది వేసుకున్నాక అది అఫర్మేషన్ చదవాలి కదా, అది ఎక్కడో ఉంటుంది, అది గుర్తుండదు, అది దొరికినప్పుడు చదువుదాంలే అంట అనుకుంటాను. ఆ మందు వేసుకోను, అఫర్మేషన్ చదవాను. ఒకటే ఒక రోజు చదివాను, మాది ఒకటి ప్రాపర్టీ ఇష్యూ ఉండే, ఆ బాలనగర్ ప్రాపర్టీ ఇష్యూ రిజాల్వ్ కావాలని ఒకటి చదివి వెళ్ళాను. అసలు మీరు ఆ రోజు అయితే ఒక రోజు వేసుకుంటేనే అసలు ఇక నేను త్రూ అవుట్ ఇయర్ వేసుకుంటే ఎంత బాగుంటుంది చూడండి. అంత వచ్చిన అదృష్టాన్ని ఏమంటారు అది అంటారు కదా, అలా మీరు నెగ్లెక్ట్ చేస్తున్నారు అంతే. గుమ్మం వరకు వచ్చేసింది, మీ ఇంట్లోకి వచ్చేసింది అది. అది బాలకృష్ణ డైలాగ్ ఉంటది కదా, మీ ఇంట్లోకి వస్తా మీ నట్టింట్లోకి వస్తా అన్నట్టుగా. నా టేబుల్ మీదకి వచ్చి నా నోట్లోకి వస్తలేదు. అదే మేడం, దాన్ని క్యూ ఫిల్ చేయండి ఒకసారి, క్యూ ఫిల్ చేయండి. లేదా మీరు ఇప్పుడు ఎట్లాగో మీరే అన్నారు ఇప్పుడు జల్దీపం దగ్గర నేను మీరు లైఫ్ రెమెడీ పెడతాను అని. సో అదే విధంగా మీరు ఆస్ట్రా మెడిసిన్ పెట్టండి, అన్ని అవే ఉంటాయి. కార్తిక్ సార్ మెడిసిన్స్ అన్ని దాని చుట్టూ ఉంటాయి. ఓకే ఓకే, సో మీరు ఇది చేయండి, ఒక ఏమంటారు మేబీ ఒక 5 to 10 times ఆస్ట్రో మెడిసిన్ కి కనెక్ట్ అయ్యి ట్యాపింగ్ కానీ లేకపోతే క్యూ ఫిల్ కానీ చేయండి. స్టేట్మెంట్ ఏముంది మ్యామ్ మనము అంటే, మీరు ఇప్పుడు అందరికి మొబైల్స్ ఉన్నాయి మన దగ్గర ఆండ్రాయిడ్, ఓకే అది ఒకటి. నేను ఫస్ట్ స్టార్టింగ్ లో నేను స్క్రీన్ సేవర్ గా పెట్టుకున్నాను, మర్చిపోతాను కదా. సో నేను ఫస్ట్ స్క్రీన్ సేవర్ గా పెట్టుకున్నాను. ఏదో ఒకటి ఏంటంటే మనం వాట్సాప్ ఫోన్ ఆన్ చేసినప్పుడు అంతా అది మనం రిమైండ్ చేస్తుంది. థ్యాంక్ యూ ఫర్ ది ఐడియా మ్యామ్, థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ మ్యామ్, థ్యాంక్ యూ. సో నేను స్టార్టింగ్ అలా ఏమంటారు అలవాటు చేసుకోవడానికి అది నాకు బాగా యూజ్ అయ్యింది. అదే అదే మ్యామ్, సో మీరు కూడా అలా పెట్టేసుకోండి. మీ నంబర్ ఆస్ట్రో మెడిసిన్ అండ్ కార్తిక్ గుప్తా సార్ ఎవరో కూడా తెలియదు నాకు, ముక్తికాంత దేవి మేడం ఉన్నారు కదా, హెల్త్ గ్రూప్స్ లో ఉన్నాను నేను, దాంట్లో చెప్తే తెప్పించుకున్నాను. అప్పటిదాకా అసలు నాకు కార్తిక్ గుప్తా సార్ ఎవరో తెలియదు, నాకు ఆస్ట్రో మెడిసిన్ ద్వారానే సార్ కనెక్ట్ అయ్యారు. తర్వాత అనుకోకుండా శంబలా వస్తే సార్ ఆ రోజు మీ ప్రోగ్రామ్ ఉండే శంబలాలో పౌర్ణమి రోజు సార్ కనెక్ట్ అయ్యారు. మా పాపకి కనెక్ట్ చేయించాను, ఇంకో సిస్టర్ తీసుకొచ్చాను, ఇంకో వదిలని తీసుకొచ్చాను, ఆవిడ కూడా
చనిపోయారనమాట అయితే బాధపడుతుంటే సార్ కల్పిస్తే గ్రీవ్ గ్రీఫా ఏదో ఉంది కదా మ్యామ్ మెడిసిన్ కొనిచ్చాను తను వేసుకుంది చాలా రిలీఫ్ అయింది మ్యామ్ తను 15 రోజులు వాడిని మానేసిందాక మళ్ళీ వాళ్ళు వచ్చి మా వదిన పిల్లలు వచ్చి అత్త మమ్మ మళ్ళీ ఏడుస్తుంది అని ఎందుకురా మళ్ళీ టాబ్లెట్లు వేసుకోవట్లేదా అంటే వేస్తా అత్త ఇంటికి వెళ్ళంగానే అని మళ్ళీ గ్రీఫ్ రిలీఫ్ టాబ్లెట్ వేయగానే మళ్ళీ ఆమె ఏడుపు మానేసిందట కానీ చాలా రిఫ్రెష్ అయిపోయింది మ్యామ్ లేకపోతే గంట గంట గేడ్చేది నేను నెగ్లెక్ట్ చేసినందుకు నా హస్బెండ్ చనిపోయినాడు అన్న గిల్ట్ బాగుందనమాట నిజంగా చెప్తున్నా కార్తిక్ సార్ మెడిసిన్ కానీ అన్నది ఏదైనా సార్ మల్టిపుల్ యూజెస్ అయింది నాకైతే నా లైఫ్ లో నాతో పాటు నా చుట్టూ ఉన్న కూడా చాలా రిలీఫ్ వచ్చింది ఇద్దరు ఆంటీస్ కి ఒక ఆమె అనంతపూర్ ఒక ఆమె ఇక్కడ నుంచి అల్వాల్ నుంచి అల్వాల్ కాదు యాప్రాల్ నుంచి తనకి లివర్ ప్రాబ్లం ఉంటే సార్ ద్వారా మెడిసిన్ ఇప్పించాను ఆంటీకి ఆంటీ ఇంకో ఆంటీ అనంతపురం మా ఆంటీకి ఏమో స్టంట్ వేయాలమ్మా అన్నారమ్మా నన్ను అంటే నేను కార్తీక్ గుప్తా సార్ నెంబర్ ఇచ్చాను ఆంటీ మదన్పూర్ కదా మదనపల్లి మీకు దగ్గరే ఆడి మేము కలవండి అని చెప్పాను ఆమె కూడా మెడిసిన్ తెచ్చుకుంది చాలా మందికి నేను సార్ మెడిసిన్స్ యూజ్ చేయించాను మంచి రిజల్ట్స్ కాకపోతే వాళ్ళకు మళ్ళాగానే జలదీపం ట్యాపింగ్ క్యూ ఫీల్ చేస్తే ఇంకా వాళ్ళకి తొందర రిజల్ట్స్ వస్తాయి కదా వండర్ఫుల్ మ్యామ్ వండర్ఫుల్ మీ దగ్గర మొత్తం ఎన్ని టైప్ చేసి పెడతాను చెప్పండి ఇప్పుడు ఇంకా అమేజింగ్ అమేజింగ్ రిజల్ట్స్ ఉన్నాయి మ్యామ్ ప్లీజ్ ఐఎమ్ రిక్వెస్టింగ్ యూ మీరు వాయిస్ రికార్డుతో షేర్ చేయండి మీకు ఎప్పుడు అలా అనిపిస్తుంది డైలీ ఒక 5 పెట్టుకోండి ఓకే 5 వేస్తూ పోండి లేదా ఒకసారి ఒక్కొక్క రోజు 2 రోజులు 3 రోజులు పంపిస్తుండీ ఒక్క రోజు చేయలేకపోతే అని కూడా చెప్పారు అదే 5 అట్లీస్ట్ 2-3 సార్ అన్నట్టు మీరు టైప్ చేయకండి ఓకే వాయిస్ రికార్డ్ చేయండి ఓకే వాయిస్ రికార్డ్ చేసి మీరు ఏ లాంగ్వేజ్ తెలుగు హిందీ ఎనీ లాంగ్వేజ్ మీరు పెట్టచ్చు కన్నడ వాళ్ళు కూడా ఉన్నారు అంటే ఇది ఏమంటారు మన ఇండియా మొత్తంగా స్ప్రెడ్ అవుతుంది కాబట్టి అన్ని లాంగ్వేజెస్ వచ్చిన వాళ్ళు ఉన్నారు సో దట్ అది వాళ్ళకు కూడా యూస్ఫుల్ అవుతుంది మ్యామ్ ఓకే మ్యామ్ అంతే ఇప్పుడు మీరు చెప్పారు ఇదేది డైపర్ కి ఓకే ర్యాషెస్ వస్తే మీరు వాటర్ లో మెల్ట్ చేసి పెడతాను అని యూరిన్ ఇన్ఫెక్షన్ వస్తే కూడా ఈ వాటర్ యూజ్ చేశాను మ్యామ్ నేను జలదీపం వాటర్ వాష్ చేయించాను నాకు ర్యాష్ వస్తే నేను అప్లై చేసుకున్నాను హెయిర్ ఫాల్ అయితే కూడా అప్లై చేసుకున్నాను అసలు ఇంకా కళ్ళు కనబడితే జలదీపం వాటర్ కళ్ళ మీద రుద్దుకున్నా మైషుకి అయితే ఫిల్టర్ చేసి తాగే అంట మా హస్బెండ్ ఏం చేస్తాను తెలుసా మ్యామ్ షాప్ లో జలదీపం వాటర్ ఉంటది కదా పడే బుద్ధి కాదు బాధ వేస్తుంది అక్కడ చెట్లు లేవు ఫిల్టర్ చేసి ఆయన తాగే నీళ్ళలో బాటిల్ లో పోసేస్తా ఓకే జలదీపం వాటర్ వేస్ట్ చేయకుండా ఎలా విధంగా కన్సూమ్ చేసేయడమే ఓకే ఓకే వెరీ నైస్ మ్యామ్ వెరీ నైస్ చెప్పారు వంటలో కూడా పోసేస్తానంటే అప్పటి నుంచి ఇంత వంటలో కూడా వేసేస్తున్నా బియ్యంలోనూ వాటర్ ఓకే ఓకే వెరీ గుడ్ మ్యామ్ వెరీ గుడ్ నేను చెప్పడం స్టార్ట్ చేసి టైర్డ్ అయిపోతారు విని విని ఈమెకే ప్రోగ్రామ్ అంతా పెట్టినట్టుంది కదా అయ్యో అలా ఏం లేదు మ్యామ్ మాకు అది ఒక ఏమంటారు బూస్ట్ బోన్విటా ఇవన్నీ వేస్ట్ దీని ముందర కదా మొన్న శైలజ మేడం చెవులో డ్రాప్స్ వేసుకున్నాను పోయిందమ్మా నీకు ఎన్నిసార్లు బ్లెస్సింగ్ ఇచ్చి అమ్మవారి దగ్గర పోయి అమ్మాయికి అన్ని మంచి చేయి అన్ని మంచి చేయని 100 సార్లు అడిగిందట నా గురించి అప్పుడు నా కూడా ఇన్స్పైర్ నేను ఇంకా ఇన్స్పైర్ అయ్యా అది నిజమే కదా వాళ్ళందరూ హ్యాపీ ఫీల్ అవుతున్నారంటే ఆ బ్లెస్సింగ్స్ మనకే వస్తాయి సో కార్తీక్ సార్ని కంపల్సరీ గుర్తు చేసుకుంటా సార్ బ్లెస్సింగ్స్ సార్కి మన విషెస్ ఆల్వేస్ మనస్ఫూర్తిగా సార్కి సార్ ఫ్యామిలీకి వెళ్తాయి సార్ రియల్ గా థ్యాంక్ యూ వన్స్ అగైన్ రిలీఫ్ అయిపోయింది నా మీద నేను పెట్టట్లేదు కదా టెస్ట్ మొన్న పెట్టట్లేదు కదా చెప్పేసానా ఫస్ట్ ఫటాఫట్ అయిపోయింది ఓకే మ్యామ్ బాయ్ బాయ్ థ్యాంక్ యూ వన్స్ అగైన్ మ్యామ్ సార్ రవి సార్ మీరు టైప్ కూడా చేయొచ్చు సార్ వాయిస్ మెసేజ్ గా కూడా పెట్టచ్చు లేదా మీరు అంటే ఇప్పుడు కొందరు ఏదన్నా పర్సనల్ షేర్ చేసుకోవాలి అనుకుంటే కూడా సార్ కి మీరు డైరెక్ట్ గా పిన్ చేయొచ్చు ఓకే సార్ ఎలాగైనా చేయొచ్చు లేదు మీకు ఇప్పుడు వెంకట్ సార్ ఉన్నారు శశికళ మేడం ఉంది విక్రమ్ సార్ ఉన్నారు సో వాళ్ళకు కూడా మీరు మాట్లాడుకొని ఇది చేసుకోవచ్చు ఎవరైనా గ్రూప్ లో మేడం అంటే నా ఇంటెన్షన్ నేను ఆ మెసేజ్ పెట్టడానికి ఇంత ముందు టెస్ట్ ఎక్స్పీరియన్స్ షేర్ చేసిన మేడం టైప్ చేయలేకపోతున్నా అంది కదా
తను నాకు చెప్తే నేను టైప్ చేసి మళ్ళీ ఆవిడకి పంపిద్దామని ఒక మెసేజ్ పెట్టాను అట్లా. వెరీ గుడ్ ఐడియా సార్. We will help ourselves. So kind of you, sir. మీరు ఎక్కడ నుంచి సార్? నేను ఇక్కడ హైదరాబాద్ అండి. హైదరాబాద్. సో మీరు ఎన్ని ఇయర్స్ నుంచి చేస్తున్నారు సార్? మీరు ఎక్కడ మీ నేను చాలా ఏళ్ళ నుంచి చేస్తున్నాను మేడం. ఇన్ఫాక్ట్ నా 2020 డిసెంబర్ కల్లా నా యాక్చువల్ గా టెస్టిమోనియల్స్ ఏదైతే ఉన్నాయో అన్ని ఉన్నాయి. నేను కూడా టైప్ చేసి ఒకసారి గ్రూప్ లో పెట్టాలి. నేను అది పెడతాను. నేను వండర్ఫుల్ రిజల్ట్స్ మేడం. యా మీరు ఏం చేస్తారు సార్? మీ ఆక్యుపేషన్? నేను సాఫ్ట్వేర్ అండి. నేను జాబ్ చేస్తాను. ఓకే ఓకే. సో మీరు ఏమైనా పిల్స్ ఏమైనా వాడారా? లైఫ్ రెమెడీ కానీ లేదంటే క్లాసెస్ కి వచ్చినప్పుడు సార్ ఇలా మనకు శాంపిల్స్ ఇస్తుంటారు ఏమైనా? సో అలా మీరు ఏమైనా ఎక్స్పీరియన్స్ ఉన్నాయా సార్? పిల్స్ వాడానండి. అంటే అప్పుడు వాడిన తర్వాత అంటే నేను జనరల్ పిల్స్ కి వాడాను. నేను అంటే అప్పుడు ఏమి రికార్డ్ చేయలేదు నేను ఏమి ఇంప్రూవ్మెంట్స్ అన్నట్టు. సో మీరు డెఫినెట్ గా అంటే ఇప్పుడు చాముండేశ్వరి మేడం ప్లస్ రవి సార్ టెస్టిమోనీస్ మేము రేపు మార్నింగ్ చూడొచ్చా సార్? కెన్ వి ఎక్స్పెక్ట్? యా యా ష్యూర్ ష్యూర్. ఓకే సార్. యెస్ మ్యామ్. ఇప్పుడు మీరు మాకు చెప్పినవి నాకు తెలిసి నాకు గుర్తుండి ఒక 20 చెప్పేశారు మీరు. విక్రమ్ సార్ అన్నానమాట సార్ ఒక్కటి రెండు అంటే గుర్తు దాన్ని టైప్ చేశాను సార్. ఇన్ని ఒక్కసారి నేను ఎక్కడ టైప్ చేసుకుంటూ కూర్చోను సార్. అంత కష్టం టైప్ చేసి కూడా అవి డిలీట్ అయిపోయింది మ్యామ్. ఓకే నో ఇష్యూస్ మ్యామ్. ఇప్పటి నుంచి మీరు చేయాలా అనుకున్నది ఏంటి? జస్ట్ క్యూఫిల్ కనెక్ట్ అవ్వండి. కనెక్ట్ అవ్వండి లేకపోతే జల్దీ పంప్ పక్కకు కూర్చోండి. మీకు ఆటోమేటిక్ గా జల్దీ పే పని చేయించేస్తారు మనతో. మీరు నైట్ పెడతాను అంటున్నారు. వాట్సాప్ గ్రూప్ కన్నా ఫోన్ కన్నా కనెక్ట్ అవ్వేసి టైప్ చేస్తాం. యా యా మ్యామ్. సో మీరు నైట్ టైం కాకుండా నైట్ టైం పెడుతున్నారు, ఇట్స్ వెరీ గుడ్. డే టైమ్ లో కూడా మీరు ఇలా పెట్టుకొని ఏదన్నా వర్క్ చేయాలి అనుకోండి. అంటే నేను నాకు కొన్ని ఎక్స్పీరియన్సెస్ ఉన్నాయి ఇవి. ఇప్పుడు చెప్పాలి అంటే ఒక చిన్న ఎక్స్పీరియన్స్, మా బాబు 2-3 మంత్స్ తర్వాత వచ్చారు అన్నమాట ఇంటికి. సో వాడికి ఏమంటారు ఆఫ్లైన్ ఎంఎస్ చేస్తున్నాడు, ఆన్లైన్ చేస్తున్నాడు సారీ. రెస్ట్లెస్ గా ఉన్నాడు అనమాట, అసలు నిద్ర లేదు. ఒక క్లాసెస్ అవి తీసేసి పంపించడము అదంతా ఉన్నాడు. సో వచ్చిన తర్వాత నేను ఏమీ అనలేదు. ఫ్రెష్ అయిన తర్వాత జస్ట్ దల్దీపం వెలిగించేసి వాడి కాట్కి కొంచెం దూరంలో పెట్టా. ఎందుకంటే ఫుల్ గా ఫ్యాన్ వేసుకుంటాం కదా, ఏసీ ఫ్యాన్. సో అది ఇదవుతుంది అనేసి. దెన్ ఇవాళకి 4th డే. నిన్న ఈవినింగ్ ఆటోమేటిక్ గా బయటకు వెళ్ళేసి వచ్చాక వాడు నిద్రపోయాడు ఆల్రెడీ. మమ్మీ జల్దీపం పెట్టావా లేదా అని ఆయన నిద్రలో లేచి మరీ అడుగుతున్నాడు. ఎందుకనంటే వాడికి నైట్ మేల్కొండి క్లాసెస్ అటెండ్ అయ్యి 3-4 నిద్ర వస్తుంది లేదా వాడు రెస్ట్లెస్ గా ఉంటున్నాడు డే అంతా. సో ఈ దీపం పెట్టగానే ఆటోమేటిక్ గా విత్ఇన్ నాకు తెలిసి ఒక 10-15 మినిట్స్ లో, అదేంటంటే ఫోన్లన్నీ లాక్ అంటే క్లోజ్ చేసి అన్ని వైండప్ చేయడానికి టైం పడుతుంది. నిన్నైతే అసలు ఏమి వైండప్ చేయలేదు, బయట నుంచి వచ్చాను కదా. జస్ట్ వచ్చాడు, ఫ్రెష్ అయ్యాడు, జస్ట్ అలాగే పడుకొని నిద్రపోయాడు. నేను లైట్స్ ఆఫ్ చేసి డోర్ పెడుతుంటే మమ్మీ జల్దీ పంపెట్టావా అని అడుగుతుంది. సో అది మనకి తెలుసు యూజ్ చేశాడు, బట్ ఏంటంటే అంత రిలాక్సేషన్ ఇస్తుంది. సో ఇంకా ఎనీ వన్ వాంట్స్ టు షేర్ దర్ ఎక్స్పీరియన్స్? థ్యాంక్ యూ వన్స్ అగైన్ రవి సార్, అండ్ థ్యాంక్ యూ వన్స్ అగైన్ చాముండేశ్వరి మ్యామ్. హలో హలో. చాలా మంచి ఎక్స్పీరియన్స్ ఉంది. ఎస్ మ్యామ్. రమాదేవి హియర్. అంటే నాకు చాలా మంచి ఎక్స్పీరియన్స్ ఉంది జల్దీపము. నేను ఇంట్లో 3 చోట్ల పెడతాను. నా ఆఫీస్ లో పెడతాను, మా డ్రాయింగ్ రూమ్ లో పెడతాను. చెక్కు మందు నడుస్తారు. అండ్ నాకు పెట్టిన దగ్గర నుంచి చాలా పాజిటివ్ ఎనర్జీ ఉంది. తర్వాత 2 సార్లు నేను లైఫ్ రెమెడీ వాడాను. ఒకరు మా ఇంటికి కౌన్సిలింగ్ వచ్చారు, ఆయనకి అన్ని అంటే బ్రెయిన్ స్ట్రోక్ అది వచ్చింది. ఆ వైఫ్ చాలా మదన పడుతున్నారు, చెప్పేటప్పుడే ఆమె గుండె పట్టేసుకుంది. గబగబా నేను లైఫ్ రెమెడీ ఇంట్లో ఉందని నేను ఫస్ట్ టైము ఆమెకి ఇచ్చినాను. ఫస్ట్ 5 పిల్స్, సెకండ్ 5 పిల్స్ ఇచ్చాను. షీ వాజ్ యునో వెరీ. ఆ తర్వాత ఇంతవరకు అడగలేదు. ఆ రోజు నేను
ఐ వాజ్ బికాస్ ఆఫ్ దిస్ ఓన్లీ ఇంత మంచిగా రిలీఫ్ వచ్చింది, లేకపోతే మా ఇంట్లో హార్ట్ స్ట్రోక్ సేమ్ చేస్తాను అనుకున్నాను అన్నమాట. ఐ బ్లెస్డ్ ఐ మీన్ ఐ జస్ట్ థాట్ యు నో డివైన్ ఈస్ హెల్పింగ్ మీ త్రూ యు నో కార్తిక్ సార్ అండ్ దట్ ఈస్ మై ఫస్ట్ ఎక్స్పోజర్. సెకండ్ ఏంటంటే మా పని మనిషి మేము ఇక్కడ మిరపకాయలు ఎండపెట్టాము, అది ఆ రోజు వర్షం పడుతుండే కవ్వుకొని అమ్మాయి వెళ్ళి తీసుకురావాలంటే ఎవరు మాటని లేదు, మా డ్రైవర్లు అందరూ కూడా తాగేసి పడుకున్నట్టున్నారు, నో వన్ హెల్ప్ డర్. సో ఇన్ ద ప్రాసెస్ ఒక టిన్ను కాలు మీద పడిపోయింది, సో ఒక ఒక మగ్గంత రక్తం పడి కారుతో మొదలు పెట్టింది. మా వారు లేరు, ఎవరు లేరు ఇంట్లో మగవాళ్ళు. సో నేనేం చేశానంటే లైఫ్ పిల్ తీసుకొని నోట్లో వేసి రెండు సార్లు వేసి మళ్ళీ స్పూన్ తో కలిపి కాలు మీద పోసి రక్తం ఆపినాను. అది సెకండ్ అన్నమాట. సో నేను ఎప్పుడైనా అభయ ఇప్పుడు నా దగ్గర దొరకలేదు. సో నేనేం చేశాను ఇప్పుడు ఇప్పుడు నేను 2-3 డేస్ నుంచి నేను లైఫ్ రెమెడీ వాడుతున్నా. ఎప్పుడైనా నాకు ఎవరైనా మాట్లాడలేదు అనుకుంటే క్యూ ఫిల్ చేస్తా. ఒక చిన్న చెప్తాను, లాస్ట్ 1 వీక్ ఐఎమ్ నాట్ ఏబుల్ టు కనెక్ట్ టు సార్ ఆర్ మేడం, which is Shashikala madam. I feel feel that today she spoke to me. Okay. What I can do? Divine is, I'm asking but no reply comes. So I said ki now I cannot be stuck for over a month now. అందుకని ఏం చేస్తాను, క్యూ ఫిల్ చేస్తూనే ఉన్నా డివైన్ బ్లెస్సింగ్స్ ఉంటాయని టుడే ఇప్పుడు ఆర్డర్. నేను క్యూప్రోలో నాకు రాదు, నాకు ఇంటర్నెట్ రాదు, కానీ అది కూడా ఏంటంటే ఒక్కొక్కటి నేర్చుకుంటున్నా. ఈ కోవిడ్ వల్ల నేను ఇంటర్లోకి వచ్చాను, అది చాలా కష్టంగా ఉంది. వాయిస్ మెయిల్ ఫస్ట్ ఇంతో నేను పెట్టలేదు, సో ఐ నెవర్ వాజ్ ఎక్స్పోజ్ టు ఎనీబడి. వాయిస్ మెయిల్ కూడా ఇప్పుడు పెట్టలేదు. సో ఐఎమ్ లెర్నింగ్ అన్నమాట. ఇవాళ ఒక సాఫ్ట్వేర్ గాయ మా ఆఫీస్ లో ఉంటే అతను కూర్చోబెట్టుకుని నేను తప్పు చేయకూడదు ఎలా పెట్టాలని చెప్తే ముందు కాన్షియస్ విజ్డమ్ లోకి వెళ్ళాను, నాకు షాప్ కనపడలా. మళ్ళీ ప్లే స్టోర్కి వెళ్ళి క్యూప్రో డౌన్లోడ్ చేసుకుని అక్కడ నుంచి అని చూసుకుని ఆయన దగ్గర కూర్చోబెట్టుకుని అదంతా చేశాను అనమాట. దాంట్లో అభయ మెడిసిన్ లేదు. సో ఐ జస్ట్ మే మెసేజ్ బికాస్ నో టైం అనమాట తర్వాత. సో దిస్ ఇస్ ద 3 గుడ్ థింగ్స్ అంటే జలదీపం కానీ లైఫ్ రెమెడీ కానీ ఆయన చెప్పిన ప్రతి ఇది కూడా యూజ్ చేస్తున్నా. నేను ఎక్కువ ఆమె ఎక్స్పోజ్ పర్సన్ కాదు, ఎవరికేమి ఎక్కువ చెప్పను. అన్లెస్ వెరీ హ్యాపీనెస్ చెప్తే గానీ ఎనీ క్యాలమిటీస్ చెప్పను, అలవాటు లేదు. ఇప్పుడు నేర్చుకుంటున్నాను చెప్పడానికి. అదే మీ బ్యూటీ సీక్రెట్ మ్యామ్, నీకు తెలీదు. అదే మీ స్కిన్ గ్లో కి రీజనే అది. దట్ ఇస్ ఆల్ గాడ్స్ డివైన్ గ్రేస్ అండి. అంటే బేసికలీ నేను న్యూట్రిషన్ ఫీల్డ్ లో ఉన్నా కాబట్టి ఐఎమ్ ఆల్వేస్ రోల్ మోడల్. కానీ ఈ రోజు రోల్ మోడల్ దీనికి అవ్వాలి నేను, ఎందుకంటే వాడింది 10 మంది చెప్పగలిగితేనే వాళ్ళకి వాయిస్ ద్వారా ఆయుష్ ఇవ్వచ్చు. అది నేను ఆలోచన. అందుకని ప్రతిదీ ఎక్స్పీరియన్స్ చేస్తున్నా. నేను చాలా మెడిసిన్స్ సార్ది వాడాను, బికాజ్ మై షుగర్ లెవెల్స్ ఎక్స్పీరియన్స్ కానీ అన్ని కూడా వాడు సెరటో వాడాను, లార్చ్ వాడాను, హెర్బల్ వాడాను, తర్వాత లైఫ్ రెమెడీ వాడాను, సూపర్ లెర్నింగ్ వాడాను, అన్ని వాడాను. బికాజ్ చాలా మంది వాడిన వల్లే నేను 1 or 2 ఇవ్వగలుగుతున్నాను. అది ఓన్లీ ఐఎమ్ నాట్ సెల్లింగ్ కదా, ఇట్స్ గిఫ్ట్. అందువల్ల నేను ఐఎమ్ నాట్ ఎక్స్పోజ్ టు ఎనీథింగ్, ఐ జస్ట్ వాంట్ నాలెడ్జ్ టు యునో లర్న్ అండ్ షేర్. అందువల్ల కానీ ఎంతవరకు నేను ఎవరెవరు చెప్పొచ్చో తెలియదు కదా, నేను ఐఎమ్ నాట్ ఆథరైజ్డ్ కదా. అందుకని నేను చాలా మంది చెప్పలేదు. ఓన్లీ రిలేషన్స్ కి నాకు గిఫ్ట్ కూడా అవే వెళ్తున్నాయి, యూఎస్ ఫ్రెండ్స్ కూడా అదే ఇచ్చాను. ఇప్పుడు వాళ్ళకు కూడా నేను మన గ్రూప్ లో పెట్టాను టెలిగ్రామ్ లో, మెనీ పీపుల్ నాట్ ఇన్ టెలిగ్రామ్ గ్రూప్. వాళ్ళు చాలా మంది చూడట్లేదు అనుకుంటున్నాను. ఇప్పుడు వాట్సాప్ గ్రూప్ స్టార్ట్ అయింది. నేను శశికళ మేడం అడుగుతాను ఎవరిని పెట్టచ్చు, బికాస్ ఐ డోంట్ నో హూమ్ టు యునో ఎన్రోల్ దెమ్. మనం అందరం అందులో ఉన్నాం కాబట్టి దాని మీద తాకత్ తెలుసు. సో నౌ ఐ థింక్ ఐ కెన్ షో టు మెనీ పీపుల్. చాలా మంచి రిజల్ట్స్ ఉన్నాయి. రిజల్ట్స్ నో కొరవే లేదు, కానీ మీరు అన్నట్టు ఆ టైంలో స్ట్రైక్ అవ్వాలి, రాయగలగాలి. అది మెయిన్ ఇంపార్టెన్స్. Yes, ma'am. మీరు ఇప్పుడు ఈవెన్ యా మ్యామ్ సారీ, అందుకే అభయ ఇప్పుడు లేకపోయినా లైఫ్ రేమ్ వాడుతున్నాను. మై సెల్ఫ్ ఆల్సో ఐ వాంట్ టు యూజ్ సచ్ ఎ వే దట్ యు నో ఐ విల్ బి రోల్ మోడల్ ఇన్ దిస్ యు నో ఇన్ఫర్మేషన్ ప్రోగ్రామ్స్. Yes, ma'am. Thank you, ma'am. చాలా చక్కగా మాట్లాడుతున్నారు. అండ్ యు నో యువర్ ప్రొఫెషనల్ అనిపిస్తుంది. ఐ విష్ మీలాగా మేము మాట్లాడితే చాలా సంతోషం. అయ్యో మ్యామ్, నేను కూడా ఇలాగా నాకు ఫుల్ స్టేజ్ ఫియర్ తెలుసా, ఫుల్ స్టేజ్ ఫియర్ ఈ కరోనా పుణ్యమానని మీలాగే నాకు కూడా తెలీదు.
ఫస్ట్ ఆఫ్ ఆల్ నేను ఐ రియల్లీ అప్రిషియేట్ యు ఆర్ షేరింగ్ ఎవ్రీథింగ్ నాకు కూడా తెలియదు నేను మా బాబుతో నా జూమ్ ని డౌన్లోడ్ చేయించుకొని దాంట్లో ఎలా పెట్టాలి ఎలా ఇది చేయాలి కరోనా పుణ్యమానని ఈ లెవెల్స్ లోకి వెళ్తున్నాము నిజంగా చెప్పాలంటే కరోనా చాలా మందికి బ్యాడ్ చేసింది అది ఇది అంటారు బట్ ఈ కాన్షియస్ గ్యాదరింగ్ లో పిహెచ్ లో మనల్ని ఒక స్థాయికి తీసుకెళ్లింది మాత్రం కరోనానే తీసుకెళ్లింది అనుకుంటాను నేను ఆల్వేస్ ఫస్ట్ వీడియో నేను మీ ఫస్ట్ వీడియోకి ఇప్పటికీ చాలా డిఫరెన్స్ మీలో మీ వెరీ ఫస్ట్ వీడియో కదా yes ma'am మీరేనా కాదా అనేసి అనుకుంటున్నాను అదే ఏంటంటే నేను అదే చెప్పాను కదా మేడం నేను అప్పుడు నవంబర్ డిసెంబర్ లో అంటే ఇప్పుడు మీరు మాట అడిగారు కాబట్టి షేర్ చేస్తాను ఇది ఒక నిమిషంలో అప్పుడు నేను నవంబర్ డిసెంబర్ లో ఐ వాజ్ నేను సిక్ అయ్యాను ఓకే సిక్ అయ్యాను అంటే లాంగ్ జర్నీ వెళ్ళేసి వచ్చాను అనమాట దెన్ దాని తర్వాత నాకు ఇంకా కొంచెము కొన్ని ఏమంటారు అనుకోని ఇన్వెస్ట్మెంట్ లో మేము లాస్ అయ్యాం అప్పుడు సార్ నన్ను ఎంత ఇదిగా అంటే అంత ఇదిగా గైడ్ చేసి నేను కంప్లీట్ గా టోటల్ గా అయిపోయింది ఇంకా నన్ను ఆ స్టేజ్కి వెళ్ళిపోయా అనమాట సో సార్ అలా కాదమ్మా ఇలా ఇలాను ఇలా చేసుకో ఇలా అంటే నాకు ఈవెన్ సార్ అఫర్మేషన్స్ కూడా ఎలా నేను డీకోడ్ చేయాలి అన్నది కూడా నాకు మార్నింగ్ నుంచి ఈవినింగ్ వరకు నాతో ఏమంటారు టెస్ట్ లాగా పెట్టారు ఇది కాదు ఇంకా ఏమో ఆలోచిస్తారు అంటే బ్రెయిన్ స్ట్రోమింగ్ అంటారు కదా అలా చేయిస్తారు సార్ మీరు కూడా స్టార్ట్ చేయండి మ్యామ్ మాకు అలా చేయించాం సార్ కి టైం ఉండదు కనుక మీరు నేర్చుకున్నారు అయ్యో మేడం నేను అలా ఏం లేదు మ్యామ్ నెక్స్ట్ మీరు మీరు రావాలి అందరం మనం ఒకటే పాత్ లో ఉన్నాం మ్యామ్ ఒకటే లైన్ లో ఉన్నాం సో దట్ ఇప్పుడు మీరు చెప్పారు సో ఇలాగే నేను అందుకే అన్నాను ఒకసారి కెమెరాలు ఓపెన్ చేస్తే సో దట్ మనం ఏం మాట్లాడుతున్నాము సో మీ వైబ్రేషన్స్ కూడా మాకు కూడా అందుతాయి కదా సో అలా సార్ ఇది చేశారు మ్యామ్ చేసిన తర్వాత నేను చెప్పాను కదా డిసెంబర్ లో సార్ హైదరాబాద్కి వచ్చారు హైదరాబాద్ లో కలిశాను జనవరి నేను ఇది సాక్రెడ్ మెడిసిన్ నేను డిసైడ్ అయిపోయా ఓకే నాకు లైఫ్ లో అలా ఉండింది ఏంటి వితౌట్ మెడిసిన్స్ వితౌట్ ఎనీ ఇది ఇప్పుడు మైండ్ లో చాలా నెగటివ్స్ ఉంటాయి ఫ్యామిలీ ఎలా హ్యాండిల్ చేయాలో తెలియదు ఓకే ఇది ఎక్కడ నేర్పియరు ఏ యూనివర్సిటీలో నేర్పియరు ఓకే ఎలా ఎలా అనేది ఒక సెర్చ్ ఉండేది బట్ అది నాకు ఈ సాక్రిన్ మెడిసిన్ తోన అది నాకు ఫుల్ఫిల్ అయింది మ్యామ్ ఇట్స్ బికాస్ ఆఫ్ ఓన్లీ నేను ఆ ఇది జాయిన్ అయిన తర్వాత ఈవెన్ నా థాట్స్ ప్రాసెస్ కానీ లేదా ఇంట్లో నేను డీల్ చేయడం కానీ నాకు నేనేనా అని ఒక్కొక్కసారి చెక్ చేసుకుంటాను మెడిసిన్ కా మేడం ఇది మన జర్మన్ మెడికల్ సైన్స్ అనే కోర్స్ ని సార్ సాక్రెడ్ మెడికల్ సైన్స్ అని పెట్టారు ఆ కోర్స్ జాయిన్ అయ్యాను అనమాట సో జాయిన్ అయిన తర్వాత ఆటోమేటిక్ గా అంటే ఇంతకు ముందు ఏదన్నా అయింది అనుకోండి ఇష్యూ ఫర్ ఎగ్జాంపుల్ నేను ఏం చేస్తా దానికి ఒక ఆర్గ్యుమెంట్ తర్వాత నాదంటే ఒక పర్సెప్షన్ నువ్వు రాంగ్ నేను రైట్ లేదంటేనా మనసులో ఇప్పుడు ప్యూపిల్ నేర్చుకున్న తర్వాత మనం అనుకుంటే మనకు అది మళ్ళీ రివర్స్ వస్తుంది కదా డోంట్ రెసిస్ట్ ఇట్ విల్ పర్సిస్ట్ సో మనసులో ఎంత ఇది చేయాలనుకున్నా ఒక లెవెల్లో కొంచెం ఇంత ట్రై చేసినా ఒక లెవెల్లో ఒకటి అలా వచ్చేసేది నెగటివ్ దెన్ ఇది సాక్రెడ్ మెడిసిన్ స్టార్ట్ చేసిన తర్వాత ఫస్ట్ వీడియోస్ అది చూసిన తర్వాత ఫస్ట్ లైవ్ క్లాస్ తర్వాత నేను అనుకున్నాను నాకు నేనుగా ఇచ్చిన ఫస్ట్ గిఫ్ట్ ఏంటిది అని అంటే నా లైఫ్ లో మేబీ దిస్ ఇస్ ద ఫస్ట్ గిఫ్ట్ సాక్రెడ్ మెడిసిన్ నేను జాయిన్ అవ్వడం మేబీ అది మనకు ఒక అమౌంట్ పెడితే ఒక హాఫ్ తులా బంగారం వస్తుండొచ్చు ఒక మంత్ ఒక ఇయర్ అంతా మేబీ సారీస్ వస్తుండొచ్చు ఫెస్టివల్స్ కి బట్ నన్నుగా నాకు పరిచయం చేసి నన్ను మళ్ళీ నార్మల్ మోడ్ కి తీసుకురావడం అన్నది దీంతో నేను ఎక్స్పీరియన్స్ అవుతుంది ఇన్ టర్మ్స్ ఆఫ్ ఎవ్రీథింగ్ ఈవెన్ మా బాబు వచ్చిన తర్వాత మమ్మీ నీ హెయిర్ గ్రోతే నీకు చాలా చేంజ్ అయింది మమ్మీ నీ ఫుల్ కామెంట్ చేశాడు అనమాట మమ్మీ నీ 46 వచ్చేస్తుంది కదా నీ హెయిర్ ఫాల్ అయిపోతుంది నువ్వు అవి ఇవి చెప్తావు కదా నీ హెయిర్ ఫాల్ అవుతుంది చూడు నీకు కనిపిస్తుంది అన్నాడు దెన్ వచ్చిన తర్వాత ఈ కాంప్లిమెంట్ ఇచ్చాడు అనమాట మీ హెయిర్ చాలా బాగా పెరిగింది మమ్మీ ఏమీ చేయట్లేదు జస్ట్ అది ఓపెన్ చేసుకుంటున్నాను సో ఏవైతే నాగింగ్ చేసేది ఏదైతే పాస్ట్ లో పట్టుకొని కూర్చునేది లేదా ఫ్యూచర్ గురించి భయాలు అన్ని వదిలేసి ఓకే సార్ అది చెప్పిన తర్వాత
బ్రెయిన్ లెవెల్లో మనకి ఎలా ఎఫెక్ట్ అవుతుంది, దాని నుంచి మనకి ఏ డిసీజెస్ వస్తాయి, ఎవరని కూడా మ్యామ్ మనకు అనిపించదు అగ్లీగా కనిపించాలి, లేకపోతే కొందరిని మనల్ని హేట్ చేయాలి ఓకే, లేదా మనం ఒకరికి దుష్మన్ల లాగా బిహేవ్ చేయాలి అని అనిపించాం. కానీ ఒక్కొక్కసారి ఏమవుతుంది అంటే మన కంట్రోల్లో అది ఉండదు. ఓకే, వాళ్ళు ఇలా మనమే జస్టిఫై చేస్తాం ఏంటంటే వాళ్ళు ఇలా అన్నారు సరే నేను ఇది చేసింది కరెక్ట్ అని మనం జస్టిఫై అవుతాం. బట్ ఈ కోర్స్లో జాయిన్ అయిన తర్వాత ఓకే ఆస్ట్రో మెడిసిన్స్ నేను కూడా యూజ్ చేస్తాను. ఓకే, తర్వాత మధ్యలో ఏదైనా నాకు అనిపించింది అనుకోండి, లైక్ గ్రిఫ్ రిలీఫ్ కూడా నాకు సార్ చెప్పారు, రమా మేడం అంటే మీరు చెప్పినట్టుగా మీరు వెళ్ళట్టు, మా మదర్ పోయిన తర్వాత నేను చాలా అంటే గిల్ట్లోకి వెళ్ళిపోయాను, నాకు తెలియకుండా నాకు యూరిన్ లీకేజ్ స్టార్ట్ అయింది, తర్వాత తెలియకుండా నేను డిప్రెషన్లోకి వెళ్ళిపోతున్నా, నాకు తెలుస్తుంది. సార్కి ఇలా ఇలా అని మెసేజ్ చేసాను, మెసేజ్ చేస్తే సార్ ఒకటే అన్నాడు, ఫస్ట్ నీ గ్రిఫ్ రిలీఫ్ ఇవి ఇవి వాడండి. ఓకే, ఇవి వాడిన తర్వాత మీరు ఏదో చాలా గిల్ట్గా ఫీల్ అవుతున్నారు, సో ఆ గిల్ట్ క్లియర్ చేసుకోండి. నేను పెట్టాను, లేదు సార్ అప్పుడు పాండమిక్ ఉంది, నేను మమ్మీని కలవలేదు, 45 డేస్ నేను మమ్మీని కలవలేదు, ఆ గిల్ట్ నన్ను తరుముతుంది. నథింగ్, మా డివైన్ ది ప్లాన్ ఎట్లుందో మనకు తెలియదు కదా, సో అది మీరు కావాలని చేసింది కాదు. దెన్ యూ క్లియర్ యువర్ ఎమోషన్స్. ఓకే, అట్లా అప్పుడు నాకు సార్ గ్రిఫ్ రిలీఫ్ ఇచ్చారు. తర్వాత నాకు అప్పుడు అంటే నాకు ఎక్కువగా ఆలోచించింది అనుకోండి మ్యామ్, నాకు షియాటిక్ రికవరింగ్ అవుతుంది. తర్వాత నాకు ఇక్కడ సహస్రార్ అదే ఫో ఈ బాల్ ఏమంటారు ఇక్కడ నుదుడులో నాకు స్వెల్లింగ్ వస్తుంది, నాకు అది తెలిసిపోతుంది అనమాట, నాకు ఈ సింప్టమ్స్ వస్తున్నాయంటే నేను ఎక్కువగా ఓవర్ థింకింగ్ చేస్తున్నాను. సో ఇవి అప్పుడు వాడిన తర్వాత విత్ ఇన్ నాకు తెలిసి ఒక 10-15 డేస్లోనే అప్పుడు నేను ఇమీడియట్గా ఆస్ట్రో మెడిసిన్ కూడా ఆర్డర్ ఇచ్చాను. లేదు ఇది కాదు, ఓకే 7000 అంతానని మనం అనుకుంటున్నాం, ఇంట్లో మేబీ అంటారు కదా 7000 ఎందుకు దానికి, లేదు ఇది కాదు నాకు, నాకు ఐ నీడ్ ఫుల్గా నాకు నాకు ఇది కావాలి సపోర్ట్ అనేసి నేను అప్పుడు ఆస్ట్రో మెడిసిన్ ఇచ్చాను ఆర్డర్. దెన్ చాలా బాగా నాకు రిజల్ట్ తెలిసింది. దెన్ ఈ సాక్రెడ్ మెడిసిన్లో జాయిన్ అయిన తర్వాత ఇప్పుడు నేను నాకు నేనే చూస్తున్నా మ్యామ్, ఒక్కోసారి నేనే అనుకుంటాను అంటే చిన్న ఏదన్నా మాకు ఇబ్బంది అయినా ఏదన్నా ఇదైనా ఓకే నేనేనా ఇట్లా రియాక్ట్ అవ్వకుండా ఉంటున్నాను, ఎందుకనంటే అది ఏ లెవెల్లో డ్యామేజ్ చేస్తుంది అని తెలిసిన తర్వాత మనం ఆ డేర్ చేయలేం మ్యామ్. ఓకే ఫైన్, ఇంకొకటి దాని నుంచి మనకి ఏమి రాదు అని తెలిసినా కూడా మనం పాపులాడతాం, బట్ ఎలా లెట్ గో చేయాలి అన్నది సార్ ఈచ్ అండ్ ఎవ్రీ పాయింట్ చాలా క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తారు అందరు. అండ్ వన్స్ అగైన్ ఐ రియల్లీ బో డౌన్ టు సార్ అండ్ డివైన్, రియల్లీ ఇట్స్ అమేజింగ్ కోర్స్, నాకు చాలా హెల్ప్ఫుల్ అయింది. అంటే అందరి పరంగా నేను అగైన్ సార్కి థ్యాంక్స్ చెప్తున్నాను. మీకు మీరు ఏమైనా చేసుకోవాలి అని అనుకుంటే ఓకే, మీరు మీకు గిఫ్ట్ ఇవ్వాలి అని అనుకుంటే మాకు అనిపిస్తుంది ఒక బిర్యానీ తింటే, లేదా ఒక స్వీట్ తింటే, లేదా ఒక ఫంక్షన్కి ఈ జ్యువెలరీ వేసుకొని పోతే ఓకే, లేదా ఇలా ఉంటే నన్ను అప్రిషియేట్ చేస్తే అని అనిపిస్తుంది. మనకి మనము తెలుసుకోవడానికి చేసేది మనల్ని మనతో కలిపేది మాత్రం నాకు అనిపించింది సాక్రెడ్ న్యూ మెడిసిన్ సైన్స్ మ్యాడమ్. అండ్ మీరు ఒకసారి ఆలోచించండి, బికాజ్ ఐఎమ్ సీయింగ్ లాట్ ఆఫ్ చేంజెస్. ఓకే, నాకు లెఫ్ట్ షోల్డర్ పైన చాలా రోజుల నుంచి లమ్ము ఉండేది, అది మొన్న స్వెల్లింగ్ వచ్చి ఇది అయింది. ఓకే, అయితే సార్కి ఫోటో పెట్టారు సార్ ఇలా ఉంది అని, సార్ చెక్ చేసి అది మదర్ చైల్డ్ లేకపోతే మదర్తో ఉన్న కాన్ఫ్లిక్ట్ మా అని పెట్టారు, షోల్డర్ పైన ఉన్న దానికి ఇది ఏంటి కాన్ఫ్లిక్ట్. దెన్ ఐ రియలైజ్ నా నెక్కు పైన నెక్కు చుట్టూ ఉన్న బాడ్స్ తగ్గిపోయాయి. ఓకే, అది నేను ఏం చేయలేదు, అన్నోయింగ్లీ అది స్వెల్లింగ్ వచ్చేసి పస్ అంతా బయటికి పోయి సార్ చెప్పారు ఇలా సార్ ఇలా పస్ వస్తుంది, మళ్ళీ ఒక 2 డేస్ తర్వాత మళ్ళీ ఫోటో పెడితే సార్ అన్నారు పస్ వస్తుంది అని, అంటే ఇది హీలింగ్ స్టేజ్. ఓకే, వరీ అవ్వాల్సింది లేదు అని. దెన్ నాకు అది కంప్లీట్గా ఇప్పుడు ఇవాళకి నాకు కంప్లీట్గా బ్యాండేజ్ కూడా తీసేశారు. అంటే నేను దాని గురించి నేను ఒక చెప్పాలి అంటే ఇప్పుడు డాక్టర్ దగ్గరికి వెళ్ళామనుకో, ఏది అది నాకు రీజన్ తెలియదు. ఓకే, వాళ్ళు కట్ చేస్తారు, మా సిస్టర్ అంది మా అత్తయ్య కూడా ఇలాగే అయింది, వెళ్తే డాక్టర్ కట్ చేసి ఇచ్చేశారు, ఏం లేదు అది జస్ట్ ఒక 1/2 hour to 1 hour పని, బట్ నేను ఏది వెళ్ళలేదు. ఓకే, సో అదే ఆటోమేటిక్గా అంటే మన ఎమోషన్స్ ఎప్పుడైతే మనం నెగటివ్ దాంట్లో నుంచి మన పాస్ట్ దాంట్లో నుంచి మనం క్లియర్ చేస్తామో మ్యామ్, ఓకే ఆటోమేటిక్గా మనకు రిజల్ట్ కనిపిస్తుంది.
సో ఇది మ్యామ్ అంటే నేను ఫీల్ అయింది నాకు ఎక్స్పీరియన్స్ అయింది ఓకే ఇట్లా చెప్పుకుంటూ వెళ్తే మీరు అన్నారు కదా వందలు వందలుగా వస్తాయి ఇట్లా పుట్టలు పుట్టలుగా వచ్చేస్తాయి మనకి ఏంటంటే మనం ఇప్పుడు ఒక గ్రూప్ లో మ్యామ్ మనము ఒక పర్సన్ ఒక 100 మెంబర్స్ ని మనం యాడ్ చేసే కెపాసిటీ ఉంది సో ఈ బెనిఫిట్ మనతోనే ఉండకుండా ఓకే మనము ఇప్పుడు కొందరిని యాడ్ చేసాము అనుకోండి స్టార్టింగ్ లో మేబీ ఇంట్రెస్ట్ ఉండకపోవచ్చు బట్ వాళ్ళు లేటర్ ఆన్ టెస్టిమోనీస్ చూసి లేదా ఎవరిదైనా చదివి ఇప్పుడు సార్ పెట్టాడు గోరింగ్ ఏమంటారు గోంగూర పువ్వులది ఏంటి బెనిఫిట్ అని సో అలా చూసినప్పుడు మనం ఎందుకు ట్రై చేయొద్దు అన్న ఒక థాట్ వస్తుంది రైట్ ఇప్పుడు కనకాంబరం పూలది డికాషన్ ఓకే మందారంది ఈవెన్ నాకు ఏమంటారు మోనోపాజ్ స్టేజ్ వచ్చింది అనుకున్నాను ఎస్ ఎగ్జాక్ట్లీ అనుకుని నాకు లాస్ట్ 2 మంత్స్ బ్యాక్ ఆయన ఎక్స్పీరియన్స్ సార్ ఇలా అవుతుంది ఏమంటారు లిటరల్ గా నాకు ప్యూబర్టీ ఎలా ఉంది అని అంటే నేను అడుగు తీసి అడుగు వేయలేని స్టేజ్ లో ఉంది సార్కి మెసేజ్ చేసా సార్ ఇలా ఉంది సార్ ఒకటే మాట చెప్పారు మీ ఫెమినైనిజం ని కాపాడుకోండి అంటే సార్ నాకు అర్థం కాలేదు అని అంటే ఆయన ఒకటే చెప్పారు ఏంటంటే మ్యామ్ ఇప్పుడు మనం ఏంటంటే కొన్ని వర్క్స్ డీల్ చేస్తాం ఇంట్లో అంటే ఫెమినైనిజం అని అంటే ఈస్ట్రోజన్ లెవెల్స్ తగ్గి టెస్టోస్టెరాన్ లెవెల్స్ పెరుగుతాయి అంటే నేను చేస్తున్నాను చిల్లర రూడ్గా బిహేవ్ చేయడము లేకపోతే కొన్ని విషయాలలో కంపాషన్ లేకుండా మనము వీళ్ళు ఇలా చెప్తేనే వింటారు అని మనము మన బిహేవియర్ని చేంజ్ చేసుకుంటాం సార్ అది నాకు చెప్పిన తర్వాత లిటరల్గా నాకు అది షాక్ లాగా అనిపించింది నేను ఎక్స్పెక్ట్ చేస్తున్నాను టిల్ 8 ఇయర్స్ మీరు ఆ ఇదిలో ఉంటారని నేను ఎక్స్పెక్ట్ చేస్తున్నాను సార్ ఒక మెసేజ్ చేశాను అండ్ ఇట్స్ గివ్ మీ నాది మళ్ళీ అది సార్ మెసేజ్ నాకు బ్రెయిన్ స్ట్రోమింగ్ అయింది ఎస్ నేనేం చేయాలి దీనికి ఎందుకనంటే ఓకే 46 ఉంది ఇప్పుడు 30కి 30స్కే 35కే మోనోపాజ్ అని చెప్తున్నారు డాక్టర్స్ వాళ్ళదేముంది మ్యామ్ వెళ్తారు ఒక మెసేజ్ ఏమంటారు అల్ట్రాసౌండ్ ఇస్తారు లేదా మెడిసిన్స్ ఇస్తారు దాంతో వాళ్ళదేమి ఇదవ్వదు బట్ అవి సైడ్ ఎఫెక్ట్స్ మనకు పడతాయి ఓకే సో నాకు మళ్ళీ 1 మంత్ 2 మంత్స్ తర్వాత నేను సార్ చెప్పిన తర్వాత నేను బక్ చేయడం స్టార్ట్ చేశాను మందారం పువ్వు యూజ్ చేయడం స్టార్ట్ చేశాను అండ్ మందారం పువ్వు పెట్టుకోవడం స్టార్ట్ చేశాను ఇంట్లో తీసుకొచ్చి పెట్టడం స్టార్ట్ చేశాను సార్ ఇప్పుడు ఫ్లవర్ చెప్తున్నారు కదా ఫ్లవర్ మెడిటేషన్ అవన్నీ సో అవి చేయడం స్టార్ట్ చేశాను ఉట్టిగా కూర్చొని ఉన్నా ఓకే మధ్యలో మధ్యలో చూస్తాను నేను టీవీ చూడండి టీవీ తక్కువ చూడండి మా ఇంట్లో లేదు టీవీ నా ఇవి ఏంటి అని అంటే ఇవి ఇలాంటివి ఒకటి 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 ఎక్స్పెరిమెంట్ లాగా చేయడం సో చెక్ చేసుకోవడం దెన్ నాకు ఇప్పుడు నార్మల్ అయిపోయింది ఈవెన్ నాది ఈ పిగ్మెంటేషన్ కూడా నాకు అది తగ్గినట్టుగా కనిపిస్తుంది సో 1 బై 1గా నాకు రిజల్ట్స్ కనిపిస్తున్నాయి మ్యామ్ థ్యాంక్స్ టు రమా మ్యామ్ రమాదేవి మ్యామ్ అండ్ చాముండేశ్వర్ మ్యామ్ ఓకే సో మనకి రిజల్ట్స్ వస్తున్నాయి దాన్ని మనం డెవలప్ చేసుకొని అందరికి మనం షేర్ చేయడం వల్ల అందరూ బెనిఫిట్ పొందుతారు ఇప్పుడు మరి మీరు చెప్తూ ఉంటే అదేమంటారు మీ కళ్ళల్లో ఆనందం నాకు కనిపిస్తుంది కదా సో రామదేవ మీరు మ్యూట్ లో ఉన్నారు సో మనకు ఆ కావాల్సింది ఏంది ఫైనల్ గా కావాల్సింది మనకు ఆ హ్యాపీనెస్ బ్లిస్సే కదా నాట్ హ్యాపీనెస్ ఇస్ బ్లిస్ సో దాన్ని మన నుంచి ఎవరు లాక్కోలేరు ఓకేనా ఎనీ వన్ వాంట్ టు షేర్ హలో సో ఒకరు అంత మనం అందరము రావాలే మ్యామ్ నేను మీకు ఒకటి చెప్తున్నాను ఏంటంటే ఒక చిన్న సజెషన్ మీరు అలా ఎవరైనా నంబర్స్ యాడ్ చేయాలని ఉంటే ఒకసారి నాకు వాట్సాప్ చేయండి లేదా నాకు టెలిగ్రామ్లో పంపించండి వాళ్ళ కాంటాక్ట్ నంబర్స్ లేదా మీరు ఒక పేపర్ పైన రాసి నేమ్స్ అవసరం లేదు పేపర్ పైన రాసి ఇచ్చినా నేను దాంట్లో యాడ్ చేస్తాను జనరల్గా శశికళ మేడం ఇంకెవరైనా యాడ్ చేస్తున్నారు మీరు ఇది యాడ్ చేయండి అని పెట్టినప్పుడు ఎవరమైనా చేయగలరు చేసేస్తాం మ్యామ్ సో నథింగ్ టు వరీ దేంట్లో యాడ్ చేస్తారు మ్యామ్ నేనైతే వీళ్ళని టెలిగ్రామ్ యాడ్ చేశాను ఓకే టెలిగ్రామ్ వాట్సాప్ ఉంది ఎందుకంటే మన యాక్టివిటీస్ ఎక్కువగా టెలిగ్రామ్ లోనే ఉన్నాయి ఓకే కొందరికి అది లేదు అన్న వాళ్ళకి కొన్ని వాట్సాప్ కూడా ఒక గ్రూప్ ఉంది సో అట్లా అయినా మనము యాడ్ చేయొచ్చు టెలిగ్రామ్ లో యాడ్ చేయడానికి ఏమి ఇబ్బంది ఎవరు చూసినా దాంట్లో యాడ్ చేసేస్తాం
మెటాఫిజికల్ కూడా ఉంది గ్రూప్, సో అందులో యాడ్ చేయొచ్చు. ఈచ్ పర్సన్ 100 మెంబర్స్ వరకు యాడ్ చేయొచ్చు మ్యామ్. సో ఫస్ట్ వాళ్ళ ఇంట్రెస్ట్ ని బట్టి స్టార్టింగ్ లో మెటాఫిజికల్ కానీ లేకపోతే పిహెచ్ 1 కానీ యాడ్ చేస్తే వాళ్ళకి కొంచెం స్లోగానన్నా వాళ్ళు వాడడము, ఆ రిజల్ట్ చూసి వాళ్ళు యూజ్ చేయడం అన్నది అవుతుంది. చేయొచ్చు మ్యామ్, పిహెచ్ 1 మీరు చేయొచ్చు. పిహెచ్ 1 ఒకటి మనం చేయొచ్చు, 1 తర్వాత 2 నుంచి సార్ చేతిలో ఉంటుంది. అంటే మన కాన్షియస్ చెక్ చేసి సార్ చేస్తూ ఉంటారు. అంటే మనం ఎలిజిబులా, ఎవరు ఎలిజిబుల్ ఎవరు ఎలిజిబుల్ కాదు అన్నది సార్ డిసైడ్ చేస్తారు. అండ్ డివైన్ డిసైడ్ చేస్తారు, సార్ తీసుకోరు క్రెడిట్, ఓకే డివైన్ డిసైడ్ చేస్తారు. కాబట్టి మనము లెవెల్ 1 మనం యాడ్ చేయ, మెటాఫిజికల్ లో కూడా యాడ్ చేయొచ్చు. హీల్ విత్ పాజిటివ్ పర్సెప్షన్ లో కూడా మనం యాడ్ చేయొచ్చు. క్వాంటమ్ ఆస్ట్రాలజీ ఉంది, దాంట్లో కూడా యాడ్ చేయొచ్చు మనం. సో 4 గ్రూప్స్ లలో మనం యాడ్ చేయొచ్చు. ఓకేనా మ్యామ్, ఎనీథింగ్ వాంట్ టు షేర్ సంథింగ్? సంబల్ సారీ, ఎవరైనా ఇంకేమైనా షేర్ చేయాలనుకుంటున్నారా? సో దీని పర్పసే మనకి ఏంటంటే, ఎవ్రీ వీక్ సార్ పెట్టాలనుకున్నదే ఏంటంటే, ఇలా పెట్టడం వల్ల మనము ఇప్పుడు ఒకసారి మనం మర్చిపోతాము, లేదా ఏదో పనులలో పడి ఇదవుతాము, ఓకే, కొంచెం మనము అవే అయిపోతాం. ఓకే, వన్ సెకండ్, అవే అయిపోతాం. సో ఇవి మీరు ఇంకా ఏంటంటే కాన్షియస్ విజ్డమ్ యాప్ ఏదైతే ఉందో దాంట్లో మీరు దాని యాప్ని డౌన్లోడ్ చేసుకొని, ఎవరితో అన్నా ఇలా రామాయణ దేవి మ్యామ్ చేసినట్లు ఆఫీస్ వాళ్ళతో అయినా పిల్లలతో అయినా హెల్ప్ చేసుకొని ఆ యాప్ని డౌన్లోడ్ చేసుకోండి. డౌన్లోడ్ చేసుకొని పున్నమి మెడిటేషన్స్ దాంట్లో సార్ తీసుకుంటున్నారు, ఓకే, ఆ మెడిటేషన్స్ అటెండ్ అయ్యారనుకోండి, దాంట్లో సారు ఎవ్రీ మంత్ మనకి కొత్త మెడిటేషన్ నేర్పిస్తున్నారు. ఓకే, కొత్త కొత్త విషయాలు తెలుస్తాయి దాంట్లో. ఓకే, సో దా మీకు ఆ బెనిఫిట్ కావాలి అని అంటే ఈ యాప్ని డౌన్లోడ్ చేసుకొని వినొచ్చు సార్. దాన్ని కూడా యూట్యూబ్ లింక్ కూడా సారు పోస్ట్ చేస్తున్నారు. నేను ఆన్లైన్ ఉందా? యా మ్యామ్, అది ఆన్లైన్ ఉంది. అంటే ఇది 6 కోర్స్ అన్నారు మేడం సారు. అంటే 6 వరకు క్లాసెస్ అవుతాయి మనకి, తర్వాత సార్ మనకి ఏమంటారు ఇలా మనము కొన్ని ఏమంటారు వాటిని కేస్ స్టడీస్ లాగా చేసుకోవడానికి. ఫస్ట్ ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నేనున్నాను, ఇప్పుడు నా పైన నేను వర్క్ చేసుకుంటేనే కదా ఇప్పుడు వేరే వాళ్ళు కూడా దాన్ని ఏంటి ఇలా చేంజెస్ వచ్చాయి, నేనేం చేంజ్ అవ్వకుండా ఉంటే ఎవరు ఆ కోర్స్ చేసావా లేదా అని కూడా తెలియదు కదమ్మా. ఓకే, సో మనకి సార్ కేస్ స్టడీస్ ఇస్తారు. మేబీ ఇది 6 కోర్స్ ఉంటే ఒక 1 వరకు నడుస్తుంది. ప్లస్ ఇది నాకు తెలిసి, నాకు ఐడియా ఉన్నంత వరకు, ఇఫ్ ఐ మే రాంగ్, ఇది ఒక కంటిన్యూ ప్రాసెస్ లో ఉంటుంది. ఓకే, సో 6 వరకు ఇవి ఉంటాయి మ్యామ్. 2 వచ్చేసి ఆఫ్లైన్ సెషన్స్ ఉన్నాయి, తక్కినవి ఆన్లైన్ లో సార్ మనకి ఎప్పుడప్పుడు వీడియోస్ పోస్ట్ చేస్తూ ఉన్నారు. ఈవెన్ చెప్పాలంటే నేను మూవ్ అయిపోయా ఒక చిన్న ఇన్సిడెంట్ సారు, ఇది ఏమంటారు క్యాన్సర్స్ కి, యూట్రస్ క్యాన్సర్ కి, సిస్ట్ కి రీజన్ ఏంటి అని రాసిన, అది నేను జస్ట్ నేను మార్నింగ్ లేచి చదువుతుంటే ఐ జస్ట్ రిమెంబర్ మై మదర్. నాకు ఒక కంట్లో నీళ్లు ఆగలేదు. అసలు నిజమే కదా, అసలు ఈ విషయం ముందు తెలిసింటే ఎంత బాగుండేది అనిపించింది. అంటే మా మదర్ కూడా రైట్ బ్రెస్ట్ క్యాన్సర్ వచ్చింది సార్, ది సార్ పెట్టారు లెఫ్ట్ ఎందుకు వస్తుంది, రైట్ ఎందుకు వస్తుంది, ఏ ఎమోషన్స్ తో క్యాన్సర్ వస్తుందని నేనైతే షాక్. అది మా హస్బెండ్ కూడా తీసి చూపించా, అంటే మమ్మీ డాడ్ సెపరేట్ అయిపోయారు. సో అది ఆమె ఆమె ఒకటే బర్డన్ ఏదో చెప్పారు, ఎగ్జాక్ట్లీ మ్యాచ్ అయింది మ్యామ్ మా మదర్ కి. ఎగ్జాక్ట్లీ, yes, you are absolutely, అంటే మనము ఇప్పుడు ఏదో చెప్పారు సార్ అని మనం గుడ్డిగా నమ్మడం ఆస్కారం లేదు ఇక్కడ. ఓకే, మనం మన లైఫ్ ఎక్స్పీరియన్స్ ని మనం షేర్ చేసుకోవచ్చు కదా. ఓకే,
మనల్ని మన అదేమంటారు చూడండి, మనం ఇన్స్ట్రాస్పెక్ట్ చేసుకోవచ్చు మన లైఫ్ లో ఏమవుతుంది. ఎస్ సారీ ది రీజన్ చెప్పారు, ఈ ఎమోషన్ ఉందా లేదా, ఎవరు మనకు వచ్చి ఆ నీకు ఇది ఉంది, ఇప్పుడు మా హస్బెండ్ మా బాబు వచ్చి ఆ ఆశ నీకు ఇది ఉంది నువ్వు ఇది చెక్ చేసుకో అని చెప్పాల్సిన అవసరం లేదు. మనం ఏంది, మనం ఏం చేయగలుగుతాం అన్నది మనల్ని మనం మనమే చెక్ చేసుకోవచ్చు. ఈవెన్ నేను చాలా మందికి ఎక్స్ప్లెయిన్ చేస్తాను ఇది కాన్షియస్ మ్యాప్. ఓకే, అంటే ఎక్కడ ఏ స్పిరిచువలిజంలో నేను ఇంతవరకు అయిన దాంట్లో ఏ స్పిరిచువలిజంలో నీకు జలసీ నుంచి నీ కాన్షియస్ ఈ లెవెల్లో ఉంది, యాంగర్ నుంచి నువ్వు ఈ లెవెల్లో ఉన్నావు, ఓకే ఇవన్నీ ఎక్కడ చెప్పలేదు మనం. 20లో ఉన్నావా, 30లో, 40లో ఉన్నావా, 50లో, 60లో ఉన్నావా, 80లో ఉన్నావా చెప్పలేదు. బట్ ఆ కాన్షియస్ మ్యాప్లో చూసుకుంటే స్టార్టింగ్ నేను అదే ప్రాక్టీస్ చేసేదాన్ని. ఈవెన్ నేను అది కూడా నా స్క్రీన్ సేవర్ పెట్టుకున్నాను, ఓకే చెక్ చేసుకునేదాన్ని. ఓకే ఇప్పుడు నేను ఇలా ఫీల్ అవుతున్నాను, జలసీ వస్తుంది నాకు, ఓకే మైండ్ కోపం వస్తుంది, సో నేను ఏ లెవెల్లో ఉన్నాను. ఓకే మళ్ళీ సార్ నాకు ఒకటి పంపించారు, యూ కెన్ హీల్ యువర్ సెల్ఫ్ అన్న దాంట్లో, ఆ దాంట్లో చెక్ చేసుకునేదాన్ని. నేను రీసెంట్గా అది పోస్ట్ చేశాను కూడా సైనస్ గురించి. ఓకే ఆ సైనస్ కూడా ఎందుకు అని అన్నది, నేను కొన్ని ఇయర్స్ నుంచి సఫర్ అవుతున్నాను సైనస్. సో మనకి మనం చెక్ చేసుకోవచ్చు, అంటే 360 degrees ఉంటాయి కదా, 360 degrees మనల్ని మనం చెక్ చేసుకోవడానికి నాకు తెలిసి అయితే ఈ మెథడ్స్ నాకు చాలా హెల్ప్ఫుల్ అయ్యాయి. అండ్ అవి మనం ఒక స్టేజ్ నుంచి ఇంకొక స్టేజ్కి గ్రోత్కి తీసుకెళ్తాయి. సో మనకి ఇంతకంటే కావాల్సింది నా అంటే ఐ ఫీల్ నాకు ఇంతకంటే కావాల్సింది ఇంకేం లేదు కదా లైఫ్ లో. మరి ఇంకొకటి మ్యామ్, సార్ ప్రతి దాంట్లో హైయెస్ట్ గుడ్ గురించి చెప్పారు కదా, హైయెస్ట్ గుడ్ అనగానే నాకు మంచి అనిపిస్తుంది ఆ వర్డ్ వినంగాని. ప్రతి దాంట్లో హైయెస్ట్ గుడ్ గురించి ఆలోచిస్తే ఇంకా మనకి ఇంకా మన మనలో మనం మార్చుకునే అవసరాలు ఇంకేం ఉండవు, టోటల్గా మారిపోయినట్టే. ప్రతి వర్క్ లో హైయెస్ట్ గుడ్ గురించి ఆలోచిస్తే కాన్షియస్ కదా మ్యామ్, అది వర్క్ ఇప్పుడు. అబ్సల్యూట్లీ మీరు చాలా కరెక్ట్ పాయింట్ చెప్పారు. ఏంటంటే ఇప్పుడు చూడండి, మనం మెడిటేషన్ చేస్తాం మేబీ 1 hour 2 hours ఎవరెవరి మెథడ్ ప్రకారం, ఆ చేసినంతసేపు దాన్ని ఎంతవరకు క్యారీ చేస్తాము అంటే మేబీ డే అంతా క్యారీ చేయాలని అందరూ అంటారు. బట్ నా క్వశ్చన్ ఏంటంటే డే అంతా క్యారీ చేసి చేయాలని అందరికీ తెలుసు, ఓకే ఎన్నో ఇయర్స్ నుంచి సాధన చేస్తున్నాము, బట్ ఆర్ వి రియల్లీ ఫాలోయింగ్? మనం ఒకరిని చెడుపుగా అనుకోకూడదని తెలుసు. ఈవెన్ మన సొంత బిడ్డనైనా సరే, అమ్మనైనా సరే, చెల్లినైనా సరే తెలుసు, కానీ నా కంట్రోల్లో లేదు, నా కోపం వస్తే నన్ను నేను ఇదైపోతాను, ఓకే నన్ను నేను ఇది చేసుకొని ఒకసారి నేను డిసైడ్ అయిన తర్వాత నన్ను నేను ఇది చేసుకోను. నాకు ఈ సక్రెట్ మెడిసిన్ది రిపీటెడ్గా నేను వింటూ ఉంటే నాకు అనిపించింది, అసలు మనం ఎంత అంటే మీడియా కానీ, ఇప్పుడు మన మీడియా పక్కకు పెట్టండి, ఇప్పుడు మన ఏజ్లో ఇప్పుడు మీడియా ఉంది, బట్ పాస్ట్లో చెక్ చేస్తే వీఆర్ యూస్ టు ఫాలో అవర్ పేరెంట్స్, యర్ గ్రాండ్ పేరెంట్స్. సార్ అదే అంటారు కదా, ఇప్పుడు డయాబెటిక్ వచ్చిందంటే ఇట్స్ నాట్ జెనెటికల్, ఓకే మీరు మీ ఫాదర్ లాగా మీరు కూడా బిహేవ్ చేయడం, మీరు కూడా ఆ కోపాన్ని కంట్రోల్ చేసుకోకపోవడం వల్ల అది డయాబెటిక్ వస్తుంది. కానీ జనరల్గా మనం ఏమనుకుంటాం, నా ఫాదర్కి ఉంది కాబట్టి. ఇప్పుడు మొన్న ఎందుకు మ్యామ్ నేను ఈ వుండ్ గురించి హాస్పిటల్ వెళ్ళినప్పుడు మీ ఫాదర్ మదర్కి ఉందా అన్నారు, ఎస్ మా ఫాదర్ మదర్కి ఉంది. అయితే నీకు కూడా ఉండొచ్చు, షుగర్ టెస్ట్ చేయించుకున్నాను. నేను ఇంట్లో టెస్ట్ చేసుకుంటాను సార్, ఎవ్రీ 3 months లేదా 6 months ఒకసారి టెస్ట్ చేసుకుంటాను. అదే నాయన నాకు సజెస్ట్ చేశాడు టెస్ట్ చేసుకోండి. సో ర్యాండమ్ షుగర్కి వెళ్తే అది నాకు 100 వచ్చింది, అంటే నేను తినే అప్పుడు 1 hour అయింది. ఓకే చూసాడు, చూసేసి మళ్ళీ కూడా నువ్వు ఫాస్టింగ్ తర్వాత పోస్ట్ లంచ్ చేయించుకోండి రా అమ్మా అని అది డ్రెస్సింగ్ చేసి పంపించాను. నేను అది చేయించుకోలేదు, మా హస్బెండ్కి వీల్ అవ్వలేదు, నేను బైక్ డ్రైవ్ చేయలేని పెయిన్తో అని నేను చేయించుకోలేదు. థర్డ్ డే నేను వెళ్ళాను, వెళ్ళి మళ్ళీ డ్రెస్సింగ్ వెళ్ళాను. ఆయన రిపోర్ట్స్ ఏవి అన్నాడు, సార్ నేను ఇంట్లో చెక్ చేసుకున్నాను మార్నింగ్, ఇవాళ 86 వచ్చింది, 84 86 వచ్చింది అని ఓపెన్ చేసి, అసలు ఏం అవసరం లేదు మా నీకు ఇంత బాగా తగ్గింది కదా, అవసరం లేదు అని. ఓకే ఎందుకు చెప్తున్నానంటే మీరు ఎవరు, నేను సజెస్ట్ చేయట్లేదు టెస్టులు చేయించుకోకండి అని. బట్ ఏంటి అని అంటే మన ఎమోషన్స్ మనము బ్యాలెన్స్ చేసుకోవడం వల్ల, లేదా మన యొక్క పాస్ట్లో జరిగిన ఇన్సిడెంట్లను తీసేయడము, ఫ్యూచర్ గురించి భయాలని కంప్లీట్గా తొలగిపోతాయి మైండ్లో నుంచి. అది మాత్రం డ్యామ్ అడ్వైస్ కావాలి మ్యామ్,
ఏంటంటే నేను ఎవరికన్నా ఏమని చెప్పాననుకోండి, అది నాకు తెలియకుండానే నా సబ్ కాన్షియస్ మైండ్ నుంచి వాళ్ళకి ఒక గైడెన్స్ వస్తుంది, వాళ్ళు నమ్మరు పాటించరు అనుకోండి, నేను ఇక్కడ నా కోపం వచ్చేస్తుంది. ఎందుకంటే అది చెడిపోయి వాళ్ళు అనుభవించేదాకా తెచ్చుకుంటారా ఇష్యూని. నేను ఇప్పుడు రీజన్ నేను చెప్తున్నాను ఒక్క నిమిషం మ్యామ్. అక్కడ నాకు కోపం వచ్చేస్తుంది మ్యామ్. నాకు ఏమైపోతుంది అంటే వీళ్ళు ఈ కర్మను అనుభవించేదాకా తెచ్చుకుంటారా, నేను చెప్తున్నాను కదా ఎందుకు తినట్లేదు అని చాలా ఫ్రస్ట్రేట్ అయిపోతాను. నేను వదిలేసుకోవచ్చు కదా, వదులుకోను. మీకు అర్థమైందా? ఇప్పుడు ఏదైనా పాతుకుంది అనుకోండి, వాళ్ళకి మంచిది కాదు, అది వాళ్ళకి మంచిది కాదు, నాకు నా అక్కమ్మ సబ్ కాన్షియస్ చెప్తుంటది అది మంచిది కాదు, వాళ్ళు చెయ్యదు. కానీ వాళ్ళు ఏమనుకుంటారంటే నేను జెలస్ ఫీల్ అయి చెప్తున్నాను అనుకుంటారా ఏమో నాకు తెలియదు, కానీ అది మీకు మంచిది కాదు. ఒకవేళ అప్లై చేస్తే ఏదైనా ఎగ్జామ్కి అనుకోండి, అప్లై చేస్తే మంచిది అనుకోండి, తొందరగా అప్లై చేయండి అని ఎంబడి పడుతుంటారు. అంటే వాళ్ళకి హైయెస్ట్ గుడ్ కావాలనుకుంటాను, కానీ అది నాకు కోపం రూపంలో బయట వాళ్ళు అర్థం చేసుకోవట్లేదు నన్ను అన్నది కోపం వచ్చేస్తుంటుంది నాకు. వాళ్ళకి నెగిటివ్ అనిపిస్తాను నేను అప్పుడు, అది వాళ్ళ మంచికే అని తర్వాత వాళ్ళకి 2 మంత్స్ పడుతుంది అది రియలైజ్ అవ్వడానికి. నేనంటే అప్పటికో సంకనైపోతుంది ప్రాబ్లమ్. మనము మీరు అక్కడ దాకా తెచ్చుకోద్దనే కదబ్బా నేను ముందు చెప్తాను, మీకు ఎందుకు అర్థం చేసుకోరు అంట. Yes, absolutely. ఇది చెప్పాలి అంటే absolutely. I appreciate your mentor input ma'am. ఎందుకనంటే ప్రతి ఒక్కరూ ఎప్పుడు ఎవరైతే హస్బెండ్ వచ్చారో లేకపోతే వైఫ్ వచ్చిందో లేకపోతే చైల్డ్ వచ్చారో ఈ కోర్సులకి, వాళ్ళు ఫస్ట్ స్టెప్ గా ఫేస్ చేసేది ఇదే ప్రాబ్లం, రైట్? చెప్తే వినరు, ఇంకోటి అంటారు ఎంతెందుకు మా ఇంట్లోనే నేను అంటే జోక్ గా సరే ఏదైనా సరే కానీ అది ఎక్కడో గుచ్చుకుంటుంది. ఎన్ని కోర్సెస్ చేస్తావు, ఇంకా నీకు బోర్ రావట్లేదా, ఓకే ఇంకా నువ్వు ఇది చేస్తావా అది చేస్తావా, దెన్ చేస్తారు. నేను జస్ట్ స్మైల్ అది ఒకటే గుర్తు తెచ్చుకుంటాను నాన్న. నేను ఏంటంటే సార్ ఏమంటాడంటే మీ రెస్పాన్సిబిలిటీ ఏంటమ్మా, ఓకే హైయెస్ట్ గుడ్ ఏంటి, ఇప్పుడు నువ్వు ఇది చేస్తలేవురా, నువ్వు అదిరా ఇదిరా అన్నావు అనుకో మనం కాంఫ్లిక్ట్కి వెళ్ళిపోతాం, రైట్? వాళ్ళకి ఒక థాట్ వస్తుంది ఏంటి అని అంటే ఈమె ఇంది ఫాలో అవుతున్నా అంటది, ఈమె నేను ఇప్పుడు వద్దన్నది ఆమె యాక్సెప్ట్ చేయలేకపోతుంది. ఈమె ఫస్ట్ నాకు అనిపించిన ఎక్స్పీరియన్స్ చెప్తుంది, ఈమె నన్ను హ్యాండిల్ చేయగలుగుతుంది, రైట్? కదా జస్ట్ సార్ ఏమంటాడంటే ఒకసారి ఇప్పుడు సార్ ఒకసారి షేర్ చేశారు వీడియోస్లలో క్లాసెస్లో ఏంటంటే ఇట్లా గొడవ అవుతుంటే నేను దూరం నుంచి చూశాను, ఇంతకు ముందు ఏమో నేను వెళ్ళి వాళ్ళని వద్దు కొట్టుకోకండి అలా మంచిది కాదు అని సజెస్ట్ చేసేదాన్ని, సజెస్ట్ చేసేవాడిని. బట్ ఇప్పుడు నేను దూరం నుంచే స్మైల్ ఫేస్ స్మైల్ మోడ్లోకి వెళ్ళి నేను క్యూ ఫీల్ చేస్తాను, ఓకే? జస్ట్ ఏంటంటే మ్యామ్ మన రెస్పాన్సిబిలిటీ ఏంటంటే వాళ్ళకి యాజ్ ఎ మదర్గా, యాజ్ ఎ ఫ్రెండ్గా, యాజ్ ఎ వైఫ్గా, యాజ్ ఎ డాటర్గా మీ మన రోల్ ఏంటి అంటే వాళ్ళకి ఒకసారి చెప్పడం, ఓకే? మనకు అనిపిస్తుంది నువ్వు వినకపోతే నువ్వు పాడైపోతావు, నువ్వు ఇదైపోతావు, అన్నీ అనిపిస్తావు. బట్ అవన్నీ అనిపించుకునే కంటే ఒకటే ఒకటి ఏంటి చేసా మనం చేయాల్సింది, క్యూ ఫీల్. జస్ట్ డివైన్ కనెక్ట్ అవ్వండి, లేదా మీ గురువుని లేదా దేవుణ్ణి మీ ఇష్ట దైవాన్ని కనెక్ట్ అవ్వండి, ఓకే? కనెక్ట్ అయ్యి మీరు క్యూ ఫిల్ చేయండి. అది ఆ ఇంటెన్షన్ కూడా ఇప్పుడు మనం ఏమవుతుంది తెలుసా మ్యామ్, మనం ఇప్పుడు అంటాం నీకు పాడైతే గానీ నీకు అర్థం కాదు, మనకి తెలియకుండా మనం ఒక నెగటివ్ వాళ్ళకి విసిరేస్తాం. ఎగ్జాక్ట్లీ అయ్యింది మ్యామ్. చిన్న ఎగ్జాంపుల్ చెప్తాను, లాస్ట్ వీక్ మా పాపకి క్యూ ఫిల్ చేసావా ఇష్యూ అంటే చేయలేదు మమ్మీ, జలదీపం పెట్టావా పెట్టలేదు, మెడిసిన్ వేసా, ఇవే ఇంత ఇరిటేట్ అయ్యానంటే ఇష్యూ ఈ క్యూ ఫిల్ రేపు వచ్చే ప్రాబ్లం నుంచి, ప్రాబ్లమ్స్ అనేది లైఫ్లో రాకుండా నిన్ను క్యూడ్ సేఫ్గా ఉంచుతుంది. ప్రాబ్లం వచ్చాక అప్పుడు నువ్వు చేస్తావా, అప్పటిదాకా చేయవా, ఇంకోసారి నేను చెప్పను నేను చేయను ఐశ్వర్య నాకు అవసరం లేదు అని నేనైతే క్యూ ఫిల్ చేస్తున్నాను నీకు, అది కూడా మానేస్తా అన్న. అంత కోపం వచ్చింది మేడం నాకు, ఒక 15 మినిట్స్ నేను ఎంత కౌన్సిలింగ్ చేస్తాను మీకు అర్థమైంది కదా, ఎంత వాగుతాను వాగి చెప్పి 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 కరెక్ట్ వెరీ నెక్స్ట్ డే దాని ఫోన్ పోయింది నాకు. ఆ రోజు నేను ఎప్పుడు ఐషుని తిడుతా, మా పాపని తిడతాను, ఏదో ఒకటి ఏదో విధంగా ఆధ్యాత్మికంగా జపం చేసుకుంటావు, ఏం చేయట్లేదు, దేవుడి దండం పెట్టుకోదు, కాన్షియస్ మర్చిపోయావు నువ్వు, ఏమంటారు హయ్యర్ కాన్షియస్ కి దూరం అయిపోయావు, ఏదో ఒకటి అనేస్తాను కదా, ఆ నెక్స్ట్ డే దానికి ఏదో ఒకటి బ్యాడ్ అవుతుంది. సో నేను చెప్పాను ఐషు నాకు తెలియకుండా నాకు నాకు యూనివర్స్ చెప్తుంది నీకు బ్యాడ్ అవుతుంది, స్టార్ట్ డూయింగ్ మెడిటేషన్ అని చెప్పాను. నెక్స్ట్ డే ఫోన్ పోతుంది కదా నాకు కోపం వస్తుంది, చూసావా నువ్వు చెప్పా చెప్తే వినకపోతే
యా యా మ్యామ్ ఐ కెన్ అండర్స్టాండ్ యువర్ అంటే మనకు మదర్లీనెస్ అనుకోండి టచ్నెస్ అనుకోండి మనల్ని ఏమంటారు ఓవర్ గా ప్రొటెక్షన్ చేయడానికి ట్రై చేస్తారు ఓకే ఇదే పరంగా సార్ కూడా చెప్తారు కదా ఓవర్ మదరింగ్ ఆల్సో మనకు అది డామేజ్ చేస్తుంది ఓకే ఇప్పుడు మనము చూస్తే అంటే ఆ రీజన్ తో అవుతుంది అని కాదు మనం అవన్నీ చెక్ చేసి క్యాన్సర్ ది సార్ పెట్టిందా అంత చూస్తే ఓవర్ మదరింగ్ కూడా ఒక కాజ్ ఓకే మా మమ్మీ ఎగ్జాక్ట్లీ ఇప్పుడు మీరు అన్నారు కదా మా మమ్మీ డాడీ సపరేట్ అయిపోయారు మమ్మీ ఒక్కతే మా సిస్టర్ ని బ్రదర్ ని చూసుకుంది సో ఓవర్ మదరింగ్ ఎగ్జాక్ట్లీ ఎగ్జాక్ట్ అవర్డ్ నాకు ఇంతకు నాకు గుర్తు రాలేదు ఎందుకో ఎగ్జాక్ట్లీ ఆమెకి రైట్ సైడ్ బ్రెస్ట్ క్యాన్సర్ వచ్చింది సో మనం కూడా హస్బెండ్ కూడా ఏమంటారంటే అన్నిట్లు చాలా ఇంకోటి మ్యామ్ చాలా బ్యాడ్ హ్యాబిట్ ఏంటంటే ఈ అన్ని నా భుజాల మీద అంటే ఇప్పుడు ఏదైనా వర్క్ చేయాలనుకో టోటల్ గా డీప్ గా వెళ్ళిపోతా ఎందుకు డీప్ గా వెళ్ళిపోతా లైట్ తీసుకో అంటారు నేను ఎట్లా చేయాలి దోశ చేయాలి దాని పర్ఫెక్షనిస్ట్ నాకు కావాలి ఏదైనా సరే ఎమోషనల్ గా కానీ వేరే వర్క్ అని వేరే వాళ్ళ వర్క్ అయినా నేను పర్ఫెక్షన్ కోరుకుంటాను అన్నిట్లో ఆ పర్ఫెక్షనిస్ కూడా మాకు మొన్న బా సార్ గారు ఓవర్ పాజిటివ్ కూడా అది మీకు పాజిటివ్ కూడా మీకు అది నెగటివ్ చేస్తుంది అని ఇప్పుడు చెప్పాలి అంటే మాక్సిమం సార్ వీడియోస్ వింటూనే ఉంటాను నాలో మార్పు రావాలి నా సబ్ కాన్షియస్ మైండ్ లోకి ఇవన్నీ దిగాలి అని నేను ఛాన్స్ దొరికినప్పుడు వింటుంటా మీరు ట్యాపింగ్ చేస్తారా మ్యామ్ ట్యాపింగ్ చేస్తున్నా మ్యామ్ ట్యాపింగ్ చేస్తున్నాను మీరు నమ్మరు ట్యాపింగ్ చేస్తే రైట్ లెగ్ నాకు 2 ఇయర్స్ కింద మడమ దగ్గర చాలా పెయిన్ మా పాప డెలివరీ అనుకుంది మరి ఎంత స్ట్రెస్ అయినా నాకు తెలియదు కానీ ఎంత పెయిన్ అంటే ట్యాపింగ్ 15 డేస్ లో అసలు ఆ పెయిన్ ఎక్కడ పోయిందో తెలియదు ఇంకో ట్యాపింగ్ ఇంకోటి ఏమైందంటే టీత్ జామకాయ తింటే గింజ తోటి నాకు హోల్ పడింది మ్యామ్ టూత్ లో అంత సెన్సిటివ్ అయిపోయినేమో రౌండ్ గా హోల్ గింజ ఎంత ఉంటుందో అంత హోల్ పడింది అయితే ఆమె డాక్టర్ ఏం చేసింది క్యాప్ వేసింది కానీ చాలా పెయిన్ ఉంది నాకు 1 ఇయర్ నుంచి కొరకను అటువంటిది ట్యాపింగ్ తోటి రెండు మా పాపకు వాళ్ళు మోటివేట్ అవ్వాలని చెప్తుంటా అసలు ఈ మిరాకుల్ లాగా పెయిన్ రెండు పెయిన్స్ వెళ్ళిపోయాయి మ్యామ్ నాకు అసలు డాక్టర్ అక్కర్లేదు అనిపిస్తుంది ట్యాపింగ్ తోటి హైమస్ ట్యాపింగ్ బ్రీతింగ్ తోటి సార్ ఈజీగా ఎస్ఎంఎస్ కోర్స్ కింద ఒక క్యాప్షన్ కూడా పెట్టేసుకోవచ్చు ఏంటి అంటే వితౌట్ ఎనీ ఏమంటారు అంటే ఆల్రెడీ దాని మీనింగ్ అదే అనుకోండి క్యాప్షన్ ఏంటంటే సార్ అంటారు అనమాట మీరు ఇది చేశారు కోర్సు అనుకోండి మీకు మీరే మీరు MD అయిపోయినట్టే ఓకే సో అది ఎగ్జాక్ట్లీ మ్యామ్ అది ఎగ్జాక్ట్లీ ఇప్పుడు మీరు 2 తేక్ అంటే నాకు ఒకటి గుర్తొస్తుంది నాకు 2020 మార్చ్ అప్పట్లో పాండమిక్ అప్పుడే స్టార్ట్ అయింది మార్చి ఏప్రిల్లో నాకు అన్ని ఫీలింగ్స్ ఉన్నాయి ఓకే ఆ ఫీలింగ్ పోయి అంటే ఇలా ఏదో మనం అది ఇరుక్కుపోతే దాన్ని ఇలా ఒట్టిగా ఉండం కదా టూత్ పిక్ పెట్టి ట్రిక్ చేస్తూ ఉన్నాను అది అన్నోయింగ్లీ అది ఫీలింగ్ పోయింది కొంచెం పెయిన్ గా అనిపించింది అప్పుడే నేను సెకండ్ లెవెల్ 2 లో ఉన్నాను సో అప్పుడు సార్ గ్రిడ్ మెడిటేషన్ అవన్నీ చెప్పారు దాంట్లో సో అవి కనెక్ట్ అయి చేసుకున్న తర్వాత ఖండయోగా ఉంది ఖండయోగా 2 లో వస్తుంది సో ఇట్స్ వెరీ ఇంట్రెస్టింగ్ మ్యామ్ మీరు ఇంకొక ఇప్పుడు నేను అంటే మీరు ఇప్పుడు 2 తేక్ అంటే నాకు కరెక్ట్ గా ఫీలింగ్ అంటే అది గుర్తొచ్చింది ఖండయోగా కనెక్ట్ అయి చేసినప్పుడు మీరు నమ్మరు నాకు ఏవైతే ఫీలింగ్స్ పెయిన్ అయ్యాయో ఆ పెయిన్ తగ్గిపోయింది ఓకే అప్పుడు జలదీపం పెట్టాం అప్పుడు మేము అందరం మా సిస్టర్ వాళ్ళ ఇంట్లో ఉన్నాం అనమాట ఆ 20 డేస్ ఫుల్ గా ఎంజాయ్ చేసాం ఓకే ఈ క్లాసెస్ వినుకుంటూ నేను ప్రాక్టీస్ చేయడం ఖండయోగా గ్రిడ్ మెడిటేషన్ తర్వాత ట్యాపింగ్ ఇవి చేశాను కదా ఇప్పటికీ నేను నా ఫీలింగ్స్ ఏయించుకోలేదు నాకు ఇప్పుడు మీకు తెలుసుగా 2 తేక్ ఉంటే ఎలా పెయిన్ఫుల్ గా ఉంటుంది ప్లస్ ఇంకొక 2 నుంచి ఇంకొక 2 అది ట్రాన్స్ఫర్ అవుతుంది నాకు ఇంతవరకు ట్రాన్స్ఫర్ అవ్వలేదు ఆ హోల్స్ ఉన్నాయి ఓకే బట్ నాకు ఇంకొక 2కి అది షిఫ్ట్ అవ్వలేదు ఏమంటారు అంత ఇదిగా నాకు నేను రిజల్ట్ ఇంతవరకు ఈ రోజు వరకు నేను మళ్ళీ వెళ్ళి ఫీలింగ్స్ చేయించుకోవాలి జలదీపం ఎంత అడిగితే అని అంటే మ్యామ్ జైపూర్ వెళ్తే కూడా ఆయిల్ గ్లాస్ అవన్నీ పట్టుకొని పోయా అక్కడ కూడా హోటల్ లో కూడా ఎక్కడైతే అక్కడ జలదీపం మీరే నా షేర్ చేసింది జైపూర్ లో ఉన్నాము అని అని ఫోటో రైట్ మ్యామ్ గుర్తుంది అసలు మిమ్మల్ని ఒక మాట చెప్పాలా నేను మిమ్మల్ని ఇన్స్పిరేషన్ గా తీసుకొని
అరే రైట్ కదా నేను ఢిల్లీ వెళ్ళాను అప్పుడు ఓకే ఎప్పుడు అంటే నేను ఒక దాదాపు ఒక 15 డేస్ మాది ఏమంటారు ఆశ్రమ్ది కోర్స్ ఉండింది సో ఆశ్రమ్ కోర్సుకి వెళ్తున్నాను నవంబర్ అంటే మీకు తెలుసుగా ఎలా ఉంటుందో సెప్టెంబర్ అది అప్పుడు ఇంకా ఎండలు చలి రెండు స్టార్ట్ అవుతాయి అక్కడ ఎండలే ఉన్నాయి సో నేను ఏం చేశానంటే కొంచెం మనకి వెదర్ చల్లగా ఉంటుంది కదా అని నేను నువ్వుల నూనెనే ప్యాక్ చేసుకున్నా మీ ఇన్స్పిరేషన్ తీసుకునే థ్యాంక్స్ టు యూ మ్యామ్ వన్స్ అగైన్ ఓకే ఆ మేడము జల్దీ పొమ్ము జైపూర్ తీసుకొని పోంగా లేని నేను ఢిల్లీ తీసుకుపోలేనా అననేసి అది మీ టెస్ట్ అని చూడండి చదివో విన్నో నేను చదివా అనుకుంటా చదివి నేను తీసుకెళ్లి ఢిల్లీలో ఆశ్రమంలో పెట్టుకున్నాను నేను నైట్ టైం ఈయన కనబడకుండా ప్యాక్ చేసుకున్న పిచ్చి పట్టిందా నీకు అంటారేమో అనేసి కనబడకుండా అటు పెట్టి తెలుసా సార్ లగేజ్ తో పాటు సారీ మ్యామ్ సార్ లగేజ్ తో పాటు సార్ కి ఒకటి జల్దీపంది తర్వాత జలయజ్ఞంది కిట్ సార్ క్యారీ చేస్తారు ఎవ్రీవేర్ ఇప్పుడు మనకి ఫర్ ఎగ్జాంపుల్ మనం ఎగ్జాక్ట్లీ మనం ఇప్పుడు ఒక ప్లేస్ కి వెళ్ళాలనుకోండి ఫస్ట్ ఏంటి మ్యాచింగ్ బ్యాంగిల్స్ తర్వాత అన్ని కాస్మెటిక్ ప్రోడక్ట్స్ అన్ని ప్యాక్ చేసుకుంటాం టాయిలెట్ కిట్ అని చప్పల్ వేరే అని అవన్నీ ప్యాక్ చేస్తాం సార్ అలా కాదు ఫస్ట్ సార్ ప్యాక్ చేసుకునేది తన కిట్ ఓకే నేను చూసి షాక్ అయిపోయా ఫస్ట్ అంటే ఇప్పుడు మా ఇంట్లో అయింది ఒకసారి సార్ది క్లాస్ హీ వాజ్ షేరింగ్ నాతో ఎప్పుడు ఉంటుంది మా ఈ కిట్ నేను అది కిట్ లేదే నేను నా లగేజ్ ప్యాక్ అవ్వదు మ్యామ్ నాకు జలయజ్ఞం నేర్చుకోవాలని అదే మేడం మీరు మీ చేతిలో ఉంది మీరు జస్ట్ హాఫ్ అన్ అవర్ టైంలో మీరు ఏమంటారు దాంట్లోకి మీరు రికార్డింగ్స్ పెట్టారు అనుకోండి మిమ్మల్ని సార్ చెక్ చేసి ఇమీడియట్ గా మిమ్మల్ని జాయిన్ చేస్తారు సార్ కి పెట్టచ్చు మీరు గ్రూప్ లో పెట్టచ్చు ఇప్పుడు గ్రూప్ లో కొన్ని అంటే నేను ఏం చేస్తాను అంటే మ్యామ్ 2 పర్సనల్ ఉన్నాయి అనుకోండి ఇప్పుడు మా బాబు ఉన్నాడు మా బాబు ఎప్పుడు షేరింగ్ గ్రూప్ లో తక్కువ చేస్తారు వెరీ ఫ్యూ చేస్తారు ఓకే వాడికి అంటే కనెక్ట్ అయ్యేది సార్ తో కనెక్ట్ అవుతాడు కలిసినప్పుడు విక్రమ్ సార్ తో షేర్ చేసుకుంటాడు హైదరాబాద్ ఓకే సార్ కి పోస్ట్ చేస్తారు లేదంటేనా కలిసినప్పుడు సార్ తో మాట్లాడతారు ఓకే అసలు ఇది మీరు ఇప్పుడు అని అంటే షేరింగ్ అంటే మా బాబుకి ఎంఎస్ చేయాలని ఉండింది ఓకే ఎంఎస్ చేయాలని లేదు వాడికి మ్యూజిక్ లో మాస్టర్స్ చేయాలని ఉండింది బట్ ఈ కాన్ఫ్లిక్ట్ లో ఉన్నాడు అనమాట బాబు వాళ్ళ ఫాదర్ కి ఏమో వెళ్ళి ఎంఎస్ చేయాలని అని మ్యూజిక్ వద్దు అని అని ఎందుకంటే వాళ్ళు డిఫరెంట్ వేలో ఆలోచిస్తారు కదా పెద్దవాళ్ళంతైనా సో సార్ అప్పుడే ఆన్సిస్టర్ ది హీలింగ్ విత్ థెరపీ స్టార్ట్ చేశారు దానికంటే ముందు సార్తో మాట్లాడాము మాట్లాడిన తర్వాత సార్ ఎక్స్ప్లెయిన్ చేశాడు ఇది ఇది అని ఫస్ట్ సెషన్ ఆన్సిస్టర్ థెరపీ అయిన తర్వాత మా అబ్బాయి నాకు కాల్ చేసి ఒక 2 డేస్ తర్వాత నేను సార్ మాట్లాడాడని తెలుసు ఎందుకంటే 1-to-1 సెషన్ ఉంటుంది దానికి ఏం మాట్లాడా నన్ను జాయిన్ అవ్వను తనతో పాటుగా బాబుతో పాటుగా నేను అన్న అలా కాదు నీ పర్సనల్ నువ్వు షేర్ చేసుకో వాట్ ఎవర్ అమ్మ నాకేం పర్సనల్ లేదు కదా నేను నీకు అన్నీ చెప్తాను కదా అంటే నేను ఓకే తర్వాత నువ్వు నాకు చెప్పినా నేను రికార్డింగ్ ఇచ్చినా నేను వింటాను కానీ నీ స్టెప్ నువ్వే తీసుకోవాలి అని చెప్పాను అది జాయిన్ అయిన తర్వాత వాడు సెషన్ అయిన తర్వాత బాగా అయింది అది ఇది మాట్లాడాడు ఒక 1-1.5 డేస్ నాకు కాల్ లేదు ఓకే నేను అమ్మ నేను కొంచెం ఐ వాంట్ మై టైమ్ అని అన్నాడు ఓకే బట్ అది టేక్ యువర్ టైమ్ అన్నాడు 2 డేస్ తర్వాత కాల్ చేసి అమ్మ నేను ఎంఎస్ జాయిన్ అయ్యామని డిసైడ్ అయ్యాను నాకు సార్తో మాట్లాడిన తర్వాత నాకు అనిపించింది ఐ వాంట్ షిఫ్ట్ మై డెసిషన్ అది అంటే ఒక మదర్ లాగా నేను వాడిని చేయొద్దు అని నేను అనలేను ఎందుకంటే వాడికి అది ఇష్టం ఉండింది కోర్స్ ఓకే ఇష్టం లేని ఇప్పుడు నేను అదే అన్నాను ఇప్పుడు నాకు ఎవరైనా మెడిటేషన్స్ కానీ టీచర్ క్లాసెస్ కానీ అవాయిడ్ చెయ్యు అని అంటే ఎంత ఫీల్ అవుతారో నాకు తెలుసు ఓకే బట్ నేను అలా ఫోర్స్ చేయను బట్ ఏంటి అని అంటే హైయెస్ట్ గుడ్ లేకపోతే క్యూ ఫిల్ చేయను దానికి ఆన్సెస్టర్ హీలింగ్ ఫస్ట్ థెరపీ తర్వాత మా బాబు తీసుకున్న ఫస్ట్ డెసిషన్ అది అమ్మ నేను వెళ్తాను నేను వెళ్ళి 2 సార్ అన్నారు దేవిశ్రీ ఎగ్జాంపుల్ చెప్పాడు సో నాకు కరెక్ట్ అనిపించింది నేను ఎందుకు మొండి చేస్తున్నా ఇట్లా అని దెన్ ఐ విల్ డూ నన్ను ఓకే నీవు అంటే దానికి ఏమేమి కావాలని వాళ్ళతో మాట్లాడు వాళ్ళతో మాట్లాడి వెళ్ళి అంటే లేదమ్మా నేను ఆల్రెడీ మాట్లాడేశాను మాట్లాడేసి నేను మొత్తం డీటెయిల్స్ తీసుకొని నేను మీకు కాల్ చేస్తాను ఇంకా అంతకంటే మనకి ఏం కావాలి మ్యామ్ కదా సో ఎక్కడ నుంచి ఏమంటారు అది అంటారు కదా మన ఇండియాలో
ఏ దేవుడికి ఏ రాయికి మొక్కితే ఏం రిజల్ట్ వస్తాయో మనకు తెలియదు అని. సారు ప్రతి సెషన్ లో ప్రతి థెరపీలో ఒక కొత్త యాంగిల్ ని కొత్త డైమెన్షన్ ని మనకు మన మీద మనం ఎక్స్ప్లోర్ చేయడానికి ఇస్తారు. ఇది ఇది కోర్సా మ్యామ్, ఆన్సెస్టర్ హీలింగ్ కోర్సా లేకపోతే లైవ్ సహజర్కి వెళ్ళాలా? నో మ్యామ్, అది కోర్స్. అసలు అది దాని తర్వాత అంటే మనకు అంటారు కదా ఇప్పుడు అంటారు మనకి దోషాలు ఉన్నాయి అని. ఓకే, ఈ దోషాలు ఉన్నాయి అంటారు. కొందరికేమో పితృదోషాలు, కొందరికేమో కుజ దోషం ఉంది, లేదంటే కొందరికి పుత్ర సంతానం ఉంది అంటే ఆ దోషం ఉంది అంటారు కదా సార్. అవన్నీ దాంట్లో ఆ కోర్స్ లో మనకు మొత్తం మన చిట్టా పద్ధతి మొత్తం మనకి ఇచ్చేస్తారు సార్. అంటే కంప్లీట్ మన దీని ప్రకారం ఇప్పుడు మనకి ఆస్ట్రో మెడిసిన్స్ ఎట్లా అయితే మనకి 3 మంత్స్ మనము మనది ఇంకా డయాగ్నోస్ అవ్వదు, బ్యాలెన్స్ ఉంటుందో దానికి ఎలా సాల్ట్ కలిపి అది మెడిసిన్ తయారు చేస్తారో అట్ ది సేమ్ థింగ్ ఆన్సెస్టర్ హీలింగ్ లో ఏంటంటే సార్ కంప్లీట్ గా మనకి మొత్తము మనకి ఇస్తారనమాట. మనతో 1-to-1 సెషన్ తీసుకొని మనకు ఏ ప్రాబ్లం ఉంది, పాస్ట్ లో ఏమైంది. ఓకే, ఒక ఇప్పుడు మీరు అబ్జర్వ్ చేస్తే మ్యామ్ మనకు అయ్యిందే, మన మదర్కి అయ్యిందో ఫాదర్కి అయ్యిందో మేబీ ఒకరికి రిపీట్ అవుతుంది. ఓకే, దాన్ని చాలా బాగా ఎక్స్ప్లెయిన్ చేశారు. నేను మా హస్బెండ్ కూడా నేను అదే చెప్పాను అనమాట, టాటన్ టాటా గురించి, తర్వాత సారు అంబానీ గురించి చెప్పినప్పుడు నాకు నిజంగా అనిపించింది అసలు ఇది ఎంత పెద్ద డీప్ డెప్త్ లెవెల్లో కదా ఇది. అంటే ఒకరు ఎందుకు సక్సెస్ అవుతారు, ఒక మదర్ అంటే ఊంబ్ లో పుట్టిన పిల్లలు ఒకరు ఎందుకు డౌన్ అవుతారు అనేది చాలా క్లియర్ గా చెప్పాడు సార్. ఓకే, అది కూడా దానికి పర్సనల్ 2 సెషన్స్ ఉంటాయి మ్యామ్ ఆన్లైన్. దాంట్లో మనం ఏమేమి ప్రాక్టీస్ చేయాలా ఏంటి అని అన్నది మేబీ మళ్ళీ అక్టోబర్ మన పితృపక్షాలు అప్పుడు మళ్ళీ సార్, అంటే మీరు ఇప్పుడు కూడా జాయిన్ అవ్వచ్చు, దాన్ని ఆన్లైన్ లో కూడా జాయిన్ అవ్వచ్చు, జాయిన్ అయ్యి దాన్ని మీరు ఫాలో అవ్వచ్చు. చాలా బాగా అంటే పితృదోషం కానీ ఏ దోషాలైనా కానీ దాంట్లో ఎలా క్లీన్ చేసుకోవచ్చు. అయితే మా తాతయ్య గారు నాకు రీసెంట్ తెలిసిందా, మా తాతయ్య గారు చాలా ప్రాపర్టీ ఉంది, అయితే ఆయన చనిపోయినప్పుడు మాత్రం తను కూర్చోబెట్టి దహనం చేయదు, కూర్చోబెట్టి భూమిలో పూడ్చమన్నారంట. అయితే వీళ్ళు పాత పద్ధతి మన వాళ్ళు తెలుసు కదా పట్టుకున్నానికి 3 కుందేళ్ళు అని, వాళ్ళు ఏం చేశారు ఆయన ఏదో చెప్పాడులే అని చెప్పేసి ఒకవేళ మీరు అలా చేయకపోతే చింపేని విస్తరాకు అవుతారు అని చెప్పాడంట. సో ఇది చేయలేదు అలా, సో ఆయనని కాల్ చేశారు. సో ఇప్పుడు మాకు అదే పరిస్థితి మ్యామ్, ఆయన ప్రాపర్టీ ఎన్ని కోట్లు ఉంది మేము ఎవరం అనుభవించలేక సింపరిస్తురాకలాగా ఎవరికి ఎవరు యునైటెడ్ లేక ఎవరికి ఎవరు కేర్ తీసుకోక. ఇప్పుడు నేను ఇద్దరు పిల్లల గురించి మాట్లాడు కదా, మా మేనత్త మేము మా ఇద్దరు చనిపోయి ఆ పిల్లలు 40-41 పెళ్లి కూడా కాలేదు వాళ్ళకి ఇంకా. సో ఈ విధంగా మా మొత్తం మా వంశం అంతా సఫర్ అవుతున్నారు మ్యామ్. అంటే ఇప్పుడు మీరు ఇది షేర్ చేశారు కాబట్టి నేను ఒకటి మీకు సజెస్ట్ చేస్తాను మ్యామ్, మీరు పర్మిషన్ ఇస్తే. ఓకే, ఏంటి అని అంటే మీరు ఆన్సెస్టర్ హీలింగ్ మీరు అంటే దానికి నాకు తెలిసి లెవెల్ 2 అనుకుంటాను క్వాలిఫికేషన్. జాయిన్ అయితే సరిపోతుందా లేకపోతే మా 30 మంది ఉన్నాం? ఓకే, అంటే ఫస్ట్ మీరు దానికి క్వాలిఫికేషన్ మ్యామ్ లెవెల్ 2 రావాలి. ఓకే, లెవెల్ 2 కి ఇప్పుడు మీరు పెడతారు కదా పోస్టింగ్స్, పెట్టిన తర్వాత మీరు లెవెల్ 2 కి ప్రమోట్ అవుతారు కదా. లెవెల్ 2 ప్రమోట్ అయిన తర్వాత మీరు అది ఆన్సెస్టర్ థెరపీకి మీరు ఎలిజిబుల్ అన్నమాట. ఓకే, సో ఈ నెక్స్ట్ నాకు తెలిసి ఒకసారి ఇప్పుడే చేశారు బిఫోర్ పితృపక్షాస్ వి హ్యావ్ ఆన్సెస్టర్ హీలింగ్ కోర్స్ 2023. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. చూడండి జగనే లక్కీ ఈ రోజు. ఎస్ మ్యామ్, మీరు అంటారా మీరు ఎప్పుడో ఇచ్చేసిన ఇది మీ స్ట్రాంగ్ విల్. సార్ వింటున్నాడు, విక్రమ్ సార్ వింటున్నాడు, వెంకట్ సార్ ఇప్పటిదాకా విన్నారు, శశికళ మేడం కూడా ఉంది, సో ఇంతమంది వింటున్నారు. ఇప్పుడు సార్ పెట్టడం కూడా నా అదృష్టం మ్యామ్, నిజంగా సెకండ్ లెవెల్ కి వచ్చేసి ఆన్సర్ హీలింగ్ చేసుకుంటాను ఇమిడియట్ గా. అంటే యా, ఇప్పుడు చూడండి మ్యామ్, ఇప్పుడు 31 మెంబర్స్, ఐఎమ్ నాట్ సేయింగ్ ఆ ఆస్తి గురించి మీరు ఇది జాయిన్ అవ్వండి అని. ఏంటంటే ఇప్పుడు మనం ఇప్పుడు ఏదైతే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మనకు వచ్చే హెల్త్ ఇష్యూస్ కానీ లేకపోతే నేను ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నా లైఫ్ తీసుకుంటాను,
ఇప్పుడు నేను సఫర్ అయింది, నా బాబు సఫర్ అవ్వదు. ఎందుకనంటే ఇంపాక్ట్ ఉంటది. ఓకే, కాబట్టి నేను అప్పుడు నేను మా బాబు ఇద్దరం చేశాను. వాడు అన్నాడు, మమ్మీ నేను చేయగలుగుతానా, నేను టైం ఇవ్వగలుగుతానా, నీకు తెలుసు కదా అని. అన్న జస్ట్ ఏంటంటే జస్ట్ జాయిన్ అవ్వు అంతే. ఓకే, జాయిన్ అవ్వు, తర్వాత చూసుకుందాం ఏమవుతుందో. అంతే, లెవెల్ టూకి వచ్చిన తర్వాత కొంచెం ప్రాక్టీస్ అన్నది కొంచెం ఒక మంచి ఏమంటారు గ్రౌండింగ్ లెవెల్ మంచిగా అయిపోతుంది. పిల్లర్స్ అన్ని ఏర్పడ్డట్టే, పిల్లర్స్ బాల్స్ ఏర్పడ్డట్టే సెకండ్ లెవెల్ కి వచ్చామంటాము. క్యూరింగ్ అయిపోతుంది, వాల్స్ అన్ని అయిపోతాయి, ఒక స్ట్రక్చర్ వచ్చేస్తుంది బాడీకి. ఓకే, సో అన్నాను అనమాట లెవెల్ వచ్చావు కదా, దాంట్లో ఏముంది. ఓకే, టైం కొంచెం అటు ఇటు అయినా ఫాలో అవ్వచ్చు. దానికి ఏమి రిస్ట్రిక్షన్స్? ఫస్ట్ ఆఫ్ ఆల్ ఏంటంటే పర్సెప్షన్ హీలింగ్ లో ఉన్న ద వెరీ మోస్ట్ ఇంపార్టెంట్ థింగ్ ఏంటంటే దీనికి కంపల్సరీగా స్నానం చేసే చేయాలా అని లేదు. ఒక టైమింగ్, ఈ టైంలోనే అది. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇప్పుడు మెడిటేషన్ చేయాలనుకోండి, మెడిటేషన్ అందరు ఏం చెప్తారు, బ్రహ్మముహూర్తంలో చేయండి లేదా నైట్ చేయండి, ఎక్కువ మటుకు బ్రహ్మముహూర్తం అని చెప్తారు. సో అలాంటి ఎలాంటి రిస్ట్రిక్షన్స్ లేవు. ఇప్పుడు లేడీస్ కి ప్యూబర్టీ టైంలో అంటారు నిఖచ్చితంగా చేసుకోవచ్చు. ఓకే, ఇంట్లో ఎవరన్నా ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇప్పుడు నేను చేయలేను, నేను ఎవరికన్నా హెల్ప్ కోసం హాస్పిటల్ వెళ్ళాను లేదా ట్రావెల్ చేస్తున్నా, ఎనీవేర్ ఎనీ టైం అన్నట్టుగా ఎక్కడైనా చేసుకోవచ్చు ఆ మెథడ్స్ ని. దానికి ఒక 1% ఒకటే ఒక కండిషన్ అప్లై ఏంటంటే స్మైల్ ఉండాలి మన ఫేస్ పైన, అంతే. అంతకు మించి ఇంకొక ఏమంటారు పెడతారు కదా కండిషన్స్ అప్లై అండ్ స్టార్. సో అదొక్కటి తప్ప ఇంకా వేరేవి ఏమీ లేవు. ఎక్కడ ఛాన్స్ దొరికితే అక్కడ క్యూ ఫిల్ చేయడమే మ్యామ్. నేనైతే ట్రావెల్ చేస్తున్నా, 1 hour టైం ఉంది, ఏం చేస్తుంది క్యూ ఫిల్ చేద్దాం, సరే వీడియో ఇద్దాం ఇప్పుడు, కాకపోతే నోట్ చేసుకోవడానికి టైం ఉండదు, ఛాన్స్ ఉండదు. ఇంకా ట్రావెల్స్ లో అదొకటి అట్లీస్ట్ విని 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 అన్న మన సబ్ కాన్షియస్ మైండ్ లో పెట్టేసుకోవాలి అన్న ఎక్కువ తపన ఎక్కువ అయిపోయింది నాకు. ఎస్ ఎస్ మ్యామ్, అబ్సల్యూట్లీ యు ఆర్ అబ్సల్యూట్లీ రైట్. నేను మా అంటే మొన్న రీసెంట్ గా ఎందుకు చెప్తున్నానంటే మూవీ గురించి, మూవీని ఐఎమ్ నాట్ ప్రమోటింగ్ మూవీ, యశోద మూవీ చూసాను. ఐ డోంట్ నో ఎంత మంది చూసారో. ఐ వాజ్ జస్ట్ వండర్ ఫీటస్ తోనా క్రీమ్స్ చేస్తున్నారు, ఫీటస్ తోనా ఇంజెక్షన్స్ ఇస్తున్నారు యాంటీ ఏజింగ్ కి అంటే ఇది అసలు నాకు గూస్ బంప్స్ వచ్చేసాయి ఆ మూవీ చూస్తున్నాను. అంటే అసలు ఎక్కడ పోతుంది అంటే డబ్బు యొక్క దానికోసము ఎవరైనా సరే ఏ లెవెల్ కన్నా దిగజారిపోయి ఎంతైనా చేయగలగడానికి అయిపోయింది కదా ఈ కలియుగం. ఓకే, వి డోంట్ నో ఎవరు ఎక్కడి నుంచి మనకు తీసుకెళ్తారు, ఎవరు మనల్ని హామ్ చేయడానికి వస్తున్నారో, ఎవరు మన. ఒక విషయం చెప్పనా మ్యామ్, నేను ఒక విషయం చెప్పనా, నేను ఈ మూవీస్ కానీ ఇటువంటి ఏదైనా నెగిటివ్ చూసినా ఆ మూమెంట్ కి వదిలేస్తా, ఐ డోంట్ క్యారీ ఫార్వర్డ్ చేయను. ఇప్పుడు అంతెందుకు గౌరవ్ సార్ ఒకసారి షేర్ చేస్తారు ఏది అది కలర్ ఫోటో, ఎగ్జాక్ట్ గా నేను కూడా అలాగే ఫీల్ అయ్యా ఆ ఆవు గురించి వాడు చేసినప్పుడు. నేను సార్ తో తర్వాత కూడా నేను చెప్పా గౌరవ్ సార్ తో ఎగ్జాక్ట్ గా, సార్ నేను కూడా అలాగే ఫీల్ అయ్యా. నేను మీ నమ్మరు, నేను ఏడ్చేసేదాన్ని లిటరల్ గా. మా పిల్లలు ఏంటంటే ఎక్కిరిచ్చేవాళ్ళు, ఒక కంట్లో గంగా ఒక కంట్లో యమునా వస్తుంది నీకు అని. చిన్నప్పటి నుంచి కూడా నాకు ఆ తొందరగా టీయర్స్ వచ్చేస్తాయి. బట్ నా నేను ఏం ఆలోచించానంటే ఐఎమ్ నాట్ క్యారింగ్ దట్ ఏమంటారు అయ్యో ఇలా అయ్యింది అని కాదు. అంటే ప్రపంచం ఎలా ఉంది అనేది మనకి అవేర్ లేదు కదా. నాకు ఇప్పుడు కాస్మెటిక్స్ లో సార్ ఎప్పుడు అంటారు హయ్యెస్ట్ బిజినెస్ ఏంటి వరల్డ్ లో అంటే కాస్మెటిక్స్, బికాస్ నేను ఆ ఫీల్డ్ లో ఉన్నాను కాబట్టి. ఇప్పుడు ఇది కాకపోతే ఇది చూడండి, ఇప్పుడు స్కిన్ గురించి, స్కిన్ టైట్నింగ్ కానీ స్కిన్ వైట్నింగ్ కానీ, ఓకే ఇది చేయడానికి మనకు ఏమంటారు ఏవైతే ప్రోడక్ట్స్ ఉంటాయో అవి ల్యాక్స్లలో ఉంటాయి. కానీ అవి ఎంత హామ్ ఉంటాయి, ఏమవుతాయి అన్నది మనకు తెలియదు. ఓకే, సో నాకు అదే అనిపించింది. సాక్రెడ్ మెడిసిన్ లో కూడా సార్ అదే షేర్ చేశారు, కొన్ని నిజాలు కొన్ని డెప్త్ వెళ్తూ ఉంటే మనకి తెలుస్తుంది అసలు ఏమవుతుంది ఎలా అవుతుంది అన్నది. ఓకే,
ఓకే సో ఇక్కడికి మనము ఇవాల్టిది వైండ్ అప్ చేద్దామా మ్యామ్ మళ్ళీ నెక్స్ట్ వీక్ పెట్టుకుందాము అవర్స్ అయిందా మ్యామ్ నేను స్టార్ట్ చేసి ఎస్ మ్యామ్ 45 ఎస్ కానీ మంచి నాలెడ్జ్ గెయిన్ మ్యామ్ అంటే మమ్మల్ని ఏదో నేర్చుకున్నామా పెట్టామా దూరం అన్నట్టు కాకుండా 24 ఇలా మీరు పెట్టుంటే ఇంటరాక్షన్ అవుతుంటే ఒకదొక ఫీలింగ్స్ వాళ్ళ ఎక్స్పీరియన్స్ తెలుస్తుంటే మంచి అనిపిస్తుంది పెడుతుండీ వీక్లీ వన్స్ ఒకటి పెడుతుండీ మనకు అర్థమవుతుంది సార్ అదే ప్లాన్ చేశారు ఎవ్రీ వీక్ మనం సెషన్ పెట్టుకుందాము సో దట్ ఇప్పుడు కొంచెం మనం పడుకున్నాం నిద్ర అవస్థలో ఉన్న వాళ్ళని కూడా లేచి కూర్చుంటాం అలర్ట్గా టెలిగ్రామ్ లో పెట్టకండి మ్యామ్ లింక్ వాట్సాప్ గ్రూప్ లలో కూడా పెట్టండి టెలిగ్రామ్ లో ఓపెన్ చేస్తున్నాం ఓపెన్ చేయట్లేదు నా రిక్వెస్ట్ ఏంటంటే ఏది టెలిగ్రామ్ లో పెట్టినా వాట్సాప్ లో పెట్టండి డెఫినెట్ గా ఇప్పుడు క్యూఫిల్ మెథడ్ గురించి మనం ఏవేవైతే ఫాలో అవుతున్నామో నేను అనుకుంటాను వాటిని అన్నిటినీ ఫాలో అవ్వకుంటూ ఓకే మనము మళ్ళీ నెక్స్ట్ వీక్ ఫ్రైడే నెక్స్ట్ ఫ్రైడే సార్ ఉంది అనుకుంటాను క్లాస్ సో మీకు అది తొందరగా అనౌన్స్ అవుతుంది గ్రూప్ లో ఓకే ఫైనల్ గా నేను ఒకటే చెప్తా మ్యామ్ అంటే అందరికి ఐ వాంట్ టు క్లోజ్ దిస్ ఎస్ సార్ సార్ది ఫ్రైడే ఉంది మ్యామ్ మళ్ళీ మనది కాన్షియస్ గ్యాదరింగ్ది సండే ఉంటుంది సేమ్ టైం ఎస్ సార్ ఓకే బుద్ధా కోట్ ఏంటంటే నేను దీంతో క్లోజ్ చేస్తాను బుద్ధా కోట్ ఏంటంటే ఎక్స్పీరియన్స్ ద ఎక్స్పీరియన్స్ ఇప్పుడు మనం ఒకటి చేసాము అనుకోండి దాన్ని ఎక్స్పీరియన్స్ అవుతేనే కదా మనకు అది తెలుస్తుంది ఎక్స్పీరియన్స్ ద ఎక్స్పీరియన్సెస్ ఓకే సో బుద్ధ కోట్ చేస్తారు ప్లస్ ఓషో ఏమంటారంటే అవేర్నెస్ ఈజ్ ద లైట్ ఆఫ్ విచ్ షోస్ అవేర్నెస్ ఈజ్ ఎ లైట్ విచ్ షోస్ వాట్ ఈజ్ రైట్ ఓకే అవేర్నెస్ ఈజ్ ఎ లైట్ ఓకే విచ్ షోస్ వాట్ ఈజ్ రైట్ మనకు ఆ అవేర్నెస్ మనం పెంచుకోవడం వల్ల మనం లైఫ్ లో మనకి ఏది మంచిది ఓకే ఏది మనకు హైయెస్ట్ గుడ్ వైపు తీసుకెళ్తుంది ఓకే మన కాన్షియస్ ని మనం ఎలా డెవలప్ చేసుకోవాలి అన్నది ఈ యొక్క కాన్షియస్ గ్యాదరింగ్ యొక్క మోటివ్ మ్యామ్ అండ్ థ్యాంక్స్ టు ఎవ్రీ వన్ థ్యాంక్స్ టు కార్తిక్ సార్ అండ్ డివైన్ ఓకే అందరికీ నా అంటే మీరు ఇంత బాగా నేను కొంచెం ఉండింది భయ లోపల మనసులో ఎక్కడో ఒకటి ఉండింది ఇంటరాక్ట్ అవుతారా అవ్వరా ఎందుకంటే సార్ ఫేస్ వేరేనా ఇది వేరే కదా సో ఐ రియల్లీ థ్యాంక్స్ టు ఎవ్రీ వన్ ఎందుకంటే మనం ఇక్కడ కాన్షియస్ గ్యాదరింగ్ లో ఇది అవుతున్నాం ఏంటి అంటే వీఆర్ నాట్ వీ కేమ్ టు ఆర్టిఫిషియల్ ఫ్లవర్స్ టు లైవ్లీ ఫ్లవర్స్ రైట్ మనకి సార్ అది చాలా లైవ్లీగా మనకు అంటే లైవ్గా మనకు ఎక్స్పీరియన్స్ చేపిస్తారు సో మనం కూడా అలా లైవ్లీనెస్ ని పెట్టుకొని మనం అందరం మీరందరూ ఇలా షేర్ చేసుకున్నందుకు ఐఎమ్ రియల్లీ థ్యాంక్స్ టు యూ అండ్ థ్యాంక్స్ టు ఎవ్రీ వన్ లాస్ట్ అండ్ ఫైనల్ సార్ ఒక కారణ జన్ముడు అనిపిస్తుంది నాకు మన లాంటి వాళ్ళకి అసలు ఎటు పోవాలి ఏ గురువు నమ్మాలి ఏ గురువు నమ్మదు ఏ ప్రాసెస్ నమ్మాలి ఏ ప్రాసెస్ నమ్మాలి అన్న దగ్గర నుంచి మనం కరెక్ట్ ప్రాసెస్ కి లింక్ అయిపోయాం ఎస్ మ్యామ్ అంటే సార్ అది ఒప్పుకోరు కానీ ఒప్పుకోకపోయినా అనుకుంటాము సో యుగ పురుషుడు అంటారు కదా సో రియల్లీ ఇది అందరికి స్ప్రెడ్ అయ్యిందో కావాల్సిన గురువు ఎస్ ఈ ఏమంటారు ఇంత ఫాస్ట్ సొసైటీకి ఫాస్ట్ జనరేషన్స్ కి కరెక్ట్ గురువు మనకు అసలు నాకు ఏం నేను ఎక్స్ప్రెస్ చేయలేకపోతున్నాను అసలు కానీ నాకు వర్డ్ దొరకట్లేదు ఎనీవే థ్యాంక్స్ టు కార్తిక్ సార్ అండ్ థ్యాంక్స్ టు ఆశాప్రియ మ్యామ్ థ్యాంక్ యూ వెరీ మచ్ థ్యాంక్ యూ సో మచ్ మీరందరూ పార్టిసిపేట్ అయినందుకు ఇంత మంచిగా అయింది మ్యామ్ లేకపోతే ఇంకా నెక్స్ట్ టైం నుంచి అంటే ఇఫ్ పాసిబుల్ అంటే మనకు ఇది ఉంటే కెమెరాస్ ఆన్ చేసుకుందాం కొంచెం నాకు తెలియదు కదా ఉందని అందుకే నెక్స్ట్ టైం డెఫినెట్లీ అందరం కనిపిస్తాం స్క్రీన్ మీద థ్యాంక్ యూ సార్ థ్యాంక్ యూ ఎవ్రీవన్ మేడం వెరీ వండర్ఫుల్ సెషన్
सुपर एंड नेचुरल. थैंक यू सो मच. थैंक यू मैम. थैंक यू मैम. मुझे भी बहुत ही इंस्पिरेशन मिला है एंड बहुत ही इनपुट्स मिला है. थैंक्स टू एवरीवन. थैंक्स टू कार्तिक सर. थैंक्स टू डिवाइन. थैंक यू वेरी मच मैम. थैंक यू मैम. सो नेक्स्ट वीक फ्राइडे शारदे ఉంది మ్యామ్. ఆ తర్వాత నెక్స్ట్ సండే వచ్చేసి మళ్ళీ సేమ్ ఇదే టైం కి మళ్ళీ ఒక సెషన్ ఉంటుంది. థ్యాంక్ యూ మేడం. థ్యాంక్ యూ మ్యామ్. థ్యాంక్ యూ. ఓకే సార్. థ్యాంక్ యూ.